โตไงตุยวันต้อยปอยซาตานาโตมีปีแต่ยุบนาปันติงไว้เลนโกดินตาตาลายเชียงโทอังสิมเดียเก้นโซลายตัวกังสิมเดียตาตาสังกำดุนอิตานูอินอามันเละมาห้ามตัวอังสิมเดียโอเคน่าเรดีโวลายเชียงโทสิมว่าไงลาเตละปีแต่โกลสอมทุมเลทุมอเมงสอมเลนี่โอเคลายเชียงโทสิมว่าเลยละปีแต่โกลสอมทุมเลทุมอเมงสอมเลนี่ตัวป้าเป็นปัสเซียนาอันนี้มีนำอามาอินอามาโกลูดิงาอัตเตลมีแต่ทุพังงาฮี Psalm 33 verse 12 Blessed is the nation whose God is the Lord, the people he chose for his inheritance. โอเคลุงดาเบเลตัวเลตุเลหุ่นแต่กิปันโตไปตะเดียตุเลเสียจามุงหุ่นแต่อาดิงเสียจามุงไปเดียตัวเจเลเพเสวสิเตดองทุมังสะเดียตัวจอตัดจิงเลหุ่นเป็นสเกจูลบูเลตินได้มาดิไปโตไปดีมีปีแต่แฮปีนาโตน่วมแต่ไงไว้เลยอีเวฟีนี่ลุงซิมซงเงินเชลวาวิเลนคิดอากิเฮียนเงินว่างอีนาเลเฮปีนาโตกิดิมกังเบียวโตบาบเซียนตูนี่เลซอมนี่เลกุงายที่วันโตยตำบังอินโตบาคอมปีเตนามันตุนีนิงานีอากิปันตุนีนิปีนิดงเชียงะจันหุนเตสุนหุนเตนวมตันไอโซปินทุเสียละเสียอมโลอินไอโซปินฮีมันกันลุงอดัมฮีตุนีอินโตปากัจัดดิ้งโตปาสองซิสเต็มเตไอซงอินกะโอเตวฮีซงกันลุงซิมเตฮีซงอินอเวปินโตปานังมาตกินายโซนังสตาอินข้าเสียงเทวปัสเซียนเกาเตไอมาไกอิเลนนวางเล็นาโตเตาปาเกาเตไออมปีเลนนังมามินทันนาดิ้งเละจิลิสานุนตานาไม้ลำหุนาดิ้งอินปีจิงเซมนาเตาปากัลส่วนนาเตเบียปีนาเตสตาอินจีอินใจสู้มิส่งกันนุนตานาคังเกียร์คังเบียเตาปาเสียนออาเมนฮาเลลูยาฮาเลลูยาอิโตปาหอยสาวเมโมลาปีเตทุมงานาสอบาเจจิเลโตปานลูมินไกมัวโตปานฮงเกไม่มันกระทบเกกิจีเอเมนอิลุมนาไปทงสักยาโกยะกวยอิปัสเซียนฮีเอเมนเอเตเบียปัสเซียนฮีฮาเลลูยาตัวมีปัสเซียนขัดไปขุดเป็นนับเป็นเซียดีหังฮาเลลูยาฮาเลลูยาฮาเลลูยาคำไงโตปานให้ดงสังอิโตปาฮีเอเมนตัมปีตุยตัมปีเตกันปีโตปาฮีเอเมนตัวโตปาขัดไปปะก่อยขัดคอมดีอย่างเอเมนเ
些看见大家会都拜阿门哈利路亚都巴多基巴ดังอมโลหีบ้านตุงเลยตุงอามาบังอาเลียนดังอมโลหีอาเมนอามาบังพันยากิโลดังอมโลหีอาเมนพันนักเขนเปียวมาไปดีอย่างอาเมนลายเสียงเท่าบังนั่นจะหูสร้างเทเขนเปียวตัวปาพัตตาจีอาเมนนักยาเดขัดไปนักกิเบลเลนหูนักสร้างเทมาล้อมนักกิจิบกเวอาเมนขัดเป็นนักไฮไฟโบหูนักสร้างเทเป็นนักกิจิเกตโบยูซานาเป็นตัวปาพันนาดีฮีอาเมนฮาเลลูยาฮาเลลูยาว่ามีตัวปาพันคอได้ดีอย่างอาเมน
แต่ไงใช่เป็นเพลงตัวตัวเปล่าลุงจับกองนับไปดิยังฮาเลลูยาฮาเลลูยา โอเคคุณแต่ปีตูไปว่ารวมสาวเวเลยรวมมีโอเคเวปีเลปัสเซนเฮปีนาตุตูแกวเลปัสเซนตุงไอลุงดัมมาไม่วอชิติเตซงเมกาชัสเตมาบังไอโอวอชิเปดไอกิเปปีมวนหุ่นบังจิงเลซาเลยบังเป็นอนุมาดิงาฮิซงเลหุ่นตกิกัลโซนีตาเจเลตุเลหุ่นเป็นอปานิเปกาดิงีมิวสิกทีมเตเลวอชิปทีมเตบีเบปัสเซนทุพายปีเซมตาเฮโอเคkami tunteng iya kami tunteng semua salah tajam oh tu fai iya kami teman jauh iya oke tu ada hun pe je ting pem i hun pen i hun pen tam zo pen ta politina i musa ma bang ya i hun penขัดเบหัดเจียงและทุมตาอีลาฮีทรงทุมจีรานินขัดตาเกลเลยเป็ดหุ่นตั้มปีตังเปดีเจียงและอีหุ่นเซฟเทดิ้งอินทุมตาจีไว้ตุเล่นัมบัดลีนาเนนุเลนนัมบัดลีนาเจียงอามันหิตานัมบัดลีนาปัลเล่สุมปีโซลูตาจอเจียงและไงทุยวันโต้จอยานุปีเตลามนาเลสานูจีตั้มเต็งเป็นทักขัดทุนอังกิจบดีอาตัวจอเจียงและอันเนกเชียดิ้งอินนับบัดงานมาไกทาเตกิยานาทุปปีนาเรเวนทองเลียนคูบและปาสตาเต็งประธานทาปาทุเกนนาจีตัวมีลีตั้มเต็งอังกิจบชัวร์ดิ้งอีอ่ะ First up will be Sumpi Solo, Ngai Tuivantoy Georgia Mom's Dance, and the ceremony for the new president. โอเคตุเล่ตาสุมปีเล่ยอยาเล่สานูตำแต่งอปานบานังถึงโตไปว่าคุณเบนาโตมัวเจใบเล่คุณเบนาโตทับเพียใบมาใกล้ถาที่อับปีนาเต็งไปเท่าเนี่ยเละปาสตาชีบางชีน้ำงานนะก็เต็งมาสังเกตก็เต็งตรงไหนก็เต็งมาใกล้จังหัดก็แบบเขาเชิดจริงๆตัวที่เป็นปาสชีแต่เป็นมาสังเกตมาใกล้ถาที่ข้างขลาหันนี่ไอพี่วันต้อยเจอเสร็จวัดปันนุ่มมันนั่งขัดอยู่ดินุ่มมันคนละปีคนต้องปีนึงวัดเต็งปีนึงตาจิ้มสีบ้านวัดเราปีนึงวัดถึงมันเชียงมินทนำวันนึงกิจเจียมน้ำคนละโอ้กิจเจียมน้ำคนละต้องกิจเจียมมันเชียงสีบางเป็นแบบแล้วก็เป็นมาการเกี่ยวกับเกี่ยวกับมาการจะทุกปีนึงกิจเจียมนี่โอเคฮัลโหลดังกิมเวอร์กอยบางบางแหล่งหนูไม่หรอตัวแบรนด์เปอร์เซ็นต์อีพัดต้นหนาคัดเวน่าให้มอยไงที่วันต่อยแต่นี่หรอนี่ดังอาแบรนด์ก้นเปลี่ยนพันบัวกี่เข็นตาเอ๋อตัวตุ้งเป็นลมมาทุกปีมาเปอร์เซ็นต์มาเบี้ยเป็นอาลุยต้นเงี้ยให้มันทุกปีสายไงก้อยอีน่าอีขัวปอยให้มาบางอีขัวเตยเปอร์เซ็นต์พันนาลามาต่อเปอร์เซ็นต์พันโนมิไงเสียมันที่สีเขียงน้ำเลยน้ำหมอมันยังชุ่มนมมาสักคนไว้ไงก้อยฟังดูลายอาณาสาเกเสียงจินทูนาวบังสานายโลนายสงเตกาเสียวเจีย
มาไม่คุณเป็นนาตัวมัวเจ๊ใบบ้านนังปีตูไปเตาเลยไอ้ที่วันตัวยอยาปันนุพีเตนะเสมาบาดีคุณเป็นนาตัวมัวไว้นะเสมาไม้กุมนี่สุงกิสินตุยางกิพงปันดีกุมนี่สุงต้นทุนกิพงตุนยางกิพงลาที่บ่อยคุณเป็นนาตัวบัวไว้แหละgần thấy liang vai của tua kem pa lung khăm le ta te he nem pa na hi câu tiếng in na hoi ton tung hi hallelujah đâu pa con pa đi vang lian đâu pa pan na sang bên con pia sim lấy la thăng pha la
ngày lẽ nu pi te ben tara na lam je je dei pasal teng bang khat dei teng zo pasal te jong lam the le pe lom wa yo mai lama ai tui von toi tun cha cheng pasal te zo action che vai le nu san nu ko pe na to mo vai le Idam hey. Tuni ngai tui van toi kompi nga la tuni pasienin. Ei mo sakime ja to pa min chana sang pe nga ta he. Tua kang la sak ding jong pen ya. Gam nga ya silien tong po hina in nang na si zo cheng he ya na pe ri chi in to mi I to mi mal khat kim tha la kim che ding in to pan mi mal khat kim than ta mi la to I ho pi che ta he. ngày mà mai ngày tuy vẫn tôi thế pen pasien ấy làm sang lấy ila sa thế pen gam ngày su ro thế mai sa gam ngày la po sim thế mà sa thế ba ấy mà ta sa kia in tu phanga minam ta hi chi to mi ang gen nuam nge ta che number nga na tun acha kang gen pen tom khat correction ang bol bang len
บทเตอังกาตูเลยนี่อ๋อบทเตอังกาตูจอเต้าเชียงแหล่เสียแมงปูอินทัวมานี่ทุพพีนางไปถึงตัวบทเตตมีสเตตุงอังกามาสตาว Okay, let us all welcome the Ngai Tui Vantoi board members, and afterwards we'll have the local CEC speeches. Halo, khai le lung da me le goi. Tu ni le ko bot te lam panina tawon khada iki pi na. Pa mi tawon pen ni ranga ngai ti won toi zo sen ining ei nai lo chi ve yo tu nga inei tha ding hi na. Ta pen bang ei chi le tu ni le som ni le gu pan som ni le giet ki kal kum ni ai sung makai asem ding teng. Namat khan na ngai tui van toi zo as president to mi te le nominating le vice president le secretary le vice secretary makai ring teng ec teng le nominating to mi teng ki chiam naum ding to pen tu kuma atha ki bol hi na to chiang in le to mi zo chen to mi ki chiam na zo chiang in leเสียแมงปุยนะทุพเปียนางเนริงนี่เหรอตัวมีเป็นตัวอินในทาหินะตัวไอ้เละตุนเละอาทานไปโซไวเลนอีประธานปีปะอังกาโตมาสัพพโรเละส่วนเกี่ยมตอนเราเจียงเละvice president Vice President ทางคุณตวงตาเชง Secretary ปานังกับขาย Vice Secretary ปาทางขอส่วนมึงกาตัวปาทางขอส่วนเอาไหมปาทางขอส่วนปาทางขอส่วนของกาโตแทนตัวเจริญ nominate เต็งตูกุมาใกล้ถึงเต็งอามินกวยตั้งขายแกนตะกี้ปันหางกิมขายตัวเจทางกาหมุงแกนตะกี้ปันทางกำมุงและหางกิมขายอาเลนตับตูสาปันคำขั้นมุงมึงกำให้แมงตาวงอุ่นแซ่บเท่ๆได้เหรอฟาวเวปันทางกำขวลสีปันและทางกาบขอลแกนตะกี้ปันมังเส้นมุงมังเส้นมุงหาวเอเลนตาปันทางแอนนังป้าทางแอนนังผมตายป้าทางแอนนังป้าทางแอนนังฮัลโหลดกทาปาดกทาทางแอนนังเอาตรงไหนเราอีดกทาบ้าบินไปดกทาทางแอนนังและอีหุ่นอาเซียนเทๆดิ้งอินอมเต็งโตอากิปันโซไวเลนตุนเล็บอามาซาอินเล็บตัวมตัดดินเล็บอีประธานปาร์กิเจียมนางหิดิ้งเย่
Pita to. O teng tanong mo ya. Eso kim tan dito. Tuan ni le som ni le gu panin som ni le ge ki kal sung kum ni sung ngai tu van toi zu es e bu pi amak e makai ding tenga pa son kim hi ya ning kuma asem sa tu kumin zong me ma to anga to so hi vai cheng in le achai gan ma bangin tu ni le tamik ama sep sung kum ni hun sung in mi pi te mai le i be pasen mai ya ki chiam na keima board committee panin panang len khowin president pa ki chiam na kapie hi ta le tun le keima na kangsim masadinga kasim bang makachi bang bangin president pain ei zui dinga ang ki chiam dinga hi namar khan na tu ni le som ni le gu pan tu ni le som ni le giet dong ngai ti von toi zu es president ding in mi pi in mon na to ne tel ma bang un keima son kim pada pan chai angai so so soem aban gen tawalin Mic 3 please. Check. Check. Okay, pan thak ya bai sorry ma mai ke pan na bai tul ni le som ni le gu pan tul ni le som ni le giet dong Tu ni le som ni le gu pan, tu ni le som ni le giet dong. ngai ti van toi zu as president ding in Ngai tri van toi zu as president ding in. mi pi in mon na to nei tel ma bangun Mi pin mon na to nei tel ma bangun. keima Keima son kim suan kim in in. ngai ti van toi zu as Ngai tri van toi zu as ki pol na le ki pol na le mi pi a ding in mi pi a ding in. kalung sim Kalung sim kathatang ka chatang kanesa kanesa silowin silowin cita tain cita tain kasem ding hi kasem ding hi. ki chiam na ni na ngai ti van toi zu as le Ngai tri van toi zu as le gam le ya gam le gam le le mina ma ding in mina ma ding in. mi pi tunga Mi pi tunga gup tuom pai tuom gup tuom pai tuom kanei si ding hi kanai si ding hi. ki chiam na namat thum na ngai tu van toi zu as Ngai tri van toi zu as makai teng le makai ting le mi pi tu kim na mi pi thu kim na om lowin om lowin bang ma bang ma kason sep si ding hi kason sip si ding hi. nakichiam na bangin to pan na baban wan noi angol zo pi ta heo toa le tun le tenga isi angom thei teng ya akim lo teng pen no chang chi tam ai vai na lo se tenga no tengin teng zong ei zuin len mi pi tunga kichiam na khat nei vai yo toa le tun kenang han ma sading ina CFO dong ki sam di veo hả sam lo ơi ok toa le toa te tenga makai angom tha te angom makai tha angom thei tengin zong mi pi mai le pasin mai ya imi te mai ya igam le imi pi ading in ki chiam na nang pi na ding on kang thu ma sau hi toa le tun kenang chiwang len happy na to na ve pin ei zui wo yo okay mai ngai ti van toi zu se makai teng ki chiam na yo ki chiam na number khat ngai ti van toi zu se mi pi in mon na lien pi to nei tel na u dung zoin sep na bol na van noya lop ta le cita tain ma kapang ding he ki chiam na ani na
ngày tuy vẫn tôi dù e sẽ lệ gầm lệ lấy khô lệ túi mi pi khăn tồn là đi nghìn cả lông sim cả pil na cả thắt tăng cả nei sa cả hun nei sun te ít xin lovin chỉ tạ tay na semin mà cả bằng đi hè cái chiêm na nắm bắt thùng na ngày tuy vẫn tôi dù e sẽ cái bỏ na khăn tổ xem là điếng mình pi chín tổ xem là điếng cái pum cắt xem là điếng mi pi to khut cái lẹ nín khut khát tỏi khe khát khai bangin ma kapang ding he makai teng nakichiam nau omma bangin pasien mai le mi pi maya na hoi ten sem taun len na sem na nagam tan na van noya ibe pasien in ma van dau pe na ang pe ta he ta mi pi ten khut bang mai le tami kichiam na pen tu be a ki genjio to amai ding hilowa mei tu ki kung ye ding a aki fang ye ding hi chi jang mi kunga mi pi tunga ang thei sau nge yo toai le ke hun tua chiang amani vai na umeng a i mai kai teng thu pha pe ring in se meng pu ang ka to to le lung da me le tana nasak pi pasta teng yong pe lo chini ya happy na to lo teng na yang dik lo chini no American de President Pabe cái cầm chiêm sa in e a pet ave pia cầm chiêm kinh này moi a khâu pe ma hay là pasien cầm mơ kadang sim san wa min John agolgu ameng som ni legena to cheng in ama te in pasien na ka sap the na dingun bang bowling ka hiu a he a chiu hi Jesu in ama te kunga ama in ang sol pa nau pen pasien na sep a hi chin adong hi chin nam na về pin pasien chít chết zanin về pin ding siang ta pasien ta te hiya ina sap tu ni a zo ngai tui bon to ya di ai sap ban noi pen pasien na sap nai chia nang san thi dung tu nin zong mi piang te la si zo pasien nang te hi chi zong kang the san mu mi hallelujah ta in tu ai teng nong se ta ga zong yo nghe những cái dòng nghe văn hóa hay là mi pi ta dòng tiếng lên ý à áp nà này chết vài nôm nôm nà chết ban lung sim to ý à in na sep meng hi lo hi amao yo na sep kom ma mo ý à tam mi vai piang po ding i ta yin tu ni ai dei thunget pi na tu pi ma ding hi ki sam ma ding hi chi na anh này ngà ayang ibe pasien a cha chi ma banga ama ta pia inget ding at pi to panwa te pil nang peding tha nang peding ki tu nang peding i nang peding ki pum khan nang peding zu pa jong pil na vision chi te jong iya mu khon na te jong pie ding này na bang le kum ni sung ma teng ap na nei vai be pin vang len ka beu to pa pasien
ตัวป้าตุนินกุมตูนี่แหละซอมนี่ละกุปันกุมตูนี่แหละซอมนี่ละเกียดง USA ไงตุยวันก้อยวันต่อยมาไกดิ้งินมีปีแต่ลุงซิมซุงนังมันไงสุนนานาเปียป้าเปอร์เซ็นตุนินนังไม่เตลฮีมีปีแต่เตลฮีตัวป้ามาไกตึงนังมาไม่เลยมีปีแต่มายะกำเจียมเปียนตัวป้าตัวนี้ตรายตาcố tình dùng cầm chiêm nào tiêu bí trình in tang tu nín bà bê sen ngài tuy vẫn tôi à đi nghìn lắm năng pia năng giật đinh lùng lùng nào tu nín cố tình cả vết phim cái tu tua in rồi xưa mình tao mau tên nó khut xiềng trong sốt cả nào van tung cái bao bà bê sen mi hình nó xem đi siêu lấy tung nó xem đi siêu mi nam na sem di ngasi pasien nang ma na sa hi bai cha amau te nang ma ta te ta ye pa pasien o tunin amau te lung sim sung ma yong nang ma na sem hi chi na telin tuni kam cham na te va no yong nang ma ngup nau nang ma ang mon na to tang tun zo ding na kamal o hi ta yen to pa pasien no min ne pi na kang phat o hi dunia mau teng tunga nawang lian kut ang lar su tao da sa thao siang thong nel su tao pum pi chram nang pie pie o tha nang pie pie o tham loin amau ta sunga ko pilna ko siam na to tuni unu khiani te te nga pilna te yong sang lo tama ma ai ta ye hoi lo na yong sang lo in bang ma ka tel the no lo hun sunga hu pa la siang to nang man ning pie ta yen to mi hu pa la siang to ja amau te mi ma khat che sunga tunin din mun lain o to pa ba se na mau te pum khadin ngai sun na khadin tu na ki pan na sem ton dingin pa ba sen tu ni ko teng ki to in je sho mi ta tu pa ka pieu hi pa ba sen nang mai na sa pa bowling ta hil ta in len amau te lam pa adin munin nang ma ngumin nang ma ku nga thu nge ni to pa bang chinแต่ไม่ไงที่วันแต่มาใกล้เถิดโตพี่จิงสัตว์โลดิ่งจีโตป้าก็ฮิโลจีน่ะนางมาเบอิน่ะอามาแต่ไงสุดน่ะตั้งตุนปีดิ่งในแต่งเตลินนามายาตอนตุงินกินเยี่ยมเขียดินทุงเงินนาตองเตาเดนินโอ้นักกำมัลเสียงโตแต่ชิมินลำปีซงินโอ้โตป้าพัชนางมาเยอะโตไงที่วันคอยต้อยโอ้ตลายตาเตเบจัวเสเบตะลุนแต่ปนิน่ะมาใกล้นาหวังอินงายตุยวันต้อยอมนาก็เลยตุยเวทำโลวินตัวปามุนตัวมกำตัวมาเต้นงอนยงตัวปาเปเซียนปีจินลออินแต่มีกลุ่มนี้สงไอ้บอยสัตย์ไทยดิ้งน้อยกางสัตย์ไทยดิ้งแต่มีเลยตัวอังกิลหาอีดอยมังปัสซาตันแต่มีงายตุยวันต้อยมาใกล้เต้นัสเซบนายตะเลงายตุยวันต้อยเต้สงะอามาเต้ปันตาเย่อามังดิ้งอาแซมดิ้งอากงเทพอดิ้งเต้ไกยุตะเลตัวแต่สงะดอยมังปัสซาตันนี่น่ะเซบโลนันดิ้งอินตัวนี้ก็แต่งกิจตัวน่ะทุกเปียน่ะนักกำมัลเสียงทุกอมบังอินโดยมังปัสสาดันเจสุมิตะแกนจิบุยวางเล่นน้ำมินทนาป้าต่อยน่ะนางมันตั้งตาอินป้าเปเสียนนังมาขาเสียงทวินนางเสมสุตาอินเลนบอลเราตาอินเลนโอ้ตัวป้าเปเสียนกลุ่มนี้สูงไปยังตัวป้านางมานังกิทัวปีละอินเลนอังทัวปีโบลาจินลำดังไตนางมาห้อยน่ะลำดังนางมาพิจินน่ะลำดังเตะโอ้กังไงตุยนเตะเตะตัวป้าเปเซียนนางมาอินตัวป้านาบอลซาเลยตุงอาเซมดิ่งินไงตุยวันตัวตาดิ่งเบลลวินป้าเปเซียนกาดิ่งินจีดิ่งินโอ้ตัวป้าเปเซียนมวนดิ่งินนางมันอามาเตงสังตาอิเลนอามาแต่มาไกลน่ะโซ่เสียงตัวป้าเปเซียนตายตามีปีเตอินนางมาตุงปอนปนาอังเกลุอังไงสุดทูเตตัวป้าเปเซียนกัลคัดกิตัวเดมมาโอ้ตัวป้าเสียนอากิงายกีอิดงายตุยวนต้อยกันวังกีอิดลากิงายนาโตมอลคุบินป้าเสียนกุยตุงินป้าเสียนโอ้ตุงดิงกุมนี่เราตัดเจียงินลุงดำนาเลียนปีเตนังมากุงะโกวินป้าเสียนตะบังมาอินหุนพะเต
nang man aban amana kizom suwa kiap suwa o kalkhan bat kalkhat nang man kalson pi be tham loin alam nang pia hunu khiani ta ta nang man nang sang toy ding lam nang pasien wang lien pasien nang man ama te tunga na khut wang le nang tan chin to pa jesu to happy ngenin na khut siang to sunga ka ve pin ke to in ka nga bu ka bio to pa pasien no amen tu pi ma mai yo ngai tui van toi ki pol na sunga tua pe ni le a tu pi ma pen ma hi pa ya yo ai mi pi ten zo ngai tui van toi tami i si ma kai te support sim te hi na ding mi pi mal khat chit ba sin tu pa pi nge ta he amau te support sim le ngai tui van toi ang chi dam dia amau te thu i zui sim le ngai tui van toi pe ang khan saudi chi to mi ang gen nge to le next year ding in pe le number nga na ane ya pe na local isi te tugen na minute thum ta chiling lenge iyo ang sim ma ta le minute thum ta iyo. Okay, next up will be the local CEC speeches. Local pan CEC ta okay. Hello. Agenda pen men khat lai mal men se sengin. Agenda tampi ki abin kinel ngam lo in. Om za za ki at hin izo man lo te bela ki skip. To ma khat ve hara adem lo te ang ki paper se khat ia to pen present tha to gen 5 minute ki che hina men khat 5 minutes sa tam zo le zo en mai samai len no asia zania present lui to gen para present tha to gen pa ki bang mon ia ki chiam nai ki bol sain ki chiam na sunga ken la na review man lo in kan nei sa khen pe simoin to pen zui lo đi la thelo ia nei sa khen pe zwa gai ti von toi hu ding da ni moin bot ten zong to khi pa dei man ia ei na ne gom mangin bot tel chan ve ve ia nei sa ipil na khen pe siam na khen pe bel a hi ten sing khom na pinนี่ชาแคนเปเป็นคิดจิมสมองแคนเปวิสกันนี่จะเป็นสิลวะมาบางทีจิตตอนนี้แต่ว่านาพิตันลุงนั่นเองอีบอสเตลนัสมาใหม่นะป้าอีบอสปุ้ยเลนตาพันป้าสุนขายเป็นมาทุเรศอังไปดิ้งกิทอยน่ะดำโลอีตอนส่งพอยตอนมันล็อกแอซีสอีซีnominate Ellen Tapanin le balun min pauzong ama to eta asang vai khato boy hi manang pe man lo to zong isi te omia to me Florida le Indianapolis zong house sakat ang ke sharing in Florida zong house sakat ang ke sharing in amal lang the the ya ia tu so July ha sung te te ya house sa le isi report nang bol hi chi tampan happy na le hu na nge nge ia bane chile in nga para tung she pen koi mang van zong no lo zong ki pho zong no lo ki pho zong no lo sang in le na ki sem ton zot zo lo chi vai no te om lo wa ko te zong ding zo lo ko te om lo wa no te ding zo to lo ia to hi manin local EC pen not be mama hi chi ngen no ming toy man ka tu ni ka kiteng dok ta pen nga ti man toy tam pa le tu ne som khat pan som ni la gu dong president na ki hal to yin ke pe president ki telin anaw pang hun apyong le pi khalang omin ke pe angana ia angana president ka sem na tam ni na ding dana zani me ki hiein ki khengai ngai atom na ke ang paw long siwai ang paw long siwai na sep khial tam pi tam ning hinapin mong lai ni manun lungdam ia lungdam siwai na ngai thu van ta ki pon na tom no khat minute khat min ni sung ang ge no ming ngai thu van toy i si khem pe wi theding ya handbook ang ke hom ding to handbook pen zakat to le masaring isi khen pe ia zakat to le masaring pen to zakat pen meeting na kas naw le ang ki phyat len len ding chi to mi ngai ti van toy ki pon na sunga omin house ten na sep ding le isi ten le president in amin kia tang tang en to sunga i sep ding khen pe le i bol ding khen pe ahi manin
อีแฮนด์บุ๊กเป็นจานี่เราอักเหลียวสารคนขนมตาลอีอะถ้ามีแฮนด์เป็นตัวหลายตา CFO ป้าsorry ต่างคุณตุ้งมาเงินลุงซิมตั้มปิ้งไงสุนัยบอกเปียอีอะตัวนี้แหละซ่อมนี่เลยเลยนักกิบสายมันเองตั้มตรงตอนนี้อีกการส่วนเทน่าแหละก็อีมาอักเหลี่ยมโลก็อีมาอักเหนียวเนี่ยนัวจีอมโลดิ้งฮีจีตัวเมียงแกนนมเงี้ยนี่นะงานที่วันต้อยสิเป็นกุนกงคัดมันงานไงสุนไว้นะเกยเป็นอามาอาเขาเด็ดไงสุนเล่นพอมีปีเตเป็นอะไรอะตุยอธิมเลยอปายถึงได้ไงสุนไว้นะอีสีเตเป็นอันนัวลำปันเลยมีปีเตเลยเปรสเซนต์ป้าอัตตายตั้มปีตุ้มเทนอันนัวป้าเอาหัดตาดินไงสุนไว้ตัวนี้เปรสเซนต์ป้าก็ห่อหางไงที่มันต้อยกุนกงเป็นเปโซโลดังเฮมันนี่ตุยเข้าปีตุยหัวปีตัวตัดเชียงเงินตุยเตียงจิมดิ้งเงินอีกุนตัวอังตุ่มเทดิ้งเฮตัวให้มันตัวหุ่นจะอัศมดิ้งเลี้ยนเป็นนี่แหละงานที่มันต้อยมีมันแหละอันนัวอีสีเตนนาตาปีเสพดิ้งจิตตัวมีอีเสพดันกี่บังเฮจิตตัวมีอังเกนนัวมิงมาใครเตะตาวันฮีจีจงอฮีเตะสามหางเงินกุนกงคัดเสร็จขัดมอตขัดไปเจริญเงินเอนจินบัตตาหาทางเงินฮอลปันฮอลซิมสิเลมอตกิบุงเวเวะเพราะมันตุนินงานที่วันต้อยกุนกงเป็นตุยังดิมดิ้งฮีอีกุงกงฟังดิ้งฮีไอเฮียงเงินงานที่วันต้อยมีมาเตนตัวอาทิตย์ไปไปแค่ดิ้งอ่ะอีสิเตนอันวาลัมปันินกุนกงตัวอีกุนกงเดต้าฮอดิน President เตนอามา Co-President Secretary เต Vice President Assistant Secretary Joint Secretary เตนอามาเป็นลักฮีเทจาวน์อีกุนกงล้ำมาณไปเทนกังหันสิมนึงว่ะอันว่าปันินเละอะไรปันินเละตัวอีกุนกงเป็นอีตุยปีปันินกาลมากาเทนดิ้งเงินอีคนเคดิ้งฮีชิตัวมีอังเกนโนมิงตัวไอ้มันเองเพรสเซนขัดินคิดชินนาตั้มปีคิดชินนาเนโลดิ้งฮีคิดชินนาตัวเอียดเลยคิดชินโลมิตั้งนี่สร้างเงินคิดชินโลมิตั้งซามาเองทูตั้มปีมุสลิมจะเวรมันเองเกย์เป็นกังมุสานโนในมุนาเป็นก็เฮียงนักฟังนาตั้มจะดิ้งฮีมันเองมิตั้งเตตัวเอหูเลนบิลตัวเอหูเลนคุณละแกงตัวเอหูเลนตัวนี้อีกุนกวงพี่เป็นตัวอีกาลมาไตตั้มปีไปดิ้งไตตั้มปีไปโซดิ้งฮีมันเองบาขัดสุงเบยังไงสุดเลยอีกุนกวงตุ้มดิ้งแต่มีไงตัวมันต้อยเป็นฮิสรูเชียงขัดเป็นอมดิ้งฮีตัวไอ้มันเองเพรสเซนต์เป็นงำเล่าอินอีเวเป็นอีกุนตรงฮอตไวส์ตัวมันแกนนมิงนี่นะทุกขัดปอบว่าลุงหิมอไปโลนึงทุกขัดปอบว่าลุงหิมอไปตัดเชียงอินอีตัวนากุนกวงเป็นกิโลเทอียหุยเปียงหลังเททุกขัดปอบงดิ้งดิ้งฮีหอยนาหอยโลนาพันนาเชียนนังดิ้งดิ้งตัวหุ่นเชียงอินเลยลุงหิมอไปโลอินนักเรียนนักตุนปีนักกุนกวงตัวอีตุนปีไงที่วันต้อยกุนกวงตัวอีตุนปีมีอมฮีอามาคายสุดมอามาเตลมาอามาคายเตลมาอันนัวอีสีเตลมาอะไรมีปีแดงหุ่นเคดิ้งอินอาใบสันเกี่ยวฮีตัวไอ้มันเองอีกอย่างคิมเลยปามตัวให้ตาอินโฮลซินตันดีฮีจิตตัวเมงเกนต้มน่ะเป็นนะโฮลซินนะแต่ไม่ไงที่วันต้อยกุนกวงอีฮอลนะสาวบีตุนเทนดิ้งอินกินนะทุบีฮีตัวไอ้กินนะเป็นฮีเลยขัดเลยขัดกิเตลเชียมนะมีขัดอมอถึงอิมูสอมเลี้ยนชิงเลยอมอให้ไปตาไอ้ยังเป็นอามาเป็นกิเคลเทลายดิ้งฮีน่าหยังเซมเทลายดิ้งจินอิมูเลยอามาเป็นมีเฮยลายฮีตัวเป็นกินนะไอ้กินดิ้งเป็นฮีเลยมาไกเตอีโลเกลCEC เตEC เตอีบุลเลตินนัวเอ็นเลยเนี่ยเราชินไงที่วันต้อยexecutive ที่ส่งไงที่กิปอนเนี่ยdepartment นี่เอาเหมือนปีนนาลาไม่ฮิส่งเกณฑ์ไว้แต่ฮิส่งอีเทนออีโดนอเตเลยอีคนส่งไอ้วันนึงน่าเซมเตอมฮีอีอ่ะตัวมันกินเสียมันตัวน่าเซมเตอีคนส่งไอ้วันนึงแต่ตัวน่าหอยแต่เซฟเทดิสตัวมันแกนิ่งตัวมันเป็นนะตูนี่แหละซ้อมนี่แหละลีแหละซ้อมนี่แหละกูเกี่ยวในห้องทอนเอาตั้มปีอมจีจงกมัวเกมในมูคาเชลจงเกมมาจงข้ากี้ท้าเก่งงานเราใช่ไหมเอียเกมมาจงท้าเก่งงานเราเว้นตั้มบังมาใกล้ข้ากี้เนี่ยนูชีข้าท้าเก่งงานเราเว้นตัวเป็นก็เขียวน่ะตั้มปีเดียเอียมองมันก็ตู้เงิน push up เอียอามาละมาเตะตันกิสอนตัวเว้นท่าในปีดิ้งนูชีตัวเมียงแกโนมิงเง่พอยวันนั้นนะนิมนาเซมนาบอลนาคิปอลนาสัตว์ปีเป็นฮีเล่ขังโตไปหันขังโตไปเสียดิ้งชีสังเงินstable ดิ้งชีทุบิจอยต
ตัวมันเป็นมิปีแต่ยังไงสุดขัดเป็นแหละอ๋อตั้มป้าเปรสนังเซมเล็กขังโตไว้ตั้มป้าเปรสนังเซมเล็กตัวชีวายจิตยังไงสุดขัดได้เจล่ะตัวสาธุพิจเป็นฮิเลเอกิปอนาเป็นบางสิ่งแต่ละนี่กิบเต็นดำno step by step อีกดำnoขังโตเทียจิตตัวเป็นยังไงสุดที่จะมีพิธีหันถอนนมยังไงอีกบางเนี่ยจะเป็นตั้มใจยังไงสุดเป็นตัวจะยังไงที่วันตัวกิปอนาเข้มตัวเป็นเปรสเนป้าตุ้งแบบยังไงเละเปรสเนป้าอังจำโลนี่อังฮาโลนี่ยังไงที่วันตัวปวายตายตัวมันยังไงที่วันตัวกิปอนาปูมาเป็นเปรสเนป้าฮิโลวะมีปีขดีท่าด้านน่าจงเป็นไงที่วันตัวท่านเอ็มนาฮีโลเกลขาดาอีโลเกลเชดามีขดีท่านเอ็มน่าจงเป็นยังไงที่วันตัวท่านเอ็มนาฮีมันนี่นั่งนัดเซมนี่ยังไงที่วันตัวอันนี้ขดาท่านเอ็มตาฮีชินตัวมีอังไงสุนุนอังลุงเกลุนตัวมันนี่อังทะเลาะบนจีถึงเป็นอีท่านเอ็มหลายตันเกทะเลาะเทชิตัวมันนี่นั่งนัดท่านเอ็มหุ่นนี่นั่งอมโลนตั้มยังไงที่วันตัวเป็นนั่งนบโลนี่ยังไงที่วันตัวสมัครขัดเกมิตาฮีตัวนั่งอบเชตัวยังไงที่วันตัวขัดอังกิเบะมอฮีตัวเป็นลุงสัจเจมเตนึงตัวมันนี่กิปอนาสุงะน่าให้ตาเซมตุนไว้นะนักกอล์ฟนี่เซมสานนบุเล่นักสมุทรเตะนักเพนไปดึงนักกอล์ฟเซมไว้สิเล่สุมเตะไปสันก็อินสีสิเตะให้ตาสปอร์ตินตุลายตาสีเซมเตะจงนับเป็นตะกัลุงดามาสีสิเตะเป็นไม้เสียมูอีสิเตะก็เพรสเซนเตนกังเงลอดูอาลูปารักกันเนดูนั่นอัตโกบานังสุยโตอามาสีสิเตะเป็นอากิกาลาอาเกนเทมาไม่นะสีสิเตะปันปีไว้ก็อีสิเตะมาไกลเตะในเกนเซนอบตาลซง it's okay กิงาฮียังอีสี house local house เตะเป็นหอยตันจะตาอุ่นจิตตัวมีอังเกนนี่ตัวเต็งอังเกนหลายเรื่องเกสฮอร์โมนฮิโลกเฮมันตัวเต็งสบายนาปีตาอินบอดเตะเละตาเชียเตะเละจานเนตนะเพจูเอกุมสมละกุมกุสุงาเพจูพิอาไรบอลเปียเอฮิซงอินตนาลานเอผู้เปียเตะเละMCA เสเปียตนาปุมันคุมันเตะเชซามุงเตะตัวนี้นี่เสเตะเสเปียตนาเลียนต่อยนวมคุณเป็นต้นมัวไว้มาเป็น next generation ตะแกprofessional host นี่เป็นคนไหนหิมันนี่ชีวิตนั่งนี่สิมาเสียโอเคใช้ชีวิตเป็นมาเป็นอีวันนั้นตัวจานินกี่ปอลตัวนี้น่าเซมตัวไว้ชีตัวมีอังเกนโนมิเงเลยตัวกี่ปานินเกี่ยหุ่นอามันนี่สบายนะสีเตมินิทุ่มตานเกนโนเบลไงที่วันต่อยหุ่นเกลเต้นังเปียนะสีแกนตะกี้ปันฮิซงไอแลนตาปันฮิซงอินฟาวเวปันฮิซงนักเกนโนเบลอังเก้าเลนนักเกนโนบอสเลแม้ขณะกินงาดิ้งนังกาสุเลหุ่นอุเทนอาบานสมไปดึงลุงน้ำไปเลยลุงดำเวตอนแรกสีแต่ลำปันอาจารย์ดำมาบางมินิทุ่มตาตอนมีหันไปไว้แล้วลุงดำไหม Next up will be the local CEC that. โอเคตอนแรกอิเซนดาบันมาไปบาเลลุงดำให้President ปาจงอามาจงมวลหวยมาขันเละแต่หวยมาขันนี้มันเละมีพี่ลำปันอากิสัมปีเป็นซัพพอร์ตเชฟหนึ่งตัวมีอากิทูปีเป็นฮีจีตัวมีมังเงลสไวเลนตอนจบตาจึงnumber กูนาเล่number กูนาเป็นสกิปพอดิ้งดาจึงอันนี้ลำมาฮิวาเล่ตุ number สกีนาเตเนวไลเกี่ยเปียนมาสังไลเพียลเกี่ยบางเพียงไลโลดิ้งกำไงเสียงแซมเสียมาดิมโคจินมาสอสปีมินิสอมังเดียตัวจอตัดเชียงและไงตุยวันต้อยฟอดเวปันขุดเสียมเปียนาข้างหามเต้นมีปีเตทุพาเปียนานัมบัสกีนาและนัมบัดเย็นนาตัวมีกิจมสัสวไว้Next, we would love to call up Shema Dim Coaching, and afterwards, we will have a ceremony, gifts for the elderly, and prayers and blessing for all ng Ati Vuntoy. Thank you. Kami kan na ako nga kisang thelo mo. Don khang lei hoi de boy.
Masa penin ipa pasien tupina teng kape masahi lungdam hoi kasa hun kibicil tambang la kei hun minit som ni jang thei dia nei pe jian lungdam ko masange hun hom tho ta za la ya kei jang siang lo di hinga minit som ni pen gen ding atamma ma tua teng gen leng hi thei lo di hi chiang in le gam ngai kanwa sia a pat kum som li legu achin kum hi tam ka chi chiang in le a thei pen tam lo ding mong dia gam ngai anwa sia chi a thei pen tu lian in sia meng pu be ding in lamening a je pen hum lai a piang nai lo atam pi khat na hi zion sa a je pen hi le som giat kum epridin zba zumpia ton zanga numai secretary masapen hidingin tawan kala to mi kum atop lamin gam ngai sia kho ang pian ta chiang in le a sia ding bi be lo pi sia kho kanwa ngai su le sia hau mang sia khu khanau te lam kai nain adang dang jong ba amin lo siang thei siang en to mi te tung ton in sia kho tha li le ang pian chiang in le sia di ki mai mo in ke tunga ang tu in som giat kum top lamin gam ngaya katunga som gelani kum top kum kim tom belin ka pe kya ton zanga to na ko ko min gam ngai sia kho tha li le a sia ma apang ma sa pen hi nge wa mi khang no ten na thei lo diu ke le ke ki phasa hi lo thu a hi bang kang gen chenga aval jong na sau jong om ding ke pe noa chiang in le sia thang khen mang tun ken ta kyom to yo chiang in le sia hau mang pen san zo lai siang tho sang ka man ama pang kya chi bang thu ka thei da na ya to mi zia gam ngai kanwa sia pat ka china to mi he gam ngai a kan op kha zia ama sa penin to mi kumin zomi bu pi sunga hui ma sa pen agape in na late sunga January lain jang konga agrubin ka kwanwa to mi ka kwan ding ka kising sa jing lai ya e han thon ton tung khat happy tain umeng pu tana ang kai to phot le nge ni nge tammi ka china zia pen mo du ni dong ata ka khu so pai pai in ta teng avot chenga hi thailo ki tuam ka hi chenga tanang ding au ding phing ding lel phoda ding dong ding nuam ngi ngi ding siwang koi tawang la na sa jang konga pe ding na hi hin January la avora avot a hi hin ta teng na vot sa le na wa khu ngom dingin imi dingin nang la sa thailo ding hi te cha khat vei ve lo aman pen phon non si te yo ta pen dei sanama ma apasian thu sung thu khat asangam nu hi na jong thu khat ala khum ding ka hi jong thank you gomin ta teng vot sa sin ki tuam lum bem bomin e chin lam dung tung ka ki gonin pasien happy na to na imi khalo la hoi ta ka khum the hi kami zia ama kecin tanah hoi tain man ai zai mai wa da chang to mi lang sa pai le
หุ่นมันจังเลยนะหุ่นต้มใส่เลนละขนาดเสาที่ไปตะวันมาแกนี่เหรอหมดห้ามตะวันไอ้ใช่ไหมเหรอมาอ๋อเฮ้ยล้างสะดิ้งอีโซผู้ตำปีกี่แกนี่ล้างไงมากัดตั้งเสา Oleh, oleh. Iya. Sama lung dame. Lung dame. Pak mama yung agam mo chito India lam zon kadi ta cha solo. Iyo. Lung dame le. Tua chia hi le ka ngai sunna humila pen ken tua mo mai thei lo di jeng in le a hui om hi jeng in le music lama pat san ngai vai a za polom ding a za lo tam zo ding tam ka chin om nain tam mi umeng pun hoi tai na hil ka ki kep siam na to jang ko nga la ki hum thai chi ta ve khu lo tun no hu nem nom pai pai ka vot sim le a hi le kharai nin pol pi khara anget jion ka play ta le anita in kai ma sangam ho ve ve tai thul pasal bang chi chi de a kho pho lo khat chi ba ye in tamila tunia nang sa nang ha nang play le ken jing san sa hi wa ka chi nang sa hi lai jang yo chi banga valoi i chenga o ta le man phama ma e ka cha cái chính sản trong sinh điểm khởi chiến hình chính sản sa dùng hình sĩ niang sum sa dùng hình sĩ điểm khởi chiến sa hi à khui sunga chiến nu chiến kỳ ar hi to mi zien sele phale a thai tengin savayen a thai lo teng ngai vayen happy ten player boy tami yo cheng le da cheng ken khan san aveng ngai siong siam siong le kham khopi chi la hi tawai le dame ke yo tammi ka chi na in ala jong angen polom na le tamba nga ken sa zo no lo yo ka sa zo lo thu tuam akhum banga music se se ki nga non lo la twa khum hun la ya music jang ko nga siam pen pen te ki tel la to mi hin tu ni cheng asidio min ki ngai thain tam jong pasien hoi na hi
มีตำจอนเทยงเลยเนียงซุ่มใส่ว่ากระสังกำปาไงไอ้จิมอฮิเจียงอ่ะพัลโลก็ไปเลยตอนมีจีอังกิตาลังเสียเฮียตาเย็นทุตำเกนสิวายินดาเจียงเงินเละเงินเกลลาขัดต้มนักสนามเวงเกดิ้งจงไทยตัวนสิงินฮิเลยองไล่เสียงเท่ามุนขัดกระซิมนัวไม่เหี่ยลาปีเตนัมบัดซาเลซาเลสกีนะมุนนี่สิมนัวมิงทูสแกนเบดีอมสิเต็งขัดินโจวังขณะลับพิเตนนับบัดจาเลงานะปันไว้อเนวสมลิเลขันนะสวงปีขัดสุดวังเปียอินตัวน่ะตุยอังหลวงตัวกำก็ลุยปีบังอินอหลวงฮีขัดเกียฮีเลซาเลสกีนะอเนวสกียตัวเชียงอินลำสังเกยินอามาอุอปุยาเต้นไทยนาดิงขบีขระอลูดปีฮีไอ้นาเด็ดดาวเจียนมังปะอาขุนนวมทูตุดวาวน์อามาอุสิลำดังอบอลเปียเจียนกิปะตะวาวดังตาเตขุอามานอัตัยสะกิลเทียลเตขุสิลหอยอเปียฮีตามีบางบางเดียกังเตลเฮจิเลทุรังเงินกุลลวินกำงายาสอมเกลนินกันนตุงอาคุมตอบละมินตัวมีสุงะหุนขัดินเสียขอเซกเตรีปันกำงายเสียขอขอปีตำฮอลเลียนปีขระมีกิตำเบเบตัวน่ะทูอังปุลาบางเฮจิเลตุลายาทูเดลิเกตทูพาสเตกิกันขลุ่ยอังกิเทยขลุ่นั่นแหละตัวมีปีมายากิชิมโมเวลกูบังเอจิเลเชมาจินูเป็นเจ็ดบีเอเตนไอลาปีเกียปะนายชิอุนจีนเงินนาไลขังวายินตัวมีเป็นบุลปีเตสุมฮิโลเชโคเตสุมสมงาและสุมเบวายบุลปีเตปีโตจันิเลสมงาดีงะฮีจีนมึงเก็บหัวเงินกับบิลหากิงเดนเนเวคุมลายาถ้าสุมมีอ๋อเชโคเต้นเจ็ดบีเต้นตุนโนเชโคคุมขัดจินุนเกมตายเจงอามาซุมละมาอังอมตะดิ้งฮีอจีโลนดิ้งอ่ะสมงาตัวเองกี่คำจีน่าคุอากิวามก็มาจันีเลสมงาตัวเมียกะโลจันีฮิดิ้งจีบกะละสมจันีฮิดิ้งจีบกะมัดเขียดคุตั้มกังเกนนมนาเปนะตัวมีไหลตากะเกนเต็งกิกาละเต็งขัดกังเกนดีกำไงเตะกำไงคอมินเตะบางดีงาสวงปีขัดสู่วังเปียอินตัวน่ะตุยอังหลวงตัวกำก็ลุยปีบางเงินน่ะหลวงฮีกำไงเตะเฮลโมกำก็ลุยปีบางอาหลวงนะเว้ยบ่เลยฮะกำไงตุยลิงลุยคอยโลปีปัสเซียนี่นั่งปุยดานุทุกูนัทเทนบุเลตมีเฮกำไงเตตมุนานัทุนัปีจินนัทุกูขันนัตมีอันนี้นักสิมนุขยาเป็นลำจังเกยนมาเอาปุยาปัสเซียนี่โนเตลำจังเกยอังปุยเต้นไทยนาดิ้งขบีขราอังลุดปีตนะอจิเวเลลาเตอเลียนจาเลสนัมบัดจาเลสกีอเนวสกีบีนาเต้นไทยนดิ้งขบีขระอลูดปีฮีโน่เต้นไทยนดิ้งตัวหนากำไงปะระให้สุงนัสเวตัวมัวมาฮิขลุอเมริกากำสุงาอังลูดปีลำสังเกยอังปุยจิเวเลตั้มมีอเมริกาอันตัวเล่นไทยนาวไงตุยวันต้อยโปรแกรมนั้นในไทยนาวปัสเซียนหิงเปียทุกูตุนกิเทยตาวตั้มบังกอมกาละ
ka gen nuam kia khat hele atop na dingin ga Atlanta kang tunga Fort Wayne na kang tunga Fort Wayne na hele na tami teng masangin them no khat min de som ni pen ching bai bai siwa lungi mo siwa tul ni le li som ni le li kachina malha February som ni le thum nin kapau Reverend kam hosoi to visa Calcutta kalud wale kum som te tane kipye kaloi pa kagwal pa kunga tam kum som ai ni ding apan nam si sot talwa thagu bang hile hun lel kum khat bang kachi wang kagwal pa mi ham tam lo ahi changa ai dong kan lo ale som matla som ni le saginya Delhi Inwasia Atlanta zuan dinga wa leng len mat ingkil ha ta mi nia ding tu le kon kila chin len a thai ten tu do dola tul bang za pha e na lei ba uye tua mi teng ki khol king keng ama ko gol pa pen ali adam sunga ali ve na di stroke ng tuata zatau ka nom le ra le ilanga kile kya kaza tom dinga talanga patsa India suma teng kanget bang bang ei kilha to te yong kabat no ho bat jong chitaveu te tunin tua mi pen ilanga kawa ki kep kebun kum khat le lakwa le ni som le ni khat achin ni jing mong December som thum nai nga le minute som le nga tul ni le som ni le nga tua mi ni jing mong en einwa sia pasien he pina to ki vui the ya to yo chenga kei apakaya ka obhanga akhat akhadin e han thon hi chenga nelam sab ding mong bang ding e chi jong pasien in guangin kei sumpa lo ile yong kawan gi kalei ba hi ve ve ding in pasien mon na to ka ki huwa atomin Atlanta kang tung ta to amia kang op chiang in le Atlanta April som ni le giat nin kang tunga may ni giat ni jing mongin ilanga katung liana ka upa pen ng sikyata lew lew thakarape thaila hilo inlang kano kon khat himai le kachin khat bai be chenga kawan gi zel hija hamsana ka tua zelin tana ka omna selang khen mang te polpi ka tham lai tai chenga ka jinnu kunga zanita ka u dam lo chi lai jang kang kon a dam hi ven kachin ale ajing monga sara kanaw nun ka uhup lian chin hup tanunu Atlanta nun message ang point ni kapamang ta sie ang chi chenga adam lo asiding mong dana hita chenga pona lo banga ka op hi banga hi thai tual lo chitawe ka jinnu kwa gen siling da cha ei ngo di chenga ka get le amang na ki ve kyan mi na phong sedin selang khen mang le mi phabe khan tungin abang din bolo de kachile han thon na thuang gen na thuang get piule api pha pi pe ni lai siang thwan ha kol nang ben posin achi banga hingzang paisam asun laya sangampa kham thon thang Abraham thonin fongai set uchinoi tu ni hu Atlanta aning la ma sara ina sun lai holwawi tu sani ni sun achin bang boldi la chile nang to holwawi bu chim khan ne vai sara na hono kachi hi chi kei to hol ngai si tana sieten ei thunget pin pasien tha to hi thaina ki su boi siun no hon ni pi khat sung mi tang kele yong tom man lo di khoba na na sebu sani nia ni khat mai hun na ngao to mi kei kina no kho khwa huna ki kai ki khat ki khai khop ngai si lungi mo siun ka chi chengin na ta ama chi aman lo ka ta hi ka chi chenga to le a khiari pen aman sara kwa a khiari nom lo nang man sara kwa na gen to acha ke yong ing ka chi again man lo ka gol no ka u te khat ve ven angen pi humi ka cancel zo di khoba pasien in han nai pi chi ba ye tangai to na bang me chile ka ulian chin khum Atlanta me leng accident in sita khum langa kiom aluang kimolo kom pi pi pa adam jing lai kang kon na asin ken sanom pen ki thei pa lo ama lagui tam lo na la sa lo abol ngai abol che adam ki sa ko aki thei le ha kha jong dam non lo wa ang si ta chenga ka pi pi pa ata pen pa khulanga aluang ka mu lo ria pasien nei bol pi ka tung lian na ka upa tana lam ka pi pi ama luang mu lo ria ke juesia
ไอ้สอลเฮ็ดฮิวายจิตันเจียงจิเลยประเชียนโมสะตังดีกันเวลอัลลามาลำตังนนตันนาตาโฮกิผู้ค้าไอ้เลยจงตุนี่เจียงอินโนโฮต่ออีกิปอลาอันนวมขัดสัวจิตายตั้มมีความกาละไงทุยคนต้อยเตะหอมปิงมังวังจินกาลาปัสสันก็ยังมาขัดดงเลงจงคิดให้เราดิ้งอันลันตากังตุเลเสียขายมินทางไอ้หันปันอาศิเสียนังบอลมาอย่างลงซิมแสงบังคัดบังเสียหังดาวเลียนตกับปรุบเจลุดตัวมีเป็นตุนอากิสงสลอยอามินอะไรลำสังตัวเดียงอาขวากระตุนน่ะเดียงกะเกนขอลอันนี้กะเกนขอลเตยองกิเปลตาอิเลยองกิโฮเลมเจลหุจ่าเปเชนในปุยินเมริเลนกะกันเซลเจียฮีตาจ่าหังไปจังเงินตัวมีเต็งโตเปเชนให้ปีนาโตtu cheng ko ma tam na khop piu kang man pen kalung adama thu pi ka sa a adien gam nga ya nu pi amin lo siwang nu pi tam ta kamil ha tu dong a kilang na lai chiel tu nga ki towin gum na thu ki genin sang thai lo ki gen ni na to tom na ang san cheng wa nui sing seng wa lung dam me lu tu ni nu pi pol khatte kamil ha do na lai ama nei dam pi non siตัวบ้านน่ะขบปีสุงเละสวงปีตุงอามันสุดวังตัวยังโดนสานบังว่าก็ง่ายสุดขนาดนี้แหละหุมน่ะตั้มมุน่ะเจียมโลง่ายตัววันต่อยปีจิงตาโนมไทยนาวอาเจียอาจาลก็สวยเจียงอิจฉาเปเสียในปุยนั่งปุยดานุลายเสียงทมุนีซิมเต็งบ้านะสมเกลเลยขัดกุมาเห็นเทียงกะกิปอลกะกิปอลเจียงอุ่นแหละทุกกะกิกันเงินเจียงแล้วคุ้มไลน์ขังโนอุงัดเตหออุจิงต้มเตหอลมจินไงมันเตหอตาเจียงนุปีปาปีตั้มปีขัดจิตวายกิโฮเจียงอินแหละอัตมินเงินวางตุนเงินตะวางไงตุยวันต้อยเตนลอจินนะทุเสียห้างมังเสียคุ้มขนาดเตลำกายินแต่ปีเราหน้าหินหิจงเละเสียคอนั่งปะสิเละตัวกังเกนดีทูเปียงเล่าดิ้งเสียคองาจังเสียดีอมบีเบลเล่าตัวน่ะจุมาน่าเซมจังเล็บพายอมเล่าคำอมเล่าว่ากำสุงบุปีเกยจินน่ะดิ้งกิโกยจิงลายกำไงเสียคอทาลิเละเสียมาสเปนกะฮีปุมาต้นจางจุมปีน่ะเสมากะจินเบเบตุเนี่ยตั้มตัวเตียนไทยโลดิ้งเตจางตุยหาเกียนเจียลลำเต้าอก้อยเงียดเงียวนิสันเนี่ยกำไงปัญษาต้นจางจุมกาไอ้กิโกยมัวเวลหุ่มลายอุปหอนจงบางท่านเนี่ยจะไอ้ยิบเหลาเด็กกินไทยเจ้าสิงโมโตละกิมุมองโลสุนนี่ตัวมากิตุงินนิตากิลเกลียงเงียต้นจางกิตุงปันไล่บุคัดกระบอลเป็นบูอมดอนเสียเจ็ดบีจุมากระหงสาตัวนักเกียร์ละคู่ตุงสุนนี่อ๋อขัดเว่งนิมดิลลิเลนจะลักไอ้จะลักมากระเกลไล่บุสุงอมเวนเฮเลยองไล่บุเป็นเจ็ดบีจุมากระหงสาตนางตุงเจ้าสิวันบุคัดบุนีอมเตเป็นข้อน้ำมุนตากับไปแกบดิ้งกับก้อยดอกเห็ดเขามีเฮเลลินตัวมิเตอสิมค้ากับกวลเตเป็นนาไลบูในกับสะเลลตะอาจินโนโหกันนาเดียกอาศิเกียอามันกตั้งถูกอาดิบฮิเจลเลลตัวมิตันเชียงก้มวิ่งลายอากุมเกียจุดเซกตรีไอปัวสักเกียวมุนทุมกับปัวยินกำไงปันสาต้นจางอาจุมกับกาเบลจุดเซกตรีวิเมนเซกตรีกำไงเสียหัวเสียตะเต็งทุมปะเชียนท่าตอนนักกิจเอาหีจีกับไทยเจียนปะเชียนมินกับพระฮีตุนเงินตะวางไงตัวมิลายตานาเจเลนตานอมไทยนาวทุกูนัไทยสิวาฮิเลปะเชียนน้ำมังฮิลเดียงทุกกะเกี่ยวจ้าลมแล้ววัลกชิมขังโน้นุงาตั้งวัลตั้มปีขัดปุขันโน้เทียวจังปาอมตะโลเลยจังล้อกิเตน
lo ki ho kung pya ki ho lima bele ke yong achian ve ve pol hin na veng gel zanga yong kol nu me sema khat sang se kharingom ki pei man sile to anu yong ki nga dia ka up kanwa se man do ton jang lang ai ki koi man ta ka ki selfie ama yong khau ke yong khau ama ta pi ro so san wom kai changa hinale to mi masanga nu le pa pol khaten se manuo tana ka kot de wa ka doi bien nau go ki phan bom le asunga a ha ki koite a bien nau yo la het vain tana hal ta kon vai yo hallelujah ki hal hi na khowa ki hal hi tua doi bom doi biena amul khulaya a lien pipite amul sauti piong aneyu tua tese hoi tese se alaun bang bang alo de tua doi bom go bom ki phan sunga akoyu hinten bang bang boli cha om lewlo tua te pen ki hal vele tammi kamang hil thailo to min na ki hal to min tapiro ki belap khang no ten thupanga sialang khan khu bilong kaneu line achivele yo chien nai lo di si hang do lien nong tua bang atam zo tua bang aneu lai hinale kasangkala ya sepan isiela pathaina kharomin ikimut kala siela pathaina lo penin athei kharom achiwa long pen khu bangin ngai sul lew chen tua piang tha ang khang no ang piang tha tele abang ma yo sie mi yo sie ten khum la ya gam nga ya doi biena me ya ki hal pen doi mang pan thua lain tai mangin ami pi te tam zo yu asia tu leng na ve bole ka gen wale pasien ne ngai dam hen len na san thai ulel no thu mi khat koi kaneu la ya kham pale nang ka te ki kala sang ka kau ke nga ka pe yu khal kha veng ka pe wa min namin bange ka wal no to ka gedo na phung min nu bange ka pa phung min tai thul ka nu phung min man tuang ke dop mul chi wanga naw pang hi cha ki gen thai vele aman ma ki salel tua wanga na ton lo diengon homin pi chinglang ka pa tai thul ya tai thul tanu ka vele hileng naw pang moloi cha ki gen thai lo yo tunin naw pang oba no bo bale na pian na ho wa doi bom ki hal nge nu khut ta na om chi thei wo again ngam ka khu na thu phaka naw hayang ki pan tun suyul len aguin ki pian tha ta wo forwen akang tunga gam ngai mi atam hi chiwa hinale a ina ka ho na kasim thayevele heya om siango de simlang amina ka bai hala ngam ngai mi zuzara khom pya ka pan chiang ele pa hang khan tuangin ei kan pai ka om na ki khut sa ngiat tana khom pi di ei hil pai ka lung dam ma sangam pa tuang ei pho hi adang koi ma nei kan talo e kai kan ta ai sing thu pi se ei kanun ka china si inale na thu pha nga naw azung thayu la chin kei jinga indiana police a peding ei tam nu ka inang wa khalo nat ei han khalo teng teng na thu phau to kei ki pedi ka ta hu na thu pha nga sa teng ka ki pu mang di te guai ka ki mu pi teng teng ka khun me ya yong ching zo lo ken bai hat king keng tua mi lo teng teng na thu phau ka ki pu di ta hu tun tua mi he guai ta changin le atom na ta ringin si hao meng ka pa khu phan hao le si hao mang u meng pu pen talanga anatungin thupi ma ka sa khat u meng pu thu gen khat akhum na ding gen wange amma usa atung masa a zanin agena alhala annangol pa hiya atunga humlaya athugen umeng pupen pho non vet siwa kachi icha nangong tuam lumin ki bot sasinei chi to kang gen ding pen imi isate tammi sikham tung tonga nemulowa om sangin kolpi phayanga set beng siam khat be ben pa om thaile kadai hi achi khu umeng pu be wa chile la pasien ni zel lo yo athu pi dan gen hinge
ป้าตันเจียงอาลุงตั้งในป้าคูอามันโนฮะมีmal mal yen kai si jong le atup na sangin pasienin athungen na sangin akhwa tuite tana alom loma leng zala som kuate tana piangta thului theinol lo kherap khau hui khat se beng sia pien khadin kol phai janga teng wule yong ne mu na nop deuwa achivet bod he amana theina de kei pen na chem te ka khuตะเกละอมเองปูเฮฮีนากังตาลัดจวลเฮตัวมียังฮิเจียงเงเลยอามาเป็นไอ้ดำปีอาไก่อีโบอีอุนปีอุนตัวเล่อดำตะเลาเตเลไงตุยว่างขวานจิวตัวมีคนเตโจเชอิจ้าอามินก็เล่าจวลเตละลมจินไงมันตอกกี้เขาเจละองอาจเป็นเขาปีหาสัชิเมดองปะปะโลตนะกำไงเตคอมปีตุ้มหิมเลี้ยงรงกังอาเราดิ้งหินาเละตัวเนี้ยเรียนปีเตอินกวนเห็นจริงเตเห็นจริงตัวพงอาคัดเวเบเกาอามานุยองดำเล่าเก่นบางมาเต็งข้าจงลาไทยตะโลกระเป๋ากระเก็บเสียจะกี่อำกอบินเจ้ามินกาแฟสบุกลมเตเต็งเต็งลงมังทางโซเฮียกวยกังจินกวนอาเซียเตเต็งหูปินเนี่ยกังเป่าบอลเบะฮิโบเวตัวตั้นเจียงอาคุมนี่เพียลเพียลมีหมอบางอาคีอมตัวมีเจียงอินเละอีหัววิจงซ้อมนี่แหละตูนี่แหละซ้อมเลยกว่ากูมินกับว่าผ้าวิดีโอกับบอลว่าว่าจงไอ้นักโกวะตัวน่าปัดสายจุดทุบะอากิข้างพออัลลันตากำไงนุ่มไอ้ขดินกำไมพงอังหงินตัวมีเป็นเอ็นสาเลียดแค่พงกำมูโจวลงนอนโลสดบางทีเดียหุจิดันเดียวไอเอ็นอมเสียนูกำไงจะกัตปานาเต้นตัวเป็นไอเอ็นปอลมตัวมินุนจงไอ้นัวหัดเกียตัวเราไปมังดิตะกะคุอังไทยเจียงจีดานหิมอยินตัวมีเต็งตัวเก่นง่ายนากังในเจียวมิลุยเต็งง่ายนะก้อมจงหังลาขัดกระเป๋าตูนีเลลีลุมนาตุงกะเอ็ดกังไงก้อมก้อมินกะลงสิมาตามังเปียดาเจ้ากังสาดีงิวันปวนบังอินตุลเสียงโจตาจีกะลงสิมางอมสอมเลกว่ากูมากะฮอกอยมามิลุยเตอมนอนโลอุเมงปูละมายามีดิมโคจินกิจิมงบองอัมมังอังมัดขนอนเรากิอบตาหนวมตาตนาอมเตยเสียหุจิเสียงไอจีเจ้าเสียอมเจียงอินเละอีหัวเละตุยเละอินุนลุยเตียงกังไงตัวเจียงอินตามิลางอมาต้มเตะยังไงตัวเละมิหิงินเซลุงดำนี่อินไอเกียนน่ะเดียลอมละหัวลุยเตะอิลิมลายอินนบลายนี่เตวตัวเตียวเสียมอลจะตามิลเลียมปีโจตาอิมูเกียรีงุนจงกิโลมนนเบสิอ๋อนุนนัวมาอิเลลายนี่เตเลนุยเจียมอินาเลลายหุนเตขอข้าลุมไม่บังไม่ยินปวนบังยินตุลเสียงโจตาจิงกอนี่น้องสวจินินน้าเตงไงปวนบังท่าสาริงเกยองน้าลุงเกลินกันนาบุลีหินขวากำมังเสียมไทยสิลุงได้ยอขัดใบไม้ซ้ำบังยินกิตัวเกียเฮเลนหุ่นลุยง่ายเดทูเกนดิ้งินขัดไว้แหลงข้อมเกียเลยมอตามิลากังสะดีเฮอิงตัวไอเจ้านังไงมาสะเป็นนุเป็นโตนัตเตกาชิวเลนเปเชียนทูเลละอัตุลโลอามิหิงเบกิตุลหีนี่อ๋อโอ้ยองอัตุลละเฮียฮิเลยองสบางเงบ่อิงเพลย์เลยเงียบซะเดี๋ยวไงตัว ตัวเอโปนาลาเตนสัตตาเชนอภิสาวเต็มโอยมันแหละ
เปคัดเปนี่โดลาเปคัดเปนี่อเป็นวมยุบเลยเชียนัวดิ่งินอันยังตุยมันดิ่งินอเป็นวมยุบเลยทุไลตากิเปเทฮีจีตัวมีไอตุยวันต้อยกิปอนมาลำปันแลกิจะใส่แลอีเชนาพังตัวมาตั้มทุพีลุยอ๋อตัวมาตั้มทุพีชาอิพ่อนาเลยินนากิละนาอิเลเปคัดเปนี่นั่นเองมันนั่งลำมันจิสิเลนpasien in apezo ding tu pai pi man le ato ma tam chiam lo le nei the na bang lung sin lo ni pion pi the ding hun pen bang hun bang jata nan nei hang le a hun ki pe the lo wa tu hun lai ta pe hun man pa ni sia nu ta ta lang sa da pen bang hun chiang sa ja ding chi ki gen the lo lo man le nang pe kha pe ni na pi pen nang a ding an na sia ama ding nan om pum dia i be pasien do lung dam ma ni chi to mi pasien min to thai ki pi hi in tul siang zo ta lung dei o khat dei mai sam bang in ki tua kya in hun lui ngai thu te gen din kha dei ลายเสียงโทสงอาจงานาสร้างอินเปียนาทุพามจอยเจียตัวป้าจะสู้มาจอยดุนตานายาดิ่งอินไอ้นับเปียมาบังอาดิเชียนูเป็นไอ้เป็นไอ้เทบันโลหางเลยไปสักไอ้เทเปียนมาสั่งเลยไงตุยบนตัวยังกุกเขียนนาทูไข่เชียนทูขัดชิเลจอที่เขียนโลยาอามาตุพันเลทุพาเตียงที่หงอินแหละตูนี่ตั้มมีมนาสวยฉันนังเล็กเกยตรานี่อายุเทเป็นอามาอีกาเตมาจงอีดิ่งอินจินตูมีว่ามีมันเลตั้มมีมนาเบคันนับเปนี่นับเปียเป็นเบคันเปนี่เปียเป็นอิทุพาดีไอ้มาทุพาแกดิ่งมาฮีอามาเปียโตนักกิบหังนัทุพาแกดีอ่ะเกยทุพามาอีดิ่งอีจีพอกิมดิ่งทุพีมามาอี in tul siang zo taอาเมนทุปีมาใหม่ทุปีมาใหม่แล้ว คุณลุยไงทุเตกเย็นดีงาขัดเวแรงคอมเกียเลยหมดจีเป็นตู้นินสังตะเวียเฮ้เปอร์เซ็นต์ทุปีนาเยอะเกนเฮลกิงไงดำไปลุงดำมาไหม อาเมนช่วยพูดเสียงเปียนะเสียงเปียนะทางมาไม่เสียนูปัสเซียนินชิดามขันสาวนาทุพายนาเปียนเลยนี่แต่นาเต้นเทกิมสินหันนาเลยจงตั้มปีตันเทอามาอีอากาอามาอีตุงปนางไปหาส่วนปัสเซียนทูเทเตยมันลุงดำมาไม่เลยตัวเลตุเลอาจารย์เกิดมาบังอินไอตุยวันต้อยฟอดไว้เตลำปันขุดเสียมเปียนาเอียเลยส่งเปียนาตัวเบียงกิจไปโอเลยฮัลโหลนัวไม่ยอไงตุยวันต่อยเตะเบี้ยปัสเซียนินตุนี่ดงเจียงกำไงเกณฑ์ต้องปนัดยูเอสดงเจียปู่อีเบี้ยปัสเซียนตัวลุงได้ไม่โกมาใช้ตัวกอมกาละอีอมนาคิบังโลวินสเตย์ตัวปนาอมเทเต็งเละหุ่นงาเทเต็งเละเอียจีดำลูดำใต้เต็งอ่ะ go for we in แต่ลำปนินลุงดำกองโกมาเศร้าฮีอีเบียปัสเซมินธนางาตาเฮนมาลำไม่เจงเกนโตเกียตั้มสางตั้มจริงกุมนี่ขัดเวซ้ำเจงไอ้หุ่นเดตอะไรดิ่งนี่อ่ะตั้มสางตั้มจริงดิมแต่บอลลายดิ่งอ่ะทุ่งเงี้ยลายดิ่งฮีจีกิจสายตัวเละกูอินเตลำปนินบางมาจีตาหนาอมสิงันไหนอมจีตาสินันเละตัดยังอ่ะตัดได้อีปูเตอีปาเตอังอบเจียงมีปีตังบวยยังไอ้ที่เจมาอินบางมาอิชิงันนาเล่ขุดเสียมนาจีขุดตอมโนขัดฟังจีเด้เล็ดสองปีนาขัดกังในนัวหมัวตาหนูคุบซานจิงเล่หนูมังทุพะแต่ละอังดิ่งอุเลนเกณฑ์อบานบางหันวางเลนตัวเจียตัวมีมันดอกเจียงอินขังหามติงอังอมชัวดิ่งอิน
แต่น่ะปอขัดอีหยังกุมชนทุพาปีนาโตงานที่วันต้อยแต่ทุพายปีเปโลจีนจีตัวมีอ่ะอังเกงี้อามินังหันบ้างไงแหละอาบ้านบางก้าไปตาเว้ยขันนาเรือเป็นท้องเรียนกาบอังกาตุไปเต้าแล้วแต่อาบ้านบางอังตานสิตาเว้ยเรือเป็นท้องเรียนคุบสอรี่อาปีไปมุตาโลก็จริงแหละถ้าจะปูกินส่วนคำนั่นน่ะพอปูหางขันตัวปูหางขันตัวแต่น่ะกี่โกลฟัดกี่โกลสัฟโรรักที่ว่าแต่น่ะกี่โกลสัฟโรตานุ่นเราแต่น่ะน้องบ่กี่โกลสัฟโรแต่น่ะเบลน้องแต่งแต่น้องเบลปูหางขันตัวกังอูปูท้องขันส่วนดกทาเปาเซเลนนั่งกี่โกลพวกนะอาบ้านมันละตัวเชียงเลยปลาชินเฮาเลียนตัวเชียงอินปลาถังขส่วนตัวเชียงอินปลาหางดาวถังชั่วนะหันปะตัวเลยอากิหันฮีเจงินงาใบเลนอาบ้านหันไปว่าไงปีจีนเฮาจริงงาตกไปโอ้ก็เจงินปีโนขบุงน่าดิ่งพ่นล้าอาบ้านมังแกน่าดิ่งพ่นตอนนั้นอาแกน่าดิ่งไปล้าตอนนั้นไปตัดดิ่งที่ตรงนี้คิดตาเสียดายไม่ยอมเสียละตอนนั้นนู้ปีขมาวเนียงปีจามไงเลียนMaya lah, Maya, kita saya Maya. Mana ya? Oke. Pizza ngay liền, lâu mà. Ang han tawo le, mai lang man teng han pa tawo happy na to. ตัวเชียงเลยนู้เฮาแค่เนียงนู้เอาแค่เนียงตัวเชียงเลยนู้ทางน่วมวงก็เชียงเลยเสียมาดิมขจีนก็เชียงหนูนูมังกับจริง
ตัวเชียงแหละอากิโกมินชิวายนูเล่เล่กิโกมินนูมแขนจิงดองเปียวตัวแหละอังไปเทโลฮีตานูเซลเล่นูมังเป็นนัวปีตะไว้ยังเขียวเทโลฮีเชียงแหละตั้มเตียงเป็นกูกันในมันนี่โลว่าไงตุ้ยวนต้อยชุงปนินอีปีอีปูเตอีนูเตงอบตัดเชียงอินตัวจังขัดสำลายอามินพีเทป้าสิงห์ป้าปูสอมเปล่าปูสอมเปล่าไปเต้าแล้วปูสอมเปล่าต้องไปเต้ากำมังยืดขายปูสอมเดียนเปล่าโอ้เมย์ยี่ไม้ละเอามาอาหารป้าเต้าเฮปินาโตผมเลยตัวแหละผมหมดเสียแล้วฮิเว่บางฮิเล่ไงที่บนต้อยอีปูเตอีปีเตอีนูเตอังอบตัดเจียงอีทุโดดิงเตอีอ่ะอังอมสิเล่ไอเตเป็นบางจีเดไม่ละมะอีเตลนกตั้มบีตอมดิงแต่เตอีปูอีปีเตอบสุงอีโดนกเตอีดงดิงอีอ่ะอีกันนบเตกันนี้เขาตั้งทูเตะที่เสียงวีแววเฮียอีหยองไอ้มาดินกูอินเตลำปันอินฟอร์วีลำปันจีตาสิงห์นาเลตะงงอ้อยอ่ะดูเดียร์ดูไลกังเปียวจีตาซีน่ะจิโลอินกูเตะกูฮีเทนาโตกังเปียวมันลุงดำนาโตอีสามเปียวจินดงลุงดำกังกูพาเปล่าฮีตัวเชียงแหละแต่ถึงป้าหางดาวทางเล่ป้าทางก็ชวนเป็นฟอร์ดวีอันนั้นสารมาใส่เจียงก็กับป้าต่อยหนาวอีหยองเห็นลุงดำมาอามาเต้นตุนนี่ลงเจียงฟอร์ดวีกี่ปอลนั้นนะจมโตอินตุนนี่ลงเจียงกี่ตมชัวเห็นตำปอยอังตุนดงเจียงเป็นอามาจานไอปีเหี้ยกันนะโดเงี้ยเห็นอามาจานมาโตก็ตุงถาเต้นอันนั้นจมโตฮิเบลบนอันโดเล็กกี่เงี้ยหล่อเรื่องนี้อยากก็ตีขาดมาเลยบางฮาสิแหละละไอ้กี่ดงละดงไอ้กี่เงี้ยเล่นตัวถึงมาต่อเหลี่ยมเนี่ยเงี้ยจีเป็นมาไอ้กี่เจี๊ยกี่เดชมาไอ้กี่หินเล่นก็เป็นนาวปังวิเวลจะก็เทมาเลยเนี่ยที่ขายมาแล้วจีไปจีนมหนาอีปูอีปีเตะอีอบตัดเชียงงานที่บนต้อยวางอินเนียวางอินเนียอีลุงต้องอามูแงงูดาอีลุงต้องกี่หินเนี่ยกี่หินแงงูที่จีเตียนตัวเตียงลุงดำโกเงี้ยตัวเชียงแหล่ตาเชียงแหล่ตาไอปูปีเตียงเงินงมไหลเตียงเงินเนี่ยไงที่บนต้อยเตะทุบปีหนาเนี่ยอังเนยอุเลนตัวเชียงแหล่อุดาลเลวชวนเนี่ยนักกุมุเลนนักกุมเต่าเลนอาจจะตุนอีปีปูเตเนี่ยถูกไงที่บนต้อยเตะอาทิตย์เดียวnấu mài hi thì là nãy ta đục thà đúng chưa là cùng phần rồi đấy cụ thể chừng nào năng cùng phần đấy cùng phần đấy thế vậy tôi là nấu xem nào to ngày thì vốn tôi akizom aton tung akizom suốt đi mà làm chẳng ta mà bị chín rồi xem nấu xem nào bằng na po bằng hồn nhá đã mà cái thế akipat isi thế bot thế akipatทุพายปิวเลนก็มุมโนตะขังโนอาจมโตดิ้งหลายแต่ทุพายนะฮีเทนะบังวันนี้ทุพายปิวจีตอนมีต่อเจงอาบ้าบางกุมเต่าเลนจีก็มุมโนยะขังถาเตอินจีนปะต่อยนาเละทุพารอนาจีนกังเงียนฮีจีโนมานะฮีเทบังทุพายไปเต่าเลยย่อลุงนะไม่เลย
na madingin. O mapangakal suan tau te dingin tau pa naman. Katu katatil naman tupa ikitam. Yesu naman to tupa biyain ang Buhay buhay makutsang te. Hallelujah tau pa. Tupa. Hinte tuga. Bang makicin na kadyo. Tuyo na lunggol na Kaya te. dyan Tupa katun ng tinaw tau pa panansya. nang ma-happy na hibo. Nang ma-huy na Nang hahibo ma-siye, tau mahita pa. yun. Oh, kang nau te. Kalungudam tuwa hito tau pa. Abang lian Kuni ko tambang manit sa sumaling. Ngim na gyan na labay hok na Ito ba ngit? Tapakat pe anay sun hazalo ay Oh, pa apil na siyem na teo ang jang siyem Tupa zo siya ng manit. Wala tuya diyan huwag nale. Oh, tau pa. Oh, tung si Dahil teo tung jata bukti ng siyem mahiya, na kau tayo ng nang mahiya. may pil na. Amaw da tunga nakudwang lian ng Hallelujah, hallelujah. Oh, kapasyen. Oh, Kuni ko kapasyen teng ng tangi nahin tupa na pia rin na ang te nahon ba, na nung bahi. tupa. Nung damong Nang matupang pia be pia. Kau teja lain Amaw din, da tunga katu tupa. kata. Jesu namin to tupa. Sidam na pin tupa tala. Oh, may Han lam katu. son na tupa te tala. Mim na gan dem. Lunta na Nang mamin tan na daw dem, pe na net tupa tala. Ki na tupa na tala. akan na din ito. Suon na tha, tupa tala. Bang din pasyen ng Oh, tau pa besen. kan kito. Ha, tupa nam kinte tala. Van tung tupa nam kinte. Oh, van panin gua bang nang lasu ang susah. Ato pa, Jesu. Oh, na van. Dam na te ko bin. Dam tuite. May lang hundit ang Atat makot sak ngay lawin. Tau pa, maya. no. Lam nang pinto pa besen. Tuni kang nget pian au tupa te. Again kanun tal sumaun. Ing musa ta ilen. Lungdam ay ko sakyata in. Mintan na pa to na nang mantangin chingin. Tau pa ismusong kabe pian ketutuin. Ala nga ti don tay te ako'y mapo. Jesu may tatupa kapiyaw tau pa besen no. Amen. Lungdam ngan mo dala, lungdam ngan mo dai. Besen ye we. Lungdam. ihun tom nolo hi manin ngai ti ta jwe se pan le som pe na khu se pe na amal lang the ben nei wa na mi khe pe ki pe nom ta se ma le ipi zo tan khat ia kam la parang pe teng chi khat special ra khat hi zo tan tan ki ge la pa pe ipi pe rin la pu ang ka pa me me ngo le song ipi pe ia amas pe pe na agam la parang pe ia gam la pen pan amao te pe gam la vi ve hi na sema dim khojin ia ni sin hang ka to to lai phan le pon dum khat dầu muốn tắm biển này nó định số lại là lỗi man khát cái bề vai ia anh ấy na anh ấy na trong thắc kiện tan ngõ khát ia ngõ khát dầu muốn tắm biển hi chưa atum na semebu amin al alina pa Canada pan le pa lian pi pu lian pi
Okay, tuan saya sampai na tampi kepenom iya kita sampai in teteng tu shemin in teteng hadin ngai tu toy pie ding tang teng pie tahi manin iya toy manin in tete forward makai tegel tunga ngai tu te kusan nung namang ko nge nung nameh tu asa sampai hello ลุงดำหวยมาไหมอีอ่ะไงที่วันต่อยฟอดเวทเป็นแต่หวยมาอินแต่ตาวนเบฮิโลนและไอ้ลำเป็นนาซังและตลปังตาโจเตและส่งไอ้เปียนนะแต่ส่งอีลุงดำมาฮีจีตัวมิงแกนิงตัวเล next sharing pen number กัวนาโต number สมนาโตสมเลนีนาโตดียา number กัวนาไงที่วันต่อยฟอดเวนเอาปังเตลามนาและไงที่วันต่อยบอริงกินนุปีเตลามนาตอนจะเชิงนัมเบอร์สองนะซอสปีดเลเวนหลังคันคูปัชญนทูโตทับเปียนานัมเบอร์สองลีนีนาเป็นeducation department เต fundraising ball นะอาจีตำเต็งทุ่มอังกิจอมเดียยัง Next up will be the Ngai Tui Vun Toi Phoi Napong Te dance, Ngai Tui Vun Toi Bowling Green Nupi Lapapi dance, and afterwards will be a short speech said by Reverend Lang Khan Kup, and after that will be the Ngai Tui Vun Toi USA Education Department fundraiser. ตัวเชียคูพัดมาสั่งแล้ว education แต่ยัง
ngay tuy vẫn tôi bỏ rừng gin nụ pi thế à của bên nào tôi mua váy lên Siam man hi lovin le I khoi tui a ding in pan the na pen chia ang lam di hu nge anui nom te nui khon ki pie hi no
na se ma moi na se le pasien tu pang pe sem ta heo le to ching le tu le education department te yo Next up will be the Ngaiti Vantoy USA Education Department fundraiser. Check. Yun tablo sila pil na lam to kisay ko itawon tu niya kagyal sama bang le sem nakang bol nga tua kang masasa amaya nang penadingo je suminto kang chilhi tu le som ni le nga kumai ken sarahi ngai tu bon to je seto akile to dinga igelahi pil na lam to kisay department ipon na to kisay na ko pil na lam to kisay laba abakai dingin mi sagi kitelo ato muna gahan masasa amayang pe taon tu ta president is pehi pa khamu piak pen aji naw su na hang tong pe thiloi chiang le ama tunga jong amang pe thilo na to teng chi wai to chila Vice President hi tang khúc tung mang amayang pe tu tuổi ta pil na lama Vice President se pi hi to chele lai RPA hi pa thang ku tuang ki to chele lai ni na hi pa thong lam pieng pil na lam to ki sai hi sumai ke pi hi pa thang so len pen asai nga ding nga lo chele pe thi lo to chele a hu hi tang ma sila amayang pe tu ko te to ki thu ding hi pa ma za kim jong amayang pe tu tu kum tu ni le som ni le nga pa dai pho de hi pil na lam to i kho lam naw pang te pil sin na lam to ai ma kai ding pen ko teng kai hua tu ni le som ni le nga panด้วยตาเป็นปมุนอัฐาจีกิเตลน้ำโลนะเกยเป็นไม้คุมเชียงเละเกยนียาขัดงมถึงเกยเป็นตรงอากาศตัวดาใครเชียงเละตอนมีเป็นอัฐากังเตลจากดึงูมีปีเตคงอาจารย์สนังในนี้ตอนเชียงเละดาเชียงเละปิลนาลำตัวกิใส่หีฟาสีนากังบอลดึงหัวตอนมุนไออาจารย์กังเย็นนาวปังทุ่มถึงโวยเซนโตนมปีโตข้อมูลต่ออามาอย่างต่างๆงมตาไว้อยู่ตัวภาษาเล่พิลนาลับตัวกิใส่หีรีพอร์ตปีนักกันในริงวะตัววิสุงเล่ต่างๆลูกูพิลนาลับตัวกิใส่ลูกูแต่มีเหรอพิลนาลับตัวกิใส่ตัวเชลตุเล่อวิดีโอพิลนาลับตัวกิใส่ก็อินเนสเนาอวิดีโอเปียบ้างเว้ยแต่เป็นนาโตมีพิเตนไว้ตอนนี้ในปีถึงลงสิงกายคุยบางวันเลยนัวเล่บางวันเลย
ฮาเลลูยาเยซูมินโตลุงดำนาอุปุลามาสายเงตุยนะเคยเป็นกำไงสังสังหะสังเสียปีเด็กกุมตุนเป็นตุนนี่เลยสอบละเอียดกุมฮีนะตุนกุมตุนจ่อเป็นกุมตั้มปีตักขจอยนะดีตะขันจงนั้นสวกขลายไงตัวเจ้าเห็นนะสอบละเอียดกุมปั้นกุมตุนจ่อตูดงเจียงดีนะหุ่นเสียหุ่นกิโลกรัมกาละดูกุมจงเปอร์เซ็นต์แห่ปีนาโตสังแต่อีหุ่นกิเขมันินลุงดำหังอินะสังหุ่นเทกิข้างอินะอเลตันจงที่ก่อยโจโลอินะตัวกุมเป็นอินาวปังแต่อกอลเต็งกิลาวอินะกอลัมอัดยังโตเตดิมลังอัดยังปะหินะตันหลังปนินะตันงาดงตัวกุมกับไงสังที่ก่อยโจอินะสังนาวปังเบกปีเป็นจักขัดทีมเบกติพาฮีจะวาลโดเบกติพาฮีจิทูองแกนนิงตัวเจ้าอินะเสียเสียมาลำปันินเป็นที่จึงเราหิวกุมซิมินเราว่าปีเสียนงเจลสังมาปังุนะตัวกุมจงอเปียงเบลเรานับปีนะเสียนีเตเป็นนูปาขัดเตเป็นอมาวเป็นอมาวีลงกุลนาตัวอินะฐานะเปียงซอมินะอหิจงอินตัวดงเจียงบังมาคิดเตลนายเราอินบังอายาอาเจนเจนคิดเตลดิ้งฮิเลเป็นเต็นใจเสียงาเบกสุงะขัดเป็นจังเป็นปังลักสักลายเตดิมะนุ่งกุมปันกิปันตูกุมดงอ่ะมั้งลักสักลายนะฮิลายะนางเซนเทลวินเต็นใจเสียลีเบกเละต่ออคิกังส่วนหินะตัวเสียเตเกลินะอามาวีลุงกุนาองงะลายเละเสียเป็นเต็นใจเสียเป็นขัดเบกเบกกระเจนลายดิ้งฮิตายตัวให้มันนี่นะขัดเบกฮิโลวันนี้ฮิซอยนี่เบกเบกเจนลายดิ้งนี่นะตัวเต็งโตกังส่วนดิ้งเป็นทำสมามาดิ้งหิมานินเราอาปีเสียดิ้งจงไว้ละมะยังไว้หอมปีลายนะดิ้งหมดนะผู้นางเงินคนลินอายังล้อเสตูเลียนินเป็นเอาเต็งโตเป็นอากาศส่วนพัดสอมลายกะเฮียองเงินนายโลกะฮิโซฮีเสียแต่อีอัทูดิ้งที่เจนนายโลหิมานินะตัวเจ้าหินะcái cung tuần gió tuần ní lệ xóm lệ giết của mà cung tuần hiền á tuần ní lệ xóm lệ quá cùng chăng in á xe tì bảo ý hành châm nã tôi in á mang căng té in á sáng in hụ nuông ấy na sáng in làm na điếng cái tang sập nã khóa té vàn nuông in á ông bảy ấy khóa giống cái xe tì bảo in áมันนั่นน่ะเต็มเปียนะอีกว่าหูได้ยามาเตะบนเส้นนี่นะองตุงหินะองเอ็นหีมังกังแต่นี่องไปวันมันกิซ้ำมาฮีเจทูอติกิตุอินะสมเล็กกว่ากุมินะมังกังแต่นี่องไปยาตัวจังหินะตูนี่และสมนี่กุมจังหินะอติกิตุอินะปีซ้อมกุปีซ้อมถุมตะอินกิลำฮีสางหินดิมังกังแต่หูนาโตตัวจังหินคุณองเสตวินะอาณาคิเตงินะอาณาเต็งกอมกาละไงตุยวันต่อยเตอีจูเจโตเตกิปอนาโตอินะกำไงอาดิงินตัวกุมินะซอมตัวนี้เลยซอมนี้เลยนี่กุมินเองกำไงอาดิงองเกียซอมนี้เลยนี่กุมินะจูเจโตกิปอนาปนินะเต็งซอมเย็ดกาลหินะตัวอังเบลับตัวอินะจูเอสอาไงตุยวันต่อยกิปอนาโตอินะฮิสังเสียตีอินดิงแต่อินหอยมาขัดนุ่งลำสักุฮีอฮีคงตุนรอเป็นสางอินปีซ้อมกปีซ้อมถุ่มขัดแหล่พี่เสียปีอินแต่อินมาแต่นี่องกิลำสวกีตุนจงอีหันเจียมลายเลยอะไรเป็นหันเจียมเลยหังหูนาตั้มปีตะปมลายาเกจงสางอินคองตัวจังอินนะเตยปันซองดิ้งจีของจังสาจิไตดิ้งจีแต่ของมาแต่พิเศษเทปขณะเสียวดิ้งเกยเป็นลายผ่าดิ้งเด็กกะฮีอฮีจงอินนะนาไลดิ้งเป็นโนมาไอตุยวันต้อยแต่มาอากูฮีอิงตูหุนินะไลเบกปนินะกิขาฮีนะโกจงจุมเตต่อกิเซตตัวน่ะเป็นไลเบกต่อฮีนะไลเบกต่อกูได้ยากิตุงจงกิตุงมันแม่แล้วอินะตูเลตูจีว่าดานไลวีแวหินะกันหลับมันเต็มจงกันเต็นดีงะตูเลตูอินจงบางอะไรเซนปีลงขมาดิ้งฮิตเสมาเลยเต้นเล่หังไม้กุมาดิ้งไม้กุมกีกาดิ้งจิตแต่คองอังไปดิ้งไอ้มันนินไอ้ตุยบนต่อยเต้นนะนูส่งนมหนาวปานินะอุเลียนเตะตกนั่นเตะ
akisai te to lai panina nung na ban pi lai thi muna ang aku nuam ma ing ikwa ding ina kitang sambang bang mate sang lama hitale bang lama hitale mate building ading hitale tenchai ading hitale ngai tui wan toi nu le pa bom bab dawina tawan nung lak lai ding wa nu hu lai ding lewa pi sia pen akitang sapale ahun lapina chiang ina ong za sak ning chi thung gen ning tua teng lum da nei le ok tua ra hi video to kang lan he tiếng atom thế thì kang lau hi tua le tua pan sa le pil na lam to ki sai hi ta ma za kimin report pin na kang nei dia to chele ta khu mang in le ang zob kya ri hi hello Okay, I'm a long tape and pen in can report pi na ya education pan in report pi na ang nei sam wang ai amala no gen wang no zo no gen pi wei hun tom tai chen le ya ama sa pen in education co department lam pan in report pi na iding in tu ni le som ni le khat ana teng cheng in ibang khat isang in te sang te hoita sang ki ka thei talo hi je in bang chiring chi siropa dial sut to isong ikole san au bang som ni te ya na ki kumin na bang chiring chi isang in piala sang ki ka thei talo hi je in bang chiring chi na vai hom na RC te bi in le ZB te bi in amau te thu shem na to sang in ki jang thein amau to college san opong som ni te le siro pa le sia su din makai na to isang na pong te pong mana la yang ki lo thei so yo to te amau ki pum pia na to na ki hil a hi je in amau tam lam pan in mang pi to na ki contact in no ngai ti won to je se lam pan bang chi bang ne chi thau pan duai chi thu to na ki kum to jeng in education committee ang piang thei so hi yo ama sa pen in to in ama sa pen in tu ni lo som ni le khat September som ni le kharin tul ni le zakhat kana hawa siete lab gib le siete hasum tul som giet sie som le ni te ding in naki ha aning naw bang te san building le pa toy na atum tum to naki jang hi sumha na masa yo ani na tul ni le som ni le ni ade meha som ni in tul le zagu le som nga naki ha kya sia khat lab gib hasum tul som nga ta kolpia sia te to holim na te to mi pen tada education committee teng le I khwa sang sia teng koman letui in bang kha zoom to ki ho na bang chili kan bang chiring chi ki kal son na ya ki kup na nei nom khai jen kola ka han so to mi lam sap ding to kana hau hiปทุมนาออกัสซอมเลกูนี่อเดซอมนี่ตูนี่ละซอมนี่นี่อินตูลขัดนะฮะกี่หากี่เสียแต่ลาบยิดดิ้งมาแล้วนาวปังแต่กี่สับนัดตุ่มนักกี่หากี่ฮีตัวเชียงลีเวนะโนเวมบาฮะซอมนี่ละงาตูนี่ละซอมนี่ละนี่มาอินะตูละซาเลเปกเย็ดกันหากี่วะตัวเชียงเดซเมบาฮะซอมเลขัดตูนี่ละซอมนี่ละลีนินตูนี่ละซักเดียลสุนมาหน้าหาเจ้างี้นะตัวนี้เราสอนนี่เลยลีอินเสียจริงตลอดฮีจิน private เสียเลยโซลาเสียคอมนะหน้าหาเจ้าตัวนี้เราจะขัดหน้าหาเจ้าตัวเจงอากุนะจุลัยฮานิงานีสอนตัวนี้เราสอนนี่เลยงานว่าคุมิน
ตุลเลจันีเลสอมนีเลสกีนะฮะเกี่ยวงินะตัวเป็นสิเตลับกิดดิ้งเลตุลนี่นัวกุมินตุลจอห์นส์บอร์โคลาอีอ๋อตันโกสิมดิ้งอายังอามาหลายโซนอีอ๋ออายังอาสุมดิ้งกิตังสัมตาให้จัดตั้งแต่ป่าไม่เวอจีแต่นะเดียวสูนังเกนตัดเจงินตัวเตไวหอมนักินอินตัวเตหูนานักินฮีมีถุมนี่อ๋อตันโกอากามีถุมนักิหูฮีตอนตัวเจงเลยเกียนนะไม่หาสอมเลกูตูนี่เราสอมเลกูทุกุมาอินจักูเลเปถุมเลปียสอมโคเลปียโกเดียวสุนมันคณะหาว่าจอห์นส์บอร์ว่าสังสับเลสังกัดหูนะอีอ๋อตัวเตนักิปีเกียตัวเจงเลยอนุเฮียเป็นสุมหานะอิโซไลออนไลน์ปนะโซไลฮิลอีอ๋อโซไลตัวออนไลน์ปนะโซไลฮิลสังเสียปั๊บจีตาชิลจีอามาจงอังคิเปียเฮียบ่อยอามาแบบอามอนาฮิลเปียหินฮิจงอินeducation ปนินจันีหอมไว้จีจันีนักกิหะตัวเป็นเสียเป้าโขลอีโซไลออนไลน์ปนะฮิลเปียตัวเต็งหินก็ตู้เจียงตู้นี้เราซ้อมเลยขัดมันซ้อมนี้เลยขัดมันตู้เจียงสุมหาบุบิเป็นตูลโกเลจักโกเลพิอาสมโกเลพิอาโกกิหาเฮอีอ๋อตาแต่ education ปันเงินตาแต่นักกิหาเออาบ้านเต็งมันพินสมสาวลุงนะเมลุงทำไปเลยเก็บตบพังสมตลอดสมสันว่างเองอามาซาเป็นกูติงตบบังอากังดินต่างๆเนาตบพันเก็บมาซาว่างฮีน่าตั้มเป็นพอเขาเต้นบางดิ่งอังดิ่งเลี้ยเลยทุกแก่นี่ดิ่งดิ่งเจียวเลยส่งคิดเทดิ่งอีอ๋อไอ้ยังตัวเด็กน่าเป็นใบเฮชิเลเป็น USA ลำปิลนาไว้หอมนาอบนาเละกิสับนาอบเละกูติงเป็นสิบปอดเห็นที่ไปอีกูติงตาวันนี้มอปนในหิวจีตอนมีกิละดบนังเยียที่อีตอนมีซอฮีจีตอนมีมาสังเกตอังเกนนมาใส่ไงเลยฮีน่ะตัวเจงตอมจีนดูขัดเก็บเป็นไงที่เป็นตัวลำสังจากสมติงเกมกับฮีน่ะเละปิลนาลำกับกี่หัลนาตัวต้องกังเกนนเป็นใบเฮจีเละจานินซงเป็นอิสุมจันนาอีหลายปุ่นซงอีรีพอร์ตAPA นะตัวปอขาลินอบังคิวเกว่าตั้มติงไปกี่เซมาชิโซมหนึ่งอีตัวเป็นอาชีพเป็นไงที่เป็นตัว US เต็นเบลเตลไอ้ห่างไลฟ์ปนะอินเตอร์ซงอินมุนดาวตุ่มตุ่มปนังอังซินี่เต็นเตลคนโลที่จังเลยกังเกนต่างๆเป็นไปเฮชิเลยเป็นไอ้ไงที่เป็นตัวเรียนเป็นอินตัวอีหลายปุยอังรีพอร์ตติ้งเป็นอาตั้มโซเป็นไอ้ไงที่เป็นตัวบัดเจ็ตจะน่าเซตติ้งฮิโซอยู่ที่น่ะไอ้เป็นบัดเจ็ตล้ำสั่งไปกิจิลมามาชิโอไว้กิจิลมามาอินะไอ้เทย์จะเรียนไปตัวจังเลยอีกเทย์สามาบังไอ้ไงที่เป็นตัวเป็น department ตุ่มตุ่มปนังกิเซมีก็ปีนี้เตเบอีเซปเปเวซงเป็นตุลโกวาพอเราขัดตัวเป็นตุลสัมภาระมหลายที่นั่นตัวจะนายล้ำสักกิเซมเบเบซงเป็นตุลตั้มปีมาเหรอตุลตั้มปีมากิเซมเหรอตุลสัมดอลลาร์ตุลสัมในอมโหลดอย่างนี้จะจีด้านนี้ตัวจะพอเป็นอีหลายปุยรีพอร์ตปีนังป่าตลอดที่นั่นตัวจะรีพอร์ตปีโหลดิ้งมีปีเทโหลดิ้งซงอากิเซมพอขัดอมหลายตัวจะพอเป็นมีปีแต่ตอนนั้นมีติ้งลักกี้เห็นเจ้าจีว่าจีด้านตุ้มอมลาฮีจีเป็นตัวเป็นต้มพัดอังเกนตุ้มพาพาเองฮีน่ะตัวเจงเลยผู้เล่นปีเลยแต่นะดร.อุเล่นปีเลยผู้เล่นปีดร.เกนตัวส่งลุงดำโกนนมเดียวบางเดือนจีเลยจานีอามาวันนี้ทุ่งเกนตะเกลเป็นอิมเมงสปีกับปีตะเกลเป็นก็ปีนี้ไว้เตอีเกนนกเตสอีเกนปีเล่นกับตัวที่ทุนผู้เล่นปีบางเห็นเป็นอามานังเกนินขังทับปีนั้นในโลกเตมาไกดึงการนักษาเสียชีเป็นส่งตัวมาฮีก็ปีนี้เตโกลส่งตัวมาฮีอีขังทับเตnext generation education council จีเป็นอีกครั้งท้าเต้นพิลนาในสับไว้สร้างพิลซาจะไว้สร้างเชียมซาจะไว้จีเป็นนิ่มนางเงี้ยที่ยองตัวจึงอุลนปีมาส่งแกนี่เป็นต่างผู้สูงอายุตัดต้นเตะตัวเป็นบางกิลังเฮชิและตุนตนาปุกิมินตัวตุลโกวาเสียนาอมเลนติงตัวมีอีกหัวกำไงสร้างอะไรงั้นสมองเขียเป็นอีกกำไงสมัติตัวไงเราตั้มมาฮีกับปูกำไงกับป้ากำไงบ่ซัวกับหัวบ่จัดชีอีต่างทั่วนุ่งตัดต้นลายฮีอีกคนไปกี่เพย์เวลาพออะไรตัวแต่ตัวอุเลนพีเอจีเลยส่งอาปาตัวเจงเป็นอาเซมตุนอปตุนเตฮีนาตุเล่อีพิลนาดิ้งวายเป็นทุกอย่างนาตัวปันปีนาตัมมาตัวเจงสุมเล่ไปไปฮิโลตัวปันปีนาตัมมาอยู่กำเบตัวเฮโซกันจีวายตัวเกจจอบเป็นโลอีกคนบุบจางบุบว่ากี่เซมตัวนี้จีเลยกี่เขียวโลดึงให้มุนอมเตเฮโซกันนี่จีข้าจงตัวเตียงปาเสียงฮีจีตัวเจงเลยตัวมันเป็นลุงดำโกนาตอมพักกันอังนี้เป็นโนมิงอามาใส่เป็นอีกคนล้ำปีนี้ล้ำสังนับเสพนาหัวปันปีติง
อามาจงตระบังอมเทชานี่คนละไม่หิจังเลยอามาสเปนินหุ่นห้อยโลไลตากุมพิสังเตกิจังงำโลตัวหุ่นไลตาพาวตาอีจังสัก ZBA ปอลปีเตเลอาเซียนปอลปีเตบีนโดยกิจังเทสามอาเซียนเตบังเลยไอ้ที่บังบะอีจังสังเกตนาบังเตจันนาบังเตตัมปีตาบอลนาจีเปอินเตเซมามาอยู่พาวตาอีจังสังเกตกำไง ZBA ปอลปีมาไกไว้หอมเตจงอินอาเซียนปอลปีไว้หอมเตตัวลุงนำโกมาใส่ตัวเจนตามีพิลนาลัมสังจงเอเวงเงี้ยเลยปันตาปิงเงี้ยบิชอปเฟลิกซ์ไอ้จงอินดร.ซุนมูจีเตตัวเจงเลยดร.เชียสังปีเชียเดวันสังตัวเชียปีนูมาฮีน่ะตัวเจงอคิกาละเอบวยปีมาต่างทอนไงมาเลเซียตุนดงเจงอาจงไปอีกไว้ปุ่งมาอคิสับบังไล่อคิงาลหุ่นเจงอาจจะช่วยจะสะเด่นตัวเจงเลยอิลาฮิลเชียจีเจตุไลตาอฮิลจงไปตัวเจงหุ่นห้อยโลไลตาเตกตูปนาอีอามาจงสังปนาสังกัดเหตุเราหิเจงอาเป็นหุ่นเต็งวันไว้เป็นอีหูนาปังเตไลหิลนางสังอิเชียกุมพิเชียเต็นไลหิลเทโลไลตาจีว่าตัวไลตาเอ็นปันพิเชียเต็นตัวจงลุงดำโกยิงจีตัวเมียงเกนโนมิงเล่ตั้มไปอีกคนลำสู้วัน USA ลำมาลุงดำโกดิ้ง USA ลำไปลุงดำโกดิ้งเป็นตั้มมาจีว่าอย่ามีตั้มปีแต่น่าเสพนาหิตัวไอเสพได้เป็นไอหิเจงอินไอห่างอินเป็นตอมขัดเกนโลพมอสเดียวเต็งตัวปขัดอ่างเกนว่าอามาสเปนินตัวปิญญาอีลำสังเตน่าเสพตนไว้จีอาจารย์ไอเป็นมาสเป็นป้าทั้งมุนตัวไม่อยากเรียนพี่ป้าแต่ละสังตัวเอ้ยอย่างไรหุ่นตอบดีจังเลยส่งอังดิงสันนอนช่างอินเล่นป้าทั้งมุนตัวหิวาอินพอจะซุ่มเล็บไปปูมาซุ่มเล็บไปกูไปเทศาไปกิดงกอมเดิมกิดงกอมเดินไอ้ยากิสับนักอบเลียนนั่นแหละกูจะเรียกว่ากันนี่อินเขาไปแต่เมสเซจไปกิโพสอยู่เลยฟงเซจงกิสัมลกซุ่มกิสับจะหลังเฮเลียนนูดิมโกลูนี่ป้ามังจับปุ่มตัวเจงเลยไม่ยามีปัญหาอยู่ไม่ยามีปัญมาอินป้าคำคุดเป่าเตอินกูดตัวเจงไม่ยามีปัญมาอินแต่น่าสงสัยป้าจำสงสัยเตอินกูดตัวเจงอินแต่น่าเกณฑ์ตะกี้ปันอินป้าทองคันสุนเตอินกูดตั้งวาร์สินเซนอาฮีไม่ยามีปันอินต่างทางตูลมังนับสกีนาเป็นตั้งวาร์มาอยู่ต่างทางปุ่มขายตอนเช้ามีมาตั้มปีตาอยู่ตอนแบบมีโลเลตตาลุมีมาตั้มปีตาเกี่ยวนาฮีจิตตัวมีจงเทศตุมสอนนิ่งอันนี้ว่านะตัวเชปีนูยังเงินวิดีโอคลิปเต็มใจมูสายไว้นะตัวเป็นเชปีนูยังเงินไปอีกหัวคอนเท็กซ์ไว้อีกหัวเซตติ้งเลยอีกหัวบอลลิงตึงอยู่ที่นั่นตุนไปเทศมาบังอาเป็นอาทิตย์ตันวันไว้อะไรตั้งอาทิตย์ตันวันไว้ไปกอลเปียกิตุงจำกอลเปียกิตุงเสียงถ่ายอยู่ที่นั่นตู้ไล่ตาเลียนไปอีเป็นนี้ตันโกตันสงกับปูเป็นทุยเชนฟีเตหูนักกินอียงที่นั่นตู้ไล่ตันเป็นจอห์นบอสกูสังอามีนี่แหละเซนโจเซฟมีถุงอีตัวไล่ตัวเตะอีหูนาเตโซมินะตัวจะไม่ละมากอลเปียสังกัดเตจงอินไม่ละเกี่ยงละตั้มปีตะกินฮีกอลเปียสังกัดเตตันสมังโซเจงอินเตกตูเตอังซบโตเจงเตกตูอังโซโตบานะกำนังละเตสังเตงกาเลยจงพิลนาเตงชิลเลยจงเป็นได้แต่นาพิตันเป็นเพลนเตกินฮีนิมนากินฮีจีตัวมีจงอังเทสันโนมิงตัวเจงเลยอะตอมนาเป็นดร.ซุนมุงไม่กำบัลขัดโตอังคุมบังอามาจงเป็นขัดเป็นอีกคนสังนาปังเต็งไม่ว่าไปวัดตาว่าไปหินอีกคนสังนาปังเต็งมาเกณฑ์กำบัลขัดมาเกณฑ์แกเลียนบังหินะบังเกณฑ์ให้เฉยเป็นอามาเกณฑ์ดันเล็กเกณฑ์สิจงนี่เอกำไงเตเป็นพิลนาโตปัสชินทุพายปีเตฮีตัวจีอินอีกคนอีตุยขันโตสันนบเล่พิลนามาโตขังโตสัไว้พิลนามาทาเปไว้ตัวเจงเล่พิลนาอินเนสิเล่วันเตอินเนหางเงินกิเกมเทโลดีฮีอามีอีพิลเจงเล่วันเตงอมดิงาอินเนวันเตต้องกิเกมเทปันดีฮีอาจีเป็นกูอีนี่นาต้องกิตัวมาฮีฮีน่ะตัวเจงอินบางอิตาเล่ตัวนี้เป็นอีโคตัวอิจิบักเทสามาบางนี่อีโควาดิ่งอินกูเป็นปีนี้ลำสังอภัยหอมถึงกับฮิวะฮิจงอินอาเซมอบอลตะอาชีขันปีตะเป็นมีปีตั้มปีตะเตนูเลปาตั้มปีตะเตนฮิวฮีจีกันแกโนมิงตัวเจนตัวนี้เป็นฟันเรสนาดังกังเนดิงว่าเปขัดเป็นนี่อามาซุมฮิซาจะไปขวาดิ่งอินเสตระเนซาจงตัวมีขัดจงตนะซุมดันดังกินเนดิฮีจีตัวมีอย่างแกโนมาไซตัวเจนจงเป็นฮิไทยบางนี่เป้งาไปจงอินนามินุเล่อันว่าอมองอีน่าเตะตอนมีเดย์น่าไปบังมาจุนตัวแต่ปอดเป็นมีปีใหม่ตรงกีตังกงไว้โลดิ้งบางทีเดียวconfidential จะไว้
kada kem ching du yang la kon matan nei nge dio tua subang lut zawan nei khwa ding bang chi pen kon matan nei nge ki hiu ja to pen nei hu nau hi bang ma chi hu na to pen mi pi maya la thang da kha chi siu yo to pen na minu le na pi zao zo in at pe tang tangun chin to mi zong angen nom pa ing to cheng in zong ta na zong kanak ka zel zong pa yo phone number to zel to zong ki pe the hi tu ma man zong ki pe the ya jingla thaila i hun nga hun a hi zong ni yo mai ha bang son ha si ma pe no me zong in de pi no hun ki nga hi na pi no hun zong no mai min te le na sama mong to kana chem te den ding wa i khoi hu nang nge ding ka to do hi chi to ting gen ma lu da ma mai leตัวภาษาเลฟาริเซชีนาคังบอลดึงหัวนาวพังถึงอังคนก้อยดึงหัวเจลาอาหารนมเตต่างคุมังเจลตัวน่าเฮาเลนฮีโซซาซาเป๊ะขัดตะเป็นเป๊ะงาตะเป็นส้มขัดตะเป็นเป๊ะขัดตัวอีเพี้ยเลยจงอีขังโนแต่ปันปีจีมีปีแต่งที่สนมไม่ฟาริเซชีกันเล tu kan le la sa ding te ki go le la sa ding teng ai thui van toi la sa ding li bai sa ngai meng ma kim hao mung pasien e pia pasien za ta na tong ding pai wo le ku be na to mo je bai. Next up, we'll be singing the Ngai Ti Vun Toi Vang Kola. Will be Ngai Meng, Ma Kim, and Hao Mung. con mò mặn khăn là bao nhiêu? Kilo à? Ki suang lâu tận nó bị dễ lâu vô. Sum pi giống như Ana lâu tận nó bị dễ lâu vô. Zel, tận ai yo zel nắm bắt hôm ta nó kịp một thế. Zel cash kem ba lâu tận luôn yo. Ta na ha hiểu chứ? Zel nắm bắt ta na ai yo. Cố ngà li gu ngà cố ni sẽ gì húp mà. Iya, ta đó zel là han tận na ha hiểu chứ? Hello. Sum pi ki dong ni changa sum nen te na khelo ri ya sum ma gol thei ta ma na khe bolen sum nen don na helo ya sum pi don na mi pi ten na tel siamun
用一招中意，也那把火为了你，要很崇拜，你好你错，你看路，我的说情的对的，那么浪漫，你旁边那把火，我不帮你爱哟。มีบางเพียงนางไอตุยวางคนวางยืนวางอาคันเต้าเทนาดีจีเล็กตัวเต็งโอฮัลโหลเจ็บมาปันกันไว้ฉันเล่มาสาวเล่มาให้มุมดงอีสาวตรงนี้เพียงนาบางคนในโลกนี้อย่าบางสุนทรมีหาวมีโอมีกันลุกเลส่วนที่เลด้วยเตะมาบังลำนาดินพันเกณฑ์นาบังกว่าโอ้มูบังอีอายุดินพันเกณฑ์นาบังกว่าโอ้มูบังอีอายุดินพันเกณฑ์นาบังกว่าโอ้มูบังอีอาไงมามอยเลยย่อประเสียนทุบางไปแซมตายเลยทุเลเสียคุบตุงปั้นและซอสปีนประเสียนทุทหารทนนาคุณเบนาตัวมัวไปเลยอามาใส่ตัวนี้กุมส้มและกุมงาจินตัวปาตัวลุงน้ำโกปอยจูบิลีปอยอะอามากำมัลเตปุลาเทดิงินหุ่นนำพายเปียเบียปเสียนตุงะลุงลำกะโกมาสาฮีอันนี้นาอะงายตุยวันต้อยมาไกไว้หอมเต้นจงหุ่นในเปียตาเจียอุ่นนาปีไตลุงลำมาเองจีลุงลำนาทูอังต่างโกนมมาใส่ไงอีปุยปาเต้นจงนี่รักอินจูเนสเนอินจูดอนสานเนนอมานี่ทุ่มตึงปีปอยนะบ่ลูอีอายองอยากเป็นในตัวกิกอมฮีนะอายองบังตันกิงอาได้เทสิงินกัจจีนอมนะซ้อมละงากิเปียกังวาลสิดิงานัดจิมชุนกัจจีนาฮีปัศยันเบียคอมไบซาร์วิสปัศยันอาเบตุนเตฮีจีอังพอสันโนมงอีไลเชียงโทสุ่งรุดไปไวเลนลายเชียงทูเป็นก็กินเป็นกังเขลกิอาวัตหินะมาเตะกอลลุงน้ำนามาเตะกอลกูอเมงสมทุมเลทุมนาปัศยันมังกำเละอามาดีนาสวีมาสาอุนตัวเฮเละตั้มเต็งดูเชียอังกิเปียเบดิงฮีอิทุเชียงทูชิมนาอัฐาอินมิมาลาเริงโตปันทุไปเปียตาเฮตุกุมเป็นนิรังตกิบังลวินนิรังทรงบอลเลยบอลเลยบอลบงบอลโลบงข้าดมันนี่พี่นี่เป็นอีหุ่นองปะไม่มาฮีอินูอีปาเตนสันีนีกินนีจีนะนี่พี่นี่เป็นโลปะข้าจงกิบอลโลวินอันเน่จงกิสุบอลโลวาอาเบซาหุ่นเตะกวนเป็นนายองบ้าตัวอีหุ่นเบตาอาฮิจงตุกุมตัดเจียงตะบังอินปัศยันอิลุงซิมเตะไอธรรมาใกล้ไว้หอมเตนอาเชียงเท่านี้อินก็มาโลกีอมโลหิมันินคอมไบซาร์วิสอีเวปินโตปาตุงะเบียเบียนาเตออบเทนดิ่งินนังไวหอมตาเจียนจงนาพิตาอินกะลุงดามาปัศยันจงอลุงดำดิ่งะอิไมลำลิมจิมาฮีจีอังแกนนมาสายไงอาจารย์ทูเข้มเปิลกิแกนินปิลนากิแกนเฮานาเกลเซียมนากิแกนตัวเตอเปียนเทนดิ่งินอาขันนาปัศยันอหิฮีมิงเกลอหิเบียอายะตังตุงสดิงปัศยันอหิฮีตัวมันอิมังงินโลดิงตัวมีเป็นแกนนมีตัวตัดเชียงอินต
tu kum pen kei tu le ngai tui bon toi khom pi hilowa pasien in thupa ai pian kum som le kum nga chin jubilee to pa tunga lungnam ko na khom pi in ken kanala khin khan zo hi toy manin tua ki panin zong bia na te pen kum simin zong ibol ta cheng om ma chin kalamena pasien amasat mong sile hi thei lo hi kilo ching lo hi chi gen nomi amasa in thunget na to pasien lama te to ipana aki kala hon khat zong ichige na ayo atom na azong pasien la le pasien thuma thunget na ma to khum le ai lom khade ma chi pen to mi zong i yo i mang ngil lo ding chwai ngai tu wan toy abol pen pasien a hi manin chi khat to mi zong i yo to le tamimuna acha pen pasien amasat sile ipil na idei na ibang khat na te jong na khem pe pen piang thelo akhan na pasien akhan na koi vai toyo ta chiang in ani na a bang hi kya law lawe chi le Zechariah agol li ameng gu na a keimal ha tha be to namana tun zo ding hi ngai tui bon toy te phung jing hi yo pilin siam min to te to agol zo ding amin thang ning ikisa khale sorry akhana keimal ha tha be to kei to loin gol zo siwau te pasien thujui te hi manin nami malnun ta na a in ko na i pol pia ikipol na a i gol zo the na dingin akhana a to pa loin gol zo na om lo ding hi chi ka gen nom hi to pa ki halwa pil na amo na hi to pa ki halwa ki pol na ngai tui bon toy pol pi ta ven in kon sung ta ven pasien aki hallo mong in kon ki pol na pen buai na ki pat na hilali toy mani chi nop na a pasien pen a khan na a i koi den ding na pil nom la pasien khan na koin na hau nom la pasien khan na koin na in konin na lo chin nop le na kilem nom la pasien khan na ko in iyo na bakai na pasien ma akhan na koi la chin ang pi ching yeu ding hi ikipol na zong pasien ma akhan na ikoi den ding chi ikigen nom hi pasien pan pi na omloin golzo na om ngai lo hi a golzo to ikibang ding a ayong hun tom ma ding hilel akhang khangin inaw pangte iyo pil na lama ang lam pil khawa pil na to idan te ang thei na dingin hoima a ayong athu pi pen na i khang no te bowling green panate stay tum panate ang peya ahi jongin tatenga en minit khat minit ni minit som igen na to alung simang ki khel bai sidinga akhana mo po nei tata pen nule pate hiya nule paten iham pasien thu te to panta in hilei isin kon sung pan ki palle ipol pia ikipol na a ingai tui von toya ang khang lien ding hipana azung pi pen nule pa in kon sung pan hi chi jong ikipo sa nom hi toyo cheng in bang hi kya lew he chi le zo gol khat som le gu na a ama kitchen na panin eite in he pi na thupa khat panin khat aban banin inga hi pasien he pi na thupa grace tua he pi na che pe leitung thupa lingleng lo in kitu kilom lo pi pasienin nang le kei atanu tapa ton tunun ta na ap to mi pen atom vil pasien happy na thupa grace ai hi chi jong gen nomi to ban be tham loin ngai tui won toy te ta cheng itun theina achan ta i seman un angena iyo eite i khwa iyo bang malo pi america leitang tabangin pasien phat ton thei chi pen to pa kalung dam sa me athu ka le kan jo sa to pa lung nam nge cha lung nam i ko ding ai hi chi jong ki gen nomi toyota cheng in atom na lam chitawai na Isaiah agol gu som le thum na bang gen nom ka he chi le a sian pian on swailen ta kung te singbul te ki hal tum ni nga chi a hi long in a cha lai te pen khai chi hoi khai chi man pha hi ding hi holy seed toyota cheng bang remnant khai chi hoi khai chi man pha hi ding le mi te to ki bang lowin mi te ob dan om lowin mi te ham bang ham lowin mi ten pasien a bien om silong en to te zwilowa remnant
อาตัวมวิลเวลินกิตัวมก้อยดิ่งปัสเซียนนังละเกยเอเดียฮีอีไปนะขายจิหอยขายจิมันพาอีดิ่งตัวมีเป็นกิสัมมาฮีทุปีมากิสัมฮีจีแกนโนเมียตัวเป็นอีกิปันนาดิ่งอีกิตัวมก้อยนาดิ่งและอีขายจิหอยอีกิปันนาดิ่งอินกวนสุงะขายจิหอยอีนาดิ่งหันเจมไว้อินกวนสุงะอาเซลัมเฮโลวินอาหอยลามาอิจิตาเตตกิบังลาวาอาตัวมวิลเวลาสเปเชียลาอีกิก้อยดิ่งจงอีหันเจมดิ่งอินกวนสุงปันกิปันตายมันินลอกิก้อยมาอมชีปอลพีสุงะจงปันมุนอันเนโลอมเทขดิ่งปันมุนเตอทุปีชีอาปัสเซียนนาเบียนาปอลพีอาจงขายจิหอยนาฮิสอมิเลนนาปอลพีจงมีเตตกิบังโลวินอาตัวมวิลเวลินปัสเซียนาดิ่งนาเซปเทนามุนกิวขัดปันินนับปันเทนาอบเล่อาตัวมวิลมีเตตกิบังโลวินนักกิตัวมก้อยเลนนักตัวมเซบิลเลนมีเตอาดิ่งินมีเตตกิบังโลวันลิมพาอีเจดิ่งไงตุยวันต้อยปอยเจียงเบอาลิมพาหินขายจิหอยดานขราอมปงมอยจีบังกิงาโลวาอาขันนันอินคนสุงะขายจิหอยหินอันนี้นันปอลปีสุงะอาทุมนาอปุลามิกิปอลนาไงตุยวันต้อยตะเวนจูเจดูตันให้มุนอิโลโตโจปันดิงอาเฮียอาดอนเจียงปีอาอิฟาดาอาจุงอากินาตุนสิเลจงกิงาโลหิมันอินอาขันนาอินคนสุงะขายจิหอยฮีดิงกิสมาอีปอลปีสุงะขายจิหอยดิงกิสมาตัวตัดเจียงอิงไงตุยวันต้อยอะขายจิหอยฮีดิงกิสามฮีจีจงอีกแกนโนมีตัวมันอินุนตัดนะอาทุปีเป็นนะโตปาโลวินอียบางมาอเปียงเทขัดสงอมโลฮีไงตุยวันต้อยกุมสมและกุมงาจินจูบลีเตอีบอลเทนาโตปาเฮปินาทุปาฮีนังหอยนาเกยหอยนาเกยปิลนาบางมาอมชีมาไกไว้หอมเต้นจงอิงไงสุดจึงอะเกยบางมาจินนาในสิอิจีเดนเกยเป็นกินเยี่ยมเขียนนาหอยเฮโลฮีอียเกนบางมาแกนเทสิงไงจีเตกินเยี่ยมเขียนนาฮิการโลวะตัวมีตัวกิตัวอินโอ้นังโมมาเชอีกิจิลกิจราแกตะแล้วหินยานวาวลงอินอียตัวสังอินโตปันเซมเทฮีอียโตปาตุงกี้อาเพียงโตปาตัวกับปันมุนอีไอ้กิเปียเป็นนังมามินทัดนังอีตาฮิลเลนอีกัจจิลโลนาเตนังมันไอ้หูอิลเลนอากิสัมนามุนะไอ้หางsaอิลเลนอากิสัมนามุนะไอ้กินเยี่ยมเขียดsaอินจีน่าปัสเซียนตุงะกิปุมาปูงิงยังเลยอิกิมุดกาลาทุพายไปอิกิมุดกาลาอิลัมปีอังกิหงเลลิงตัวมีจงมาไกไว้หอมเต้นจงอิมังงิลโลดิงตัวมีเป็นไอ้ฮิจงอินมิเลซาเดนาทุนในนาเดนาชิเตทุปีโลฮีอียองจอห์นเอฟแคนเนอรีทุกแกนขัดกะลุงซิมซองสวยนะอามานอปอลเตกงะอากิทัวปีดิงเตกงะบังเจจิเลแต่มีปันมุนในนาหังมุนแต่มีกามะอิกามินอิกามปันอินเกนบังฮัมพัดนากงาเทเดจิลุงตังในโลโซอินเกนแต่มีปันมุนกันในนาหังอินกะกามาดิงอินบังพัดตัวมนากเซมเทเดจีลุงตั้งเนมอาชีพเป็นเกนทุปีกษัตริย์กิวเกี่ยวฮีอียองกิปอลนาอิตาเวนปัสเซียนสุงอิตาเวนปัสเซียนาดิงเกนบังกิวขัดปันบังกเซมเทเดกะหัวกะตุยาดิงินกะมินามาดิงินเกนบังกเซมเทเดจีลุงตั้งนังในดิงวะฮียอายองตัวเต็งเป็นโนอีพิลนาพิลนาเชียมนาแต่ตัวเทโลดิงอาขันนาเกยมาลหาทาเบโตมานาตุนโจดิงฮีอาชีมาบังอินปัสเซียลหาเชียงถูโตGol igol zo ding igol zo som ding to mi ki sam hi acha ilai siang tho sim I thu bul phu ma te gu som thum le thum na sunga iyo pasien mangam le ama di na sui ma sa un tua hi le ikisap teng zo si ilungul teng zo si inga panding hi toy manin tu chiang ei tun I pasien imangil khai ma iyo in kon imimal to pan thu pai pe elam sangi pasien imangil khai ma iyo thu pha ei pi itung sian mang lung layang ngil siwai zubili la to akabolin jong thungen nama to kaphu hi ya iyo no ari angai de ngai sidai thai sing ngai tui bon toi ten jong nei chi kha ta chingun kang tang ma a thu ka ngen phot a o to pa ta chiang ka tun thai na nang ma hang hi mo a thu phai nga na te to pa tung lung nam ko na ka lung sim song alu da to chiang bang atom na thu pha ai pi tung sian mang lung laya ngil siwai
ปัสเซียนินกิลวายในกวยอีโออีดูอีได้มอตัวให้เป็นตัวงินอาวดและอลุมและอาวดมุนะปัสเซียนเทโลวินกิตอนวาตาอีโออีอบตาเชียงินกะลุงชิมสุงะตัวเตอังอบตาเชียงโอกะลุงชิมสุงะทุพายปีปัสเซียนอิมังนิลขายมาตัวมันนินอะตอบนักเกนโนบะทุพายปีตุงเชียนมาลุงลายะงิลสิวายจีตัวยาแคนทอนไว้นะแกนเอาให้ชุนเตโตปันมีมาลาเดงทุพาอันนี้สัตตาเฮลุงลำอันทนายพีเสียคูบีเปปัสเซียนินทุพายปีปีตาเฮโอเคทุเลดัมบัดซ้อมเลทุมนาเลซ้อมเลลีนาไอเดียกิกาละบางเลไงที่วันต้อยเป็นตัวเนี่ยต้มนายตาจะมีปีแต่จิมโลไตเลปัสเซียนิซาตานาเลอีขปีแต่กิไงที่วันต้อยซาตานาโตก็อีมาผู้สวมโลและหุ่นมันมาสังเสียอีเวปีอาลุงด้วยตายงานนะดิ้งตัวมีเจสุมินโตกิซาไซน์ทุเลไลตาโอมาสุงอพุลมาโอมขันเลนยมเลจงขัดไปทัศาสันจาเลพุลมาเตียงสุงตั้งอาอิมาบ้านอมไลตาลิมชิตายจบเทนะดิ้งินพุลมาอมไงที่วันต้อยเมมบาเตเจสุมินโตกิฮานีนับซ้อมเลทุมนานับซ้อมเลทุมนาเลซ้อมลีนาซ้อมเลทุมนาซอสปีดมินิซ้อมสุงป้าท้องคันส่วนนินมาใกล้เตะทัพเพียนานับซ้อมเลลีนาป้านาวไข่โซลูตั้มเตเกลอังกิจบเดียอีอ่ะโอเคซ้อมเลลี Next, we would love to welcome Pa Thong Kan Suong to say a short speech, and afterwards, Pa Nao Khai will have a solo. ใครเลยลุงดำไม่ตัวนี้ง่ายตัวยันต่อยอสมเรงานาเวไอโซปีอีเบปเสนินอุโซนามินทันนาป้าต่อยนาตั้งตอนตรงตาแห่นาปีไตลุงดำมีตัวนี้อิเละมาใกล้เตะอหิโซอินมีปีเตะอหิโซอินอากอยมาปวินเกยตำสุงะจินนาขัดเบนในโลอาโอบีขัดส่งอัตเตลโลปาเกยตำสุงะในขันตะเจกุนนาปีตาอินกะลงดำฮีจีลงดำมังโกเงฮีนาตุนีอินอามินกังโลคาจงนามินุกังโลคาจงอมขาดิงฮีบางไงจีเลตำสุงะอีขังโลเตนอัตเตลโลปอมดิงฮีจีอินเลนามินุอังโลขยับยับวางจีเอียตอมีอังเทศนมเงอังทุมสาเงตุนีอินเลเกยสางินตำสุงะเลเวนฮีทองเล่นคุบเตอฮีจงอินตำสุงะดกทาฮีเป่าเสียเลียนเตอฮีจงอินตำสุงะอิจาตามาฮีกำไงคุสุงะพาสต้าอากิจิสปัสเซนนัสเซมาดิงะอังดิงเฮียอังจิปุ่มเปียงเงียเสมาดิมขจินเตตำสุงะมาสตาคุบตุงมังเตทุเกนไงเลยเกี่ยกันวมโซอาฮิจงอินเละตัวเตะกอมกาละเกในปีขาตาเจกุนนาปีตาอินลุงดำมาอิงจีลุงดำมังโกอิงเฮลตุนี่เล็กกันปอไงตุยนตัวยาดิ้งอินมาไกเตยาดิ้งอินทูหันทดเทนาบังมาในสิงอาฮิจงอินเละนาปีตาอินตัวจะเจียงขังโนเตอังจิไม่โมวางินาตัวเจียงอินมาไกนานังในตาเจียงอุนวายหอมนาเตนังในตาเจียงอุนนาปีตาอินอิลุงนำฮีจีตัวมีอย่างไทยสาวนมิงลุงน้ำก็โกนว่าบางหางไอจีเละบางลุงน้ำมังโกนมก็เฮไอจีเละอาจารย์อีกปัดตุงินลาอิสาอิลาสานาตุงโตนินกะลุงซิมสุงกะตัวมีเป็นมังเทลุกะลาปีเงียดาจงกะเจ็บเตะลาปีขัดอหิมัดอินจงตัวจงอังยันนวมิงจูเลวาบังอินกัมโกะอันกิตัวยุบหลายตันอาชีขัดอีโยตัวมีลาเป็นนาปีตันกะลุงซิมสุงะตัวมีอมิลเลดูนี่เอ็นเอนูเลปาอากิจิแคมเปิวติงอินเป็นตัวมีมังยลนายโลหีอิมังยลนายเสียอิลุงซิมะตัวมีอมินกัมสุงะเทปมไฮปมซุยอินหุนาจูเนโมวาเนโมขัดอิมูเลอาจูระอันนี้เตะหิมันินเละตัวเป็น
mangil nai lo hi ma in tua zong kalung sim so tua mi om hi ma in ei te pe nin tam sunga ei tam sunga nu le pa te hi zo in makai te hi zo in ei tam sunga pen tam suwa ei pen abul apong yet ding te hiya hasana oble atom yet ding apong yet ding apong yet ding te hipot hi ei pen agim hiya gam tha sat te hi ji ki chem te wai ei pen ai dong in gam asat pen merka te hi in ai dong ei gam ngai tong panin ken kom ngo kom panin apuso hie hiya merka ei gam tha sat i be hi chi to mi itel sem ding in jong an thon noming to hi na ei nu le pa te pen agim ding atol ding sha deng ding singbul poring te hipot hi man in yim na pen kisiel itate ko kisiel loading hi i chi to mi ang thai san moming to hi je in tom sunga mom no te itu te itate in mereka nup na sunga ang kibol thayu ahi ma in aki gen sa pil na tampi ta ki genin zanin tana selian pin zu te pil na ahi jong anggen tampi ta omin dok tha ken tonin pil na mi ban na pil na again na tampi ta jong omin semeng pun pil na ai gen pi na jong omin tamsa sema chinon thu phangana akipat na tampi ta jong ai gen pi sa om ahi ma din jong gen ding kiching gen ding dang ombe no lo in kiching mama hi ahi jong in ai tamswa zoesia nule pate in ithai ding ahi jong in tamsonga itu ita ten atel ding upen ai nule pate pen a obi thai no lo in sha den na ding muna ipeile sha deng te hiya singbul po ding muna singbul po hita hi man in hita ka hi man un khang no te tu te ta te in ang han chemulen pil na sang pi ang la un chi mereka te mi wom mi kang te pil na ang demulen han chem na le deina hang san na deina lungul na ang nei ta un chi khang no te ang vai han no ming ai nu le pa te in jong ai thei bang in itate itute ison thei za ison ding chi pen mi mal kim ai nu le pa te in han chem chet vai chi to mi ken ang vai han no ming lungdam to da chien ken gen wang yun nom lai te ma kai te vai yen khiel ob le mo mai nai na pi wo le nào khai do chiêng lệ do ya lần ta thế nào thế làm nãy giờ toàn mi kêu bay đi rồi làm bay sản nó mà rồi làm gì After Pa Now Khai solo, there will next would be Ngai Ti Vun Toi Georgia Zo Girls Dance. Hello, chim tao với một quê. Hello, apula mà giống bị khom tai yo. Bang ấy giống Italian cái bang lối yo. Asaten sa ding, alam te lam ding, again ten yen ding. Ấy mà lại quê. Ngai tui Vun Toi som le nga ve na, tu ni ni na te, to ma ni gol so bi ding ya lai lung da me yo. Ang pe mal khar kim chong na sel wo che quê. Kang sa ding la pen ki muda ke ni a chi he yo. Khan le khat ki muda lo ding ki ding, i na so mi khe pe nuam sai bo. Ấy màกินเลยนัวพี่บ่อีหรอตัวมันนักยาแต่ขัดเป็นหน้าปีเลยล้อมากังอีทีนักกิจเกียรติบ่เว้ยกินนาสวามีแค่เปียวนวมสาเหตุอีปาเซียนตรงอินนามาเหยหรอmuda kini chile toalha le tango pil na siam nan chilo zong
sol bang pai chei te hi khang một nhà cây ni tung sung khát lại dồn hi hằng yêu là xem ngàn chiều lâu rồi sự quần vang lại chê hi khang siapa chuộc khom đã lên ra con đi loam lên loam con đi siapa chuộc khom đã lên ra con đi loam lên loam con đi kim mu ra cây đi khăn lẽ khát kín đi tháng hậu lê liền đầu un nào khát hi hàng cả lệ xa hi càng lại dòng tê hi hàng ngay xuống kéo cây đi kim mu ra cây đi cây đi xin lệ toại nhà lệ ta ngon yêu là xem ngàn tiếng lâu rồi rồi bằng bay chạy tên hí khả một nhà cây đi xin lệ toại nhà lệ ta ngon mê làm tình tiếng lâu rồi xin buồn vang lại chạy hí khả ra cây đi khăn lẽ khát kín đi tháng hậu lê liền đầu un nào khát hi hàng gạo xa hi gang lại không tê hi hàng ngay xuống kéo cây đi thu ra cây Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp ta cho ya pan le
รอยาปันแลข้างลาวบลามดิงนาวปังเตขุดเบนาโตโมเจเจไวแลก็เป็นสกีอมนอนหลุละก็อมนอนหลุโอเคตอนนี้ไงมาหมายยอมีพีเตจงชิมมาดีบัลเลลาลัมสังมาทับเปียพบายเลนตุเลนัมบะสอบเลกูนาผู้หังกันตวงอจุยวยอมังยิลอิมังยิลโจลงโจไงนาเตอจีมาสังอินมีปีลำปันหุยคอยสกัดังลูดินCalvary vocal band te tung panile jubilee la sana twa mi om hi man le twa mi ngien ma sa bai le yong ting ma sa wo le. Next, we would like to call up the Calvary Vocal Band. Pi te zong din pi bai sa nga le sa pi se je bai tong khata bo cheng lai yo Hello ไม่รับไปไม่รับไป소름 들어요. Hello. Satan ji vậy, tu nia isapen.
à tôm này thế à riêng chưa là cái món sao thì nó xí à alo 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 ngày pin ngày mỗi ở tí số bài mỗi là xem mà mai lắm mà bia pasien ang zang xem ta hiểu lẽ tu lẽ cái job ding in Fordway Indianapolis ngày tuy vẫn tôi té Fordway Indianapolis hàn vai lẽ tu lẽ mauคุณเป็นอาตัวบัวไวเลนตัวเราตาเชียงแหล่ปลาหางคันตวงอีอ๋ออันนั้นกี่งอเลย
sang bên này ca cầm lấy cầm đằng dù xia sang in a hoi zo ile po nga bang alena u pa si sang kai na kapang ding zo leya zo ta in vai hôm le i cầm lấy pa bang hin luôn ding xin cầm na xin tang te vai hôm zo lấy zo tan sun hen u pa sat sa hi bà mà mỗi yo in te ngai thui vẫn tôi te pen bang ba pe ki pha zo lo so bon mai ko ma boring in te na ki kin ma se be gol te pe dang nuôi nuông ta boy yo han chem chết vai lung da boy ma bai to le tu le si sen por khat om lai in le zo nuông hita lung doi ta nga lai ding to mi pasien min to ki thumi tu le pu hang khan tuang tung pan le yo to mi azui woi imangil zo ngai na hoi te minute songคุณเป็นอาตุโมไว้Halo. Iko tui ke tabanga tugen ja kilom lopen khat tugen ko nei pie ai ti van toi tu lai ta vai hom ta te nau te teng tunga lungdam ma sai bai ta te nau teng sita ka hei si le ke tunga mi tu lenin kamaya om som phano loi ang chiwang plai man no te pen ta te nau te kang chi lung daming masan ka thbul pu ri ngai le tun cheng pasien ma pom che hi man lai sing thomun khana simwang kala gol ni ameng som la li na enangai pion na kam sang teu no te ading in aman lo le khem na to akidim mangmu na ne uwa no te na nakip
นักกีปัวพัดเทนดิงอุ่นน้ำโมนานักเขลนาเตวหงฮิโลอุฮีไอจงอินโนเตียดิงอินอามันโลเลลำหงเปียลสักเทมังมูอุฮีอิสิมตุงตอนินตัวบัพเซนสบายปีปีไลลุงนาบินตุนินเกยเนเกนซาดิมูเปนเนเกนซาอุเปนตนาชัวเกยมาเจ็บแต่นาจงเงนักกิบห้อยเตะเด็ดยานาคนรังเตะจิสิงกำไงเตะอีเทนึงทุกกังเกนโนมีปัสเซนทุยเย็นเซลซูเจียงอีเย็นเซลซูนักกุมมาซาเป็นสมศรีเลลีกตันอะไรกำไรเตะเสียงอุลเขาป่าวงมิลเล่ตามินกุมนางสางินกุมนางสางภาษาเป็นแต่ละกับผู้มังเตปอลผู้สางเตปอลไปแต่สางีสมศรีลีปันสมศรีกูสมศรีก็สมยึดเชียงสิลไปรู้รู้มันกับป้าเตะกิทัวนี่ตาอินสิงตัวมินกันนู้นสิงกับตุ่มเชียงอินเล่สิงบาเล่ก็ให้กินว่าเสียจริงจังมันนอนดิจริงจังกี่ประมาณนอนตัวโลกแค่นี่พี่เขาลูกคนตัวกินว่าเสียสิงเล่ให้อมเลยนี่อมใช่ไหมไม่ใช่กี่คนแก่สิงเล่ให้กินตอนนั้นเบลสมสกีเล่ลีโซกุมนายสันเชียงอินดูกุมดูนัวกุมมาสอนมาเอาเดี๋ยวคันนู้นตาลายตัวสอนสิมตรงเบลปุตัวงอกระสิงเต้นสปีกี่ปุ่นปัวตาสิบเลียนมอตัวเต้กี่ปุ่นตาสิลมไหลเว้ยแต่จะอีเปเซียนทุยโอเชียงคำไงเต้แค่ลิงกุยมานั่งแกลูกแกนั่งแกนบ้าอินาสังเสียหมดอีโซเป้าหน้าขนังแกดิ่งทุสังแกและสังกับบาล no แค่ลิงลาเสียงทั้งประเทศมาเต้ก็รู้สึกว่าไอเป็นอีจริงใช่ไหมไอโลกเต้โลกจริงจริงไอ้ทุสังเกตและสังกับบาลกำไงแต่ป้าตัดสบายเว้ยทุกเจ้าที่กี่ปองนักก็เห็นเช่นกันเลยอีทุสังเกตโลเสียฮีอีกี่ตัวอะไรทุสังเกตโลเสียฮีเสียแต่นงเทเต่ากหันทนว่ามีนปอลพิจทุบันไม่ตั้งซาตานแล้วก็อังตาปองสุ่งกอลกำเลยอยู่กอลเต้นบางทีอับเบียวกองดีอีอ่ะอักกองเบียวดีน้ำเยี่ยขึ้นเสียเลยกอลเต้นจงอับเยาวกองที่จะมุดเทละเย็นเทลามปีเกย no ทุกวันตาจะกิดับละกุยมาหำละอักกองเปียวเลยอับเยาวกองมันเลยอังไงสุนทาวน์อีกคนแต่อีกบอกที่ไหนดิ่งทุกตาเกนไล่จีตานายงงอไว้ปัสเซียนได้ตัวมีอังจีตาเจ็ดตันไปผมตาเต้ผมปาตัวจีกระสุนยาก็อังยานาซิวุนทุกตาเกนุนตัวอะไรขังตัวอันนั้นพอมอสปัสเซียนทุกคำโจตายโอกาสแค่เล่นตรงนี้บัดชิบลงไงpasien tu tema pihak bisa kayak ni pisi masih dan pun kita ini ada tezo lo ai be bang taเป็น bang จีตานั้นนี่กี่แกนเขาลายสิ่งทุนนั้นบักแกนอันนั้นบักคู่แหละตาแต่มวยไก่ตุ้งไก่กินเล่มน้ำตลอดตัวมีตาจะกำไงตัวตัวมีสารเลยอีเป่าน่ะสุดทุลังแกนแหละสลังกับเกี่ยวกับเป็นคอไว้อาจจะมาบางแกนจานไว้บางแกนหนึ่งใบสีได้กำมินโซ่นำตุยจะไรเรียบไรngay nó sao với rồi nằm tùy ngay vào lúc giờ rồi nằm tùy bèn rồi nằm tùy ta cái solo đứng là thứ ta rồi nằm tùy này nhá nó lô thứ ta về nó rồi nằm tùy thế gì mà ta chẳng tùy về cái nàng nghe lấy toa hi cái tập khắp đền nà cáiตัวthay lô nà à chắc không nghe toa cái rồi toa mà máy lắm á làm ngày tên xóm sĩ là lì xóm nhất chứ nhìn hay là sinh kinh hóa sen cá khác cái kia là măng lâu in nấu khăng thà tên sao cái nó khăng thà cái mà apa ấy iba bang ina kan ba aku di talo abang cepisen tu lah isetan tua mai hili itu ten tua mai hili jika angai sun sen tao ken kahan ngai na hoi kip ding pen atam pia setan te lai sang tho ke sun sim do thei lo te nu le pa za ta ding no thei lo te pu pa tenลูกขันหอนมังสันยังว่าสามตัวลูกอีกคู่นึงน้องมันบาลปีบาลบางกี่ตัวจิลายเย่พวกเราดันเป็นอาปาลักตาเลยเป็นอีเสพยาต้องหอยดีกี่จ้ะคู่นึงแต่ละคู่นึงก็กิจกรรมลูกสิเลยอ่ะปุ๋ยปานี่ตัวไอ้สิ่งอังกินหอมบุญอังเพลงห้ามซุน
ฮาเลลูยาอาเมนโตทุกภากิงาวันนี้เสียนัทเทดุงไอ้โยตามยังงานผ่านบ้างอะตอมนักเงินนบเป็นปูเตกีมาตั้งทุเรศนะดอกทาปูงปีน่ะเอียวปูเบาเสียนเนี่ยมันเอาปังหนุ่ยอีปูโรกันเป็นนุเตนมุตาวมาเกยเป็นเตริมาอมอลซงเกียนี่เอาอย่าต้องกินแค่ไรเป็นกินเทกันแต่เต็มก็สิปูโรหามุงเกนความสนางป้ายบูความสนางก็จริงเอ็นนี่เราจะปูชีตะปางไปเทตาเจงแหละกับทุกอย่างเขาคุมในตีอ๋อจุยเสตุงมาซาปูทางกันสูงปาตอยนางไปวางตาเจอุเมงนักบวมลำปาตุงมาซาปูเมงปาตอยนาก็อินกวนเปียซ้อมเชลดอกท้ายอ๋อปูเลียนแต่เต็งทุ่มก็อินกวนปาตอยนางเป็นวงก็จะแฮปปี้นะโตเซนตุงกาเต่าเลนปูเมงเป็นกะจีในเปียเลนปูเลียนเป็นกะโมปีในเปียเลนเซมาจินูเป็นกะโมเลียนกะโมแมงไอเปียโอโน้ตแต่งทุ่มไอเปียโอเกมาหุ่นเจ้าไหลได้เชียงอินแม่โน้ตแต่งข้าตัวตาเล็กส่งหัดเจ้าอังไปบ้างไงโอเคตัวบ้านนี่ตั้มปีแกเลยจงกิสังดูต้นสีโยไม่สุนเจ็ดใบจีตานาบุญใบจีตานางงอใบตัวเลยอีทุเตียงลำสังดีโจลำตีเตสังยานวาใช่อีอ๋อตามีแขนพอแม่ทางแขนตอนนี้เสียลุงนะเว้ยตัวอะไรตัวอะไรนั่นแหละผู้เล่อุเมงไปอุเมงเสียมาจินูโน้ตเต็งชุมอันนั้นก็เรียนพี่เต็งนาคาโลละมาเต็งผู้ซุ่มทางกันสูงไปทางกันสูงผู้ซุ่มทางกันสูงไปผู้ซุ่มทางกันสูงกับเปียอุเมงเป็นกวมปั้นกำไงมีอะตุงมาสะเป็นอันนี้นะผู้ซุ่มทางกันสูงมาเลเซียปันอะตุงมาสะเป็นกระเป๋าตัวไหนเต็งมาสังอาลัมพูกะจีไหนเสมาจินูเป็นโนสังเกมันเทจวนลุนมินเป่าป้าต้องเล่มเลยไปขดเตโซดีลุนมินเป่าป้าต้องเล่มอามันเกิดเทเขาจานี่อุทธรณ์นังไงยูยาวินะเป็นเทเสนาจินุกะเฮโลอุทธรณ์ต่อกะเฮลุนมินเป่าป้าต้องเล่มตลอดจ้ามาคาลัมส่วนสวยเสนาจินุงอะไรเย่สิบายนี่นะอุเมงเป็นกวมปนายคุมินตตุงมาซากปาต่อยจานะลุนมาตุงมาสมอยเขาว่าตุงมาสเป็นอุเมงก็จังเลยเลยลำสิบายเลยลำสิบายนี่เหรอมาเลเซียไปปุ่มทางการสูงเสมาจินุเป็นกำไงอะเจ็ดเดียติงละเทคนละคนละนาเทมาก็จีน่าเยอะอยู่เกยีทาวก็จะมันกีทานี่ตาสิมากีทาตุ้มละมากว่าไปตะเมียนบอกว่ากีทาอุควาปุเรนอุกามบ่อยเต้นขัดเบนี่ก็จะแค่สินเดินอามากว่าที่ขายเล่นเต้นไทยมาใช่ไหมตาจ้าหลอมทุกแบบตั้งกันไปตั้งว่าคุณมองกันงานคือมันปุเรนเป็นอีกองสุงะอามาบังปิลนันเป็นอุทองสิงตันุตามากินเป็นว่าสิมันในงานสิโยอีกองว่าไปมั่มในรู้เหรอเว้ยตาเจนอีปูเตยบานะปูตาดีเนี่ยตั้งแมงกะดีเป้นะแมงกะดีเนี่ยนู่นนั่งเที่ยวขึ้นนั่นมองเรื่องจะสั่งอะไรเยอะโอ้นู่นทำไหนไปเรื่อยๆมันเสียมาจีนูตาเจงเลยตาเจงต่างสินกับเพี้ยเสียมันผมจะบอกแล้วเขาเสียมันนู่นตาเดียวเสียมันว่าแค่ผิวต่างสินเขียนละไปที่เป็นอีปวนโลรันแต่กี่บังโลยอ่ะปวนลายดุมมาจีมันปวนลายดุมมาจีมาปวนดุมเจ๊ไหมอ่ะไอ้ต่างแต่ปวนแต่ไอ้นักต่างแต่ต้องไปสิร้อยอ่ะปวนแต่มาสิร้อยนั่นโลรันเป็นกินอัตเตลโซโลยต่างไอ้เนี่ยกระเทยสินต่างสินเลยแค่ผิวก็สินนุปีแต่ให้มันอ่ะแค่ผิวไปอักษรเป็นนุปีแต่จะเป็นนี่แค่ผิวเป็นภาษาเต้นต่างสินจีเป็นตอมข้าตรงๆจะเรียกว่าสกับเทจะเรียกแต่ตรงไปสุนทรีนว่าอามินทางเต้ต่างสินที่เปียฮีอีอ๋อภาษาตาไตเต้สิไหนตามีน่ะอีผู้ปอาซาฮีไปแต่งผู้เต้โนแต่งตัวลุงดามิงโนแต่งมาบ้านนัวจีนิงไก่มันก็แต่งมาในกีป้าแต่ลุงแบงลุงดันนักคนคุณแบงเช็ดใบเลยไงที่วันใต้ลุงดามิงไงที่ลุงใต้ลุงดามิงตัวกี่ปันไงที่วันใต้เด็กจิตาดีโยจิตาดีโยนัดภาษาที่เป็นยังจิตาบอลสรุปทำแต่โมเกนชูอีอ๋อังจิตาลูตาเล็กกิเลมนาอุมิจิตาลูโจวเลนจ้าภาษานี่โจนั่นเองลูล่ะอ๋อตาใจกิทุกิตัวเทโลสิบายลุงดามิงไงที่วันใต้ตัวป้าตัวไปเปลี่ยนเลนไว้คุ้มจ่าเจงสิดำแต่จะสร้างอาตมนั่นกิสุตัวเจดิงจินตัวป้าเยซูคริสต์มินสวงอินลุงดำโกอินโนเต็งโตนวมทุตัวอย่างแกนี่เงตัวป้าลุงดำเงยลุงดำหวยมาใหม่เลยอ๋อผู้ห่างกันตรงปันช่วยทุมันผ่านแล้ว
เอเตเวตรันกัมบัลเละกัมตัดหอยเตจะเทมันเละอิลุงดัมมาไม่โอเคตัวเละ next ดิ้งเป็นอีหุ่นเตโอเคตัวเละสเกจูลส่งอธิจานอังไปเทเฮลโลอีอ๋อปังหางไอ้จีเละเอ็กเซนเตบังเป็ดนี่จงเกมเตจอมายูนิฟอร์มกิเชงหุ่นบังหุ่นอมจ่าเฮ้ยได้ด่านเปียงเทเลโลหิมันเละตุดอัน next ดิ้งเป็นฟอร์ดเวย์อินเตเตตุงปัลลุงดำกูนะไงตุยวันต้อยฟอร์ดเวย์เตตุงปัลลุงดำกูนะตัวมีอบันโจตัดเชียงอิเล่หังโนเตเกมอีอ๋อหังโนเตเกมตัวมีหุ่นอังลาดิ้งวะตัวโจตัดเชียงเล่ต้มนาไงตุยวันต้อยละต้มนาตุลาไอสับเปียดิ้งหวยปีเล่ไงแมงสานูตั้มเต็งต้มนาลาสดิ้งโนเต็งนักกิ่งคนโวอีอ๋อตุแลไงตุยวันต้อยต้มนาคุยแล้วอ๋อ ready ตาจีอีอ๋อเกมเตะ ready แกตาจีจังเลยคุณเป็นอาโต้บัวไปไว้ Okay, next up will be the Kang Note game. World Cup hôm nay trái à? Ê, World Cup hôm nay ta ngày tuyến vận tải bỏ hi cha, cái tuổi lên nhở? Ngày tuyến vận tải rằng US à xây sòng ngang về hi trái à? World Cup hôm nay ta World Cup in tân thì lần mà bao hồi lại vậy nhở? Ta screen có lẽ luôn này hình nhở? Ok, ta lẽ thứ này nhở? Game bền bằng ai chứ lẽ? Game bền hello, bằng ai chứ lẽ? Debate bowling, nhở? President Kalakat, cái điểm chưa ngại nhở? Party này cái đã khát cha debate cái ball hi trái nhở? Debate bowling. Tôi bên bằng ai chứ lẽ? Cái về Argentina fan hello xin ngay nhở? Ngăn ngay số nào Argentina fan chỉ nó nói vào chế nhở? Bốn fan cái gió bên cái lấy hình nhở? Ta mình hình à? Ok, khang đâu tới rồi xuống lúc rồi khang đâu tới rồi happy nào đó. Tôi bên bằng ai chứ lẽ? Ok, Messi fan đừng collab. Messi fan. Messi fan. Wow. Wow. Ok. Ronaldo fan coi Ronaldo fan. Ronaldo. Okay. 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 Okay, ta lại represent bowling. Ronaldo ta represent bowling khát. Ta chả Messi coi represent bowling. Messi coi sẽ là coi bowling mi coi tệ lạ. Ê, Messi fan đó. Khát. Thứ sao này lâu ý? Messi fan đi. Coi. U bang bi. Okay, ang baitaw na nito ang baitaw wala. Okay. I'm out. Mi karin 2 minute ngaring 2 minute. Kala interrupt lay ball nga loading yong. Kala ben kat again like that interrupt lay loading 2 minute. Bang ha nga Messi na day, baha Ronaldo na day. Messi bang ha Ronaldo sang shem zo. Apoy yong, apoy ati ma ati she. Yong da jang no thing. No thing just thing ina kat de just thing kat de kang telling. Yong. Ta hi jang 2 minute. 2 minute. Gini sih sih mama kau tahu. Dilo 2 minute. Gini nama kat bel. Nang na day na yan pading. Ta jang nang na day na yan ning. Azo jang ben. Aha. Azo jang ben gini thei. Okay. Gini hun om ning. Kare. Mir bahasa. Okay, nang pan masa 2 minute. 2 minute thaman na koin len. Ta ja 2 minute. Azo ja nang hun man ja na ni ta kinil ding. Baha tam dei ja kinil thei iong. Lol lat. Okay. Ta ja no teng ben. No teng sunga khat ben judge kang tel ding. Iong. Na ki ging wo iong. Ta ja nga Messi. President debate thôi. Okay, 1 2 3. Mai. Okay. Oh, ki pan no lấy iong. Okay. Messi, Ronaldo pan ding che. Okay. Okay, shoot. Hello. Okay, one more time. Shoot. Ronaldo đây là gì? Mini bangsa, anh ấy to mini bangsa. Chúng biết to. Cái này đi. Câu này mình ngả đi. Ok. Chúng biết lâu hòa dạ thể lâu đứng khai đến. Cái này lại. Đi dạ thể lâu đứng khai cái này lại. Cái này mà bố đi đấy đi à. Ronaldo memang kami tengah hui kasangit iya. Siam kasangit.
อิเซวินบางนั่งแกนนั่นแหละกันแน่อะไรตาที่ส่งบางคัดต่อยตาโรนัลโดนั่งแกนแหละกังสัตว์ไปถึงเอาว่าไปสิเนี่ยบอลลงเป็นอามาอีเด็กบางโหลนี่อีเด็กบางโหลนี่ฮะโรนัลโดเป็นเมสซี่สักก็ได้จะเป็นข้ามูลในโลกข้ามูลในโลกแท้ทูในโลกคนที่สิงห์บุยหวยดิโก้ขันไอหัวเอ็นส่งเมสซี่สามแมวให้ส่งอีกกันเมสซี่แมวให้ส่งเมสซี่ตุ้นสาวส่งเมสซี่ตุ้นสาวส่งตั้มรวยแกตั้มรวยตัดจากมันไปแค่ไหนโอเคลุงนะเว้ยแหละอัตโนมินเป็นอามานี่เป็นบอลลุงตะมาอยู่บอลลุงตะมาให้จะบอลลุงวิวเบตัวเอทเฮดิ้งกิสัมขณะเป็นตุนโรนัลโดเฟนตั้มจอดเป็นตุนังเกนเป็นข้ามูลสาวโปจิตุนสาวโปจิเนี่ยวันนี้บอลลุงต้องกินใส่คนโลละตัวเสียตุนโรนัลโดเฟนตั้มจอดเป็นนุ่มไอ้ตั้มเลิศตาละนุ่มไอ้ตั้มเลิศตาให้นุ่มไอ้ตะกี้บังเตะได้เปลี่ยนเลิศตาอยู่ตัวมีเลยนี่ตั้งอาคิดปนะโรนัลโดกิมอลอามุมาสักจีบเลิศตาอยู่ฮีน่ะตาคนโลตุนเมสซี่เป็นบอลลุงฮอลดันมาเป็นกุยมาตะกี้บังอมนายโลตามายาสันเชิงเตนอามาฮอลดันบอลลุงฮอลเทียมนายโลตัวจริงเป็นอีเทสามาเป็นบอลลูกอีฮอลน่าเลยเป็นกุยเป็นนี่เลยบางทีเนี่ยกี่หัดโซโลเมสซี่เป็นอาแกงบอลลูกตุเลน่าพิจหัดโซลายบอลลูกเลยแกงกี่เข็นเทโลบอลลูกเลยมาเป็นจีสักสูงเงี้ยเดี๋ยวไปเอาไปตัวจริงเป็นเมสซี่ได้แต่มาโซบอลลูกปิญญามาอามาอีบังคัดเป็นบอลลูกกวนเต็งวันไว้เป็นนี่เลย360 degrees ตัวนี้มุชีเองที่จีไปเอาไปมานัวมินในบังมิตั้งเป็นตั้งซ้อมบังในบังกี่บังไปเอาหัวเงี้ยไปเอาไปแกงไปฮิโลบอลลูนจีไปแกงไปฮิโลชิบูไปไอ้ทุ่งมินิเนี่ยจินตนาขอเลยจินจังแกนจิวแกนเบเทไลโอเคจิงใต้สินะเราตัวแต่บิ๊กกี่ตอนนะทุกคนน้องอาจจะเป็นบางแง่ตัวเป็นดีเบอีตัวก็ได้ดีเบห้อยสอนมาเลยว่าเกย์เป็นนี่โรนัลโดห้อยนักแกนี่น้ำมันเมสซี่ตั้งทั่วแกแกโรนัลโดห้อยนักแรกก็ได้นักแกนี่น้ำมันเมสซี่อพิลนักเชื่อมนักแกตัวเป็นมันลูกฮัลโหลอุกิมีแกนอีเพรสเซนต์บ้าแกนเป็นอามาได้นักแกเลิกตาละเชื่อมนักแกโลละเชื่อมนักโดโซโลอาหุ่นตุ้งเลยอ่ะเชื่อมนักโดซาโซโลฮีเดี๋ยว just ใช้ตาหัวยงโดซาโซโลฮีจีชื่อเจ้าจงอาเชื่อมนักสาวห้อยนักเขียนโซละอีแต่เป็นอาเชื่อมนักสาวห้อยนักเขียนใจโรนัลโดป้าห้อยเงี้ยจงอามาตัวอาเชื่อมเราเปียกเขียนซ้ำเราอีอ่ะอามาลองเชื่อมเราเมสซี่ตัวเลเวลเสียงใครนั่นเป็นอาเมลห้อยสกัดมาหลายบ่ใจอีห้อยสกินมาไหมจริงได้ปะโอเคฟันไหนจีเฮตัดตายโลแค่ที่ตัดตายโลอีอ่ะมีปีเตะอันนั้นเดินกันจิ๋วโอเคนั่นนี่ตัวเป็นเชื่อมาจะคอยแต่เรียกกี่เทโลยองตอนแรกจอร์จดิ้งกี่สามียองตัวไงดิจอร์จดิ้งก็ไม่ขอละผู้บริทางกันแซมน้องมีนักข่าวละอามานักข่าวละไว้อามาบังแฟนเนี่ยเด็กบ้าได้จะเมสซี่แฟนและเมสซี่ของบอลดิ้งฮิจ้าก็อามาบังแฟนเนี่ยโอเคแฟนได้ปะละโอเคไว้โอเคตะเนี่ยมาบูดแบนก็นั่งไปเถอะดินุ่มไอ้เบ้จะสบายเบ้จะภาษาแต่แบบอันเดียมดันบ่อยตะนะครับนึกจริงแกจริงนั่งไปเถอะดินั่งไปเถอะดิแฮปปี้นะตั้งไปนุ่มไอ้เบ้ห่างเราหลายภาษาแต่เป็นมาเด็กขนมบุกอาจจะที่นุ่มนะเบ้ยูเอสจะนุ่มบุกโอเคผู้ทางใบทางด้อยรอบเชียร์โอเคต้องไปตัวแหลมบอลเล่นชาดิ้งฮีจ้าได้เราเลยจะเป็นนั่งไอ้ยังไงนะจ๊ะฉันเลยต่อเอาไปบางห้างบางเอาไปนาทีสักนิดเดียวโอเคโอเคลุงนะเมย์ตัวเชมซอยจีตุรงเจงเลยตุรงกิบสานามตุลเลยอ่ะเมกซ์อาฟานเฮาโซนอาโซฮิเลลินะโรนัลโดโซซาเมสซี่เต้นเมสซี่โซซาไอ้ซงอีจ้าดีเบตเต้ลุงเป็นมันตุลเลยอ่ะขัดินพวกกูยี่ยาแกนอมขัดินอามาสกิลตัวแกนอมไอ้แกโรนัลโดแฟนเมสซี่แฟนที่ซงเฮตุลโลกยาเป็นโรนัลโดตายนะตายปอลขรุมเมสซี่อมนะอมปอลขรุมจีบังเก็บังตัวบังเหตุการณ์ไอ้
เกยมูนาเป็นบางที50-50อีหล่ะ50-50กันแต่นั้นเมสซี่บางทีมาเสียมไอ้ยังเมสซี่เสียมน่ะเป็นอามาเมสกุ้งเป็นตะเจียงบางทีเมสซี่เป็นมาตะเจียงบางเอาเดินละบอลลงกิเลียขัดจิสุยเจียวเลยเอาก็ออกเลยละไอ้ยังโรนัลโดเป็นกำลับพี่เป็นบอลลงตายปีนสักที่ตายยังตายสุดเพ็กซ์ห้ามสปีตากอลคุมเมสซี่เป็นตั้มกี้มันนะโมมินบอลลงเล่นจะเพ็กซ์จิสาเลียนเทสาสุยเล่นเลยกอลเลียนไอ้ยังโรนัลโดเป็นกำลับพี่เป็นตายอาไม่ฮันเจมนะตัวกอลังคุมโซ่ไอ้ยังโรนัลโดเชมโซ่จีน่าส่งตัวเลยจัสไกเจจะเกอันนี้เนี่ยจีเลยไอ้ยังโรนัลโดเป็นอันนี้เรื่องมาเรียลมาดริดไอ้จะเกเป็นเรียลมาดริดแฟนไกจะโรนัลโดเฮลโรนัลโดไอ้เจียส่งเกนโรนัลโดตัวกูเป็นกิงอะไรโรนัลโดอ้อมโลหังเรียลมาดริดแชมเปี้ยนเบ้เจ้าแล้วโรนัลโดไม่ใช่ยังเลยแชมเปี้ยนเบ้เจ้าแล้วใช่เรื่องอะไรจะกูโรนัลโดตัวกิงตัวลุนไอ้ส่งอินตามีมูนาเป็นagain ปาร์เป็นอินโรนัลโดอีปุ๊กยี่ยาตัวเกนี่ตัวเป็นมาลุยไอ้ยังสกิลไปตัวอีเจียงอินโรนัลโดเป็นเกนเกอันนี้ตัวเกนมัดไปซอยมัดเกนแต่นั้นซ้อมกัวบางไอ้เลยเกอันนี้ตัวโรนัลโดเป็นซาบังงาซะตัวเจ้โรนัลโดเจ้ Happy Natal และสองเบี้ยวโรนัลโดโอเคโรนัลโดและสองไปต่อเอาไปต่อแล้วและสองงานนึงไปต่อแล้วตั้งเป็นฟีฟ่ายังยองฟีฟ่าแต่ใจต่อแล้วจึงอีเจ้าน่ะ50-50จีดีไตจ้ะไอ้เก๋ตั้มตังเขาไม่จ้ะโน้50จ้ะขัดเด่นตั้มละมาหลุมขัดเป็นตั้มละมาหลุมก็จีเปลี่ยนนินขัดอังโซ่ใส่มาดามไม่ let's go one more time โอเคตอนแรกหนาวบังแต่ represent อมโนไหมหนาวบังแต่โรนัลโดแฟนหนาวบังแต่ไปโนมาไหม1 minute งาดึงโอเคหนาวบังแต่ไปตลอดเจ้ามาเลยอินมายะอมตาหิเจงอีหยองตอนแรกอุมังพี่อาดึงนนและสองอีหยองตอนตึงอ่ะอุมังพี่อาส่งเมสซี่แฟนแต่อันว่าเราหน้าดึงเห็นจ้างานที่วันต่อยตะใจต่อเฮ้อุมังพี่โอเคเมสซี่ดันเปียวจีโอเคđã chừng dùng cả vậy không hello จิมพองล่าหินทุปีเว่บางบัลขัดลำลังกิเกนเลยละหอยขัดลำลังกิเกนหอยก้อยเลยเลยอ๋อบางเลยทุปีบามาจะไปตัวเลยตุเลยขังนู้เตมันนายเสียงโลหิเชียงเลยเจนดาเป็นตัวดิ้งตาตุเลยอินเตไงตุยบนตัวเตตุงปันลุงดำโกนาตัวมีหันจ้าไว้เลย Okay, next will be the Ngai Tui Wan Toi Fort Wayne Thanksgiving. Hello. Masa pen nấu tiền công ngủ chơi lại nạp đi tên lùng đầm. Tham lôi masa pen biết là tôi lùng đầm nào cũng phải vậy. Ngày tuần tôi ta là duy sẽ cùng solo cùng ngà chín ấy để tâm mai tổ sát tuần thị tham lôi ấy tiền về hit ấy chơi ở đâu đường tâm ngày tuần tôi cùng solo cùng ngà chín abi chính sát đi ta ima imi bi tiếng yêu cùng chính ta ibi bude giống in ta imi pilote yêu anh kiều thì mình lẽ cô in tê làm bánh là nạp đi tại lúc năm nào thu tuần nôm mà sao tham lôi lẽ tại mi boy ball tiếng dâu xe hơi tại anh nuông thế thì ai ball thì đi in ta cô mà ní rằng bên cô mà là cô mà ta music lama lai mà cái ý gì thấy tụm bia bên này tụm bia thế ta thằng boy thế ý ôn xiang à về pin tháp bao thế sinh bù thế nạp đi tại lúc năm bằng ai chỉ lẽปล่อยใครบอกนั่นนี่มิวสิกเตกิสัมเนี่ยมิวสิกตุ้มยองกิสัมดำตุ้มยองละสัตยองกิสัมทำรถแล้วลุงดำนาเป็นตั้มไปต่อเป็นตัวเตะก้มกอลไปเดี๋ยวเป็นตนะไอ้ไงตัวเป็นตัวปล่อยอีบอลนบนั่นริมเป็นอีตาเตนนบสัตย์อย่างนี้นะมาขยี้ไอ้มาดิเฮโล
สเตจเจ็ดปนานาบังเตลามาฮิลนูเลปาเตอีอ๋งานโนเตขังโนเตนาบิตาอินเกมาไอตุมนาบิตาลุงน้ำนาทูจงตุนโนมิงลุงน้ำนิ่งจิเลแกนิ่งตั้มเซมอินอีอ๋ตัวนี้เป็นลำดังเออาเดียลำดังเฮตนะอุเลียนปีเตแคนาดาพลังปีเททำรุตนะมายามีปันอากำลับปันนะเรเวนแมงปูเตียงปีเทอีอ๋เกนตะกี้ปันหนปีข้างปีอีอ๋เอเลนตาปันหนปีข้างปีนาบิตาอินลุงดามินลุงน้ำนาทูนาเกนสไวเลนซอนอากรสมาลีเมงกูน่ะสัวตัวไปสัวไปฟิลิปบอกเอ้มุนประเดี๋ยวปัสสินไอ้ลันนัดจีหลายจีมาเหมือนละไอ้ลุงดำนาทูอินาเกนนอนกะเกนนอนสิเดียไปจะโน้ตดิ้งนังเปียวเป็นอินนาตัวอังเปนหิวะอีอ๋อินนาตัวนังอังเปนหิวะกูอินเตเตเดียวอินปล่อยบอลจีละอินเตเตมีตั้มละอินเตเตนานุ่มเซมอีอ๋ตัวจะอินเตเตกิจิโลนาตั้มบิดาอมดิ้งอันเนนาเตไอโซอินอีฮอลเตไอโซอินง่ายสุดก็เป็นอีฮอลเตปีตั้มนั่นฮอลกิส่วนเทโลไอ้ยาจงก็ไอ้สุดยอดจังอ่ะอ๋ออินนาต้องไปจังอมอนอินนาต้องอีมาสักดีอีอินนาต้องมองไอ้จิโลยี่จีเบกลงสิอมีตัวจะละอีปอยบอลซิมเชลินตั้มมาคอมบีบอลซิมเชลินขั้นตัวในเทนิ่งขนาดไว้จะตัวตัวหอยสโลดิ้งเจียมเตะไปดิ้งไม้จังสังโลไปดิ้งอีตอนเป็นลุงน้ำโกนาเลยหันทนมาตอนมีอย่างนี้โน้มีตอนนั้นหอยโลดิ้งจังนั่นโลดิ้งไม้ละมาหอยจอยอีจะเซมเลยดิ้งจงอันเงี้ยมันตัวจะตอนนั้นกูฟอร์เวียตุนเกย์เป็นฟอร์เฮาส์ในดินสวะเกย์ซ่าอันเงี้ยจอมีสิมเลยนี่ขัดอมนั่นโลดีอีตัวจริงช่วยสักตุนจอเกย์ซ่าตุ้งลูกยาจอก็อีตึงนี่ไว้จังตรงเลยขุดซ้อมพลอดีตัวจริงเกย์ก็เชื่อมจีกับพิโลจีไอ้เต๋อเชียกูฟอร์เวียตะกี้ปวดอันเป็นอัฐเฮโลเป็นเลยอากับเงียบเป็นอีฮาวส์กิเชื่อมซะอีอาจองเป็นอีอัฐเฮโลเป็นมาจะกูฟอร์เวียก็สัวกมิลินอาปีเบาฮาวสังเซมสมอลิงไอ้ซุมอีปอยบอลลิงตู้ซ้อมตากีฬาลิงอังจีเดกูดังตั้งสิโอโลลิงไอ้จ้าเกย์ฮาวสังกิจะเกย์จองเป็นไอ้จ้าโอ้ทำนานเจงใครเละอีตัวเจ้าอาจองเป็นประเทศโลเป็นไอ้จ้าไอ้นี่จีเป็นโอ้ยกูเต้นหิมะไอ้จ้าไอ้เตลเซียมอีอาเทโลเตลเซียมอาเทโลเตลเซียมโลอีตัวเจ้าเละไอ้อาดังสเตทจงอากับเงียบเป็นเตฮาวสังเป็นลิงอีอาเทโลเป็นเตฮาวสังเป็นลิงตั้มแบบนาบิดาหอยก็ใส่นี่เรื่องก็ตุนจินเกย์อาเทโลเป็นตัวตุเลตัวฟอร์วิตุงฮาวสังเสียไอ้สิมมอนาจะเกย์เป็นสถามาไอ้กี่เป็นทางจะละกินเยอะเลยตัวอาก็ง่ายสุดอ๋อเฮ้ยสิไอ้กี่เสียงเยอะตัวนั้นมาแล้วสเตจจะฮาวสังเดล็อบบิ้งไอ้กี่จีนละโอเคไอ้กี่จีโคเทนเยอะไอ้จะไอ้สันเทโยนาบิดาตัวมีเป็นอาหอมสอนโนมิงตัวจะละตอมนะสเตจจะเป็นเลยตั้มนาอีควาริงไว้แค่ปุ๊บกี่เกี่ยวจริงแหละข้างหามเทเป็นนาบิดังอีสับอย่าโกนาบิดังอีสับมุงตอนนั้นโกกุงมองแล้วตอนนั้นวางหันตรงแต่นูป่ามองเป็นมีติ้งอมนั่นแหละอังไปเดินข้าไปเดินมารู้สึกขี้ยันเลยอีลุงนวมมาอีกก็จะอีกมองไปใจลุงนวมอีกข้าไปเดินเอาแกนนับเดินแกนเอาแกนนับเสด็จเอาแกนคาร์โลไอ้อังไปริมจะลุงนวมตัวจะเลยสเตจเจ็ดไปข้างหามเสียวเตะนาบิดังหันเจมุนก็ว่าดิ้งโนเป็นทัดตังในหัวอีกทัดตังซุงตังในหัวอีจีตอนมีจ้ะคนลุงน้ำกูนั่นแหละคนฮอบสนนาโกลำปางนี่น้องมิงตัวจะตัวนี้เอาไปมีราคาเจ็ดปล่อยบอลซิมเชลินอีเบน่าแหละอีงานากิตานสโลขโมยไอ้ยาตะเป็นตัวนั้นไงสุดโลดิ้งตัวนั้นไอ้ตาเตะนบสันดาเต็งเป็นสุ่มเลยไปตัวเลยเทโลตัวมีจงอังพอตาวเลนลุงน้ำกูน่าสัวนังไปนาเตียวอีเบปัสเซนนังยิมนาเตียวอาซาซอมจะนังถูกยาตาเห็นเลนมายกินตะกี้จังตัวสร้างอีตั้มจอเซมริงหันเจมเจไวซินลงดำตั้มเต็งวะมาหมายอินเตเตลำพันและมาเอาแต่เป็นกำเสียมเททุมันเทจิตาเทอินและแต่เวมาฮีจิตวามีตัวและไงที่วันต้อยสกิทีบาตุงปันนี่แหละมาตุงปันหุ่นองขัดเปกยาใบเล่นตาจอตาจิงแหละขังนู้แต่หุ่นอังละโซดึงยี่แกม Next up will be the Ngai Tui Vantoy Secretary's short speech, and afterwards will be another Kang No game. Ê, khát về những đỉnh kia ta sòn sòn đấy nghe, cái
cái căng gen nó bập bénตัวไอ้ลุงดำโกดิ้งตัวกิใช้วันเนี่ยตัวไอ้สเตย์ดังปนาไปติงกูยังมาใส่บางเจกิลว่าไว้มาพดพระว่าเลยวางจะพดพระเลยเดตันกิลว่าอยู่เฮ้ยคอมเพลนบางมามันเป็นฮะบางไอ้ชิลฮันนิงดอนนาปาโลจิตตัวตัวอินเตอร์ฮะอากิคอมเพลนตัวเวตลอมหลอมอยู่น้านบลัวอีกอย่างน้าวาลัวจีหินะน้าปีเตลุงดำอินเตอร์เตจงไงที่วันตัวอันนี้โตน้าเห็นเปลวคิดจริงสายงี้เอาส่งชุบยิงสายส่งกิมวาวเตะส่งเบย์วาวเตะไอ้ส่งเละตัวเตะเห็นเปลวบางแง่ชุกอีขวาดิ้งไม้อีกปุ่มขัดเทนดิ้งไม้จีนเละนางฮันเจียมนาวฮิมานินไงที่วันตัวไอ้ตังอินลุงดำอังโกงี้ตัวจริงเละจานเนี่ยก็เกินมังสมเละกุมาบางอะไรอะตอมเดียวขัดอีอ่ะอะตอมเดียวขัดก็เกินมังขัดอมบอลงอังเกนตุนังเกนไม่ฟังสมเล็กกุมบอลลิงกรีน่ะอีคอมปีลายจินตุนยาโวขัดโตบางไงอันนี้ว่าตาป้านั่งเล่นขุบแต่อินกวนขุดเบ็ดนาโตขุดเบ็ดนาโตตัวเจ้ง good news ขัดแล้วว่าตุนสมนี่เลยเกียรติกุมาจินตุนนี่โวขัดมาโตอันก็ว่าดิ่งหิจิกยาแล้วมีจริงก็เกนเจ้าเตยอ๋อมิติกาเกนโรตีอามาเกนโบเอตัวเป็นดามีหินบางแง่ลบเทมาเย่จงฮันเจมเทีบางแง่เลยบอลลิงกรีนอาฮีเดียวถึงเป็นเก็บังนวมเดียวอาหางินเป็นก็คงเป็นปล่อยชิมจ้าอากำลับเป็นฮิเดนเกลใจอยู่บอลลิงกรีนเลยเป็นตอมขัดในขั้นไหนนี่จะตายมอทอลี่อ่ะเจ้าป่าวเห็นบอลลิงกรีนฮิดิงเป็นน้าลบมาใหม่นวมมาอิงนับปีตันอิลุงดำเมกวยนวมสายงี้เกี่ยบังยอฮิวานินช่วงเงินไว้อิจิดำนาดิ่งเสพนาบอลนาเดปเซียนทุพายเป็นนาดิ่งินสมนิเลเกียรกุมาบอลลิงกรีน่ะจิดำตาอิกิมูแกนาดิ่งินขัดเจ็ดยมนาขัดเจ็ดช่วงเงินงากิพอไว้นี่อ่ะช่วงเงินเจ็ดไว้มาบังเจ็ดไว้จีเกินตัวติงเงินวังเงลุงดำเมโอเคลุงดำไว้มาsecurity ปาตุงปันนี่แหละมาตุงปาลุงนบนาแหละเก็ดดิ้งกิโลมแตงเก็ดมันลุงดำเอตัวเล่เจนดาเป็นอะตอมนั่นละมาฮิตาตุเล่อะตอมนั่นดิ้งอินซานียาเอเลนตาโจยาเป็นอาสูรอนุ่งไงแมงเล่ปาหามุงละสะนาเป็นไล่เป็นอาหอยตาเกียนเทโลละไงมาโมยเจียงอังไปเทโลไงตุยบนต้อยเตเลตัมมิมุนาเตนขัดเบrequest ขัดเบกิบอลแกมันเล่นอามานีเจสุมินตัวฮันชัวไว้อีอ๋อแฮปปี้นาต้องดิ้งเล่นตัวมีมันดอเจ้าตอมนั่นละตัวอากิจบตัวดิ้งอีอ๋อ Next up, we would love to call up again Nu Ngai Meng Le Hao Mang. Sing. Đến ta leo lẻo vang nghe lên.
hello บาดี tu nya pel li khoi sin non sin za ni me ya pa sa ore pa sa complain tam loi changa ngap lo pi piang ki ding ja phot sui ya hi to jong la om teng teng piao ding le ya okay miêu jet ki pan pai lo wai la sa dia ai ki gen boi chang thu neng gen non lo ri ya thu neng gen ai ki muda the lai ya ki pan pai lo waiไงมามวยยอกันเจเซนาเซโตปันสังเซมเซมเอาแล้วลุงดำเองตอนแล้วอนุชาเป็นนะตุนแล้วนิยมหลายอีหรอแต่ตาขังโนเตเกมตัวมีต้มนาเดียตัวมีโซตาเชียงแล้วโซลามอีหรอโซลามตัวมีโปรแกรมขนมหลายขังโนเตมันโซตาเชียงโซลามตัวโซตาเชียงต้มนาหลายอีหรอโอเค Next will be another Kangno game, and afterwards will be a Zo dance. And last but not least, we will have the Top Nala. Hello? Wow. Tamila is all rồi sao tay hả? Have another tàu phà. Gu này trên bên thầy đi vậy.
Tamila banghanga. Happy Nata yo. Bahanga Tamila ki honge ji len thai wei. Igem ta ki sai hi chai yo. Tu ni ben special guest. Special yo. Couple so ben yo. Mi thum ken ka gyal sa hi ni yo. Ta la na. Ami tengah koi bai na thai wei. Wow, tấm cây li về thầy lờ. Happy Valentine's Day. Ukolen nusen. Okay, ukolen nusen happy Natal. Oh, happy Natal ang kata boy. Ukolen nusen. Tami bahang kata lagi sila. Ama ben Valentine's Day ayo. A profile cengin Valentine's Day aja hin. Kadang lokin. Sok kabalin ya. Happy Natal. Bahang ama ni kata lagi sila. Ama ni ben kingai mama. Yong, dong gitu tuh mama hijau yong. Happy Natal ang kata boleh. Special guest. Lại, tao tao ngạ. Cô em ở đây với. Tôi liên tên nu bà. Tao về Valentine đây nè bằng apple gì ấy chứ lẽ. Mấy yên thế mà. Ngạ xin nè tao lên. Nè yên thế mà lên ngạ mẹ đang xin nè bà gì. À chứ là. Liên thằng cái liên tên nu bà. Mà nu bà về đi yong. Khổ xin coi yong. Kiểu tôi coi hiến. Mà nè special guest gì yong. Happy Natal. Say tu ang kata bo. Kajalai. Kami pen ko yan na day boy. President Nuba. Happy Natal Nuba ang kata bo le. Amaw tu Valentine Day profile. Acheng pen ni Happy Natal Nuba ang kata bo le. Ang kata bo le. Nausong game Happy Natal. Happy Natal, Nazita dong hanta boleh. Okay, okay. Tak, sorry. Happy Natal no kata boleh. Ulien tenu pa. Ulien thong ken lien tenu pa. Happy Natal. Ulama tamlang face pa. Tamlang face pa. Sorry. Kina Nazita dong hanta bo. Tamlang nggak sa tabay. Sorry. Tamang face Happy Natal yo. Okay. Đó là núi ta tấm lăng tàu vô lẽ. Có 6 tiền tấm lăng tàu vô lẽ. Coi cái sầm lai. Ulien tên nu bà hay tạm để cho ra tung tay. Ulien tên nu bà Happy Natal happy vô. Yo no mà mò ra khát chết tội ta vô. Happy Natal ulian tanu bangkin apa? Wun kicing lai. Special guest. Surprise vậy mà. Hả? Ulian tanu bà hay ta tung ta, nu bà mang tay. Món bọt. Tao ulian ang tung. Ulian bangkin apa bu? Kenapa lah? Translate napang tem. This is a couple relationship test. Yeah, I will ask some questions to see who's the strongest couple. Okay. Yeah, number. Number itu ben Zubin pasal tu ben ulian nak number dah. Okay, ya tam lang ngam boleh. Okay, tak lang nang ngal boleh. Tapi ngah, ama awak yang question tell ni yang. Yun. Okay, cut. Ball pen thum Happy Natal ball pen thum ที่สำไรแล้ว ball pen thum ball pen นั่นเองเลย Happy Natal no cut อีกball pen surprise ละ surprise okay ball pen นี่ okay เรื่องดำนั่นแหละ no ball pen ตีแต่ test วัวน้ำเป็น test สิ่งนี้หรอ
cô ý hả cô ý kia tua bèn cô ý kia ngài ta bèn that's why ok mấy con khát nãy hả cái bạn nu mày cái chân nu mày đeo sao bị vậy hả oh ok oh ok sorry đó đâu mà đâu tận ok ok nó soi biên vật nó gì thế mẹ lên lâu không nó gì thế mẹ lên lâu đi tôi là ba khăn nó kiện tận đi chỉ vào chính đã chừng nó kiện kia là chính biết tận nào lâu lo là sẽ 2 minutes tăng khăn nó kiện nói chỉ vào chính ok nắm bắt cái question khát bèn này hả nó gì đủ bèn bằng mẹ đủ bèn này ta mi ta chẳng nói rằng nó mẹ đủ bèn na đun lên mẹ thì cái lúc nó đủ bèn bỏ khát tên khẩu suy đủ bỏ khát đủ bèn nó đủ bèn na đun lên nó gì ta đủ bèn na vô đã chẳng ngã cái match ấy mà ok nó đủ bèn áp vào lấy hả one hun cái tâm ngã rồi hi chơi hả nó thành cái cùng chơi chứ nó mà đủ bèn áp vào chứ nó mà đủ bèn ta chẳng nó bắt sau tên nó mà đủ bèn bằng đủ bèn chẳng ngày xuân đỉnh nó mà đủ bèn áp đỉnh ok vấn tay nó gì ta đủ bèn là nó mà đủ bèn mò ăn rồi không nó gì ta đủ bèn nó bảo rồi nó mà đủ bèn đi không ok nó mình chơi thầy sao vậy lẽ 1 2 3 mình ta với 4 nát ta với tay đâu thì mình tay 5 nó đủ bèn tao khát bao ăn luôn cho tao nói luôn năng mà đủ bèn nó bắt sau là tao cái tuổi đây mà chỉ là mình ta ok one mình tay ok next question 2 Allah đây bèn bằng nghe nếu mà Allah đây bèn Allah chín yêu nó gì thế Allah đây bèn bằng nghe nó gì thế Allah đây bèn ok nó Allah đây bèn đi không bỏ cái là ui trái không ok one mấy con tên question tên mấy con tên khát bao ăn luôn khát bao yêu tí cha đừng cúi can lâu là 1 2 Allah gắng sự nó ắt thích nó thấy bèn ắt thích Allah gắng sự hi sử dụng Allah rằng tiếng nó ắt thích cho ta nói luôn Allah hi bao lệ tôi mi lá hi bao lệ thay thế này là thay thế này lá hi ta là lá ok nói thì game bắn tay 1 2 3 4 5 ok next question nó gì tên ý không mà ba tuần đi bằng bao tuần bèn là chuyện nổ mà sao bèn này ý không ba tuần ăn tuần tuy đòn tuần thì rồi ý không gầm đắng bay tuần thì rồi ok ta bên ngày xuân vừa lẽ nếu mà nó bắt sau tay to bò là chuyện to mi bò lấy nổ bèn nó chỉ bèn ý không ok ok phía ta vừa lẽ mấy con thùng này thấy không blank ăn quay chiếu ý không ok 1 2 nó bắt sau tay to bằng bao tuần là chuyện nổm nó sẽ bèn này ba tuần đinh bay tuần đinh na khát biên bay tuần hi rồi nên okay 1 question there tấm biên hi chơi không 2 3 4 5 mà không ok number 4 apa nó gì thế apa na gam bèn hay từng nghe okay no mà apa na gam hay từng nghe okay 1 2 3 4 5 okay next alung tăng tha chieng bằng gen là chỉnh alung nuo mày nó gì thế alung tăng tha chieng bằng nó gen chieng anh noa bên noa ta lôi không nó bắt sau tên bằng gen chieng không nó lung tăng tha lại là bằng anh gen lên nó lung nuo mày không question ngay thế không question tอบđi thế không okay 1 2 3 4 5 okay question good amai minta hi sele minta mi adai ben bằng nghe na gì thế minta president ba nói ngày sự gì ok nếu mà minta mi đi bằng nghe coi nếu mà minta mi đi nếu thì ăn cái cùng phần mà liên
Napa sao ta ki kum di bau chinan di ranga. No ma na ji te menta mi te dei. Tami mala menta mi te. Upa ma menta ba adai ma kharum chiran. Oh to mi menta mi dei ma ji kharum. Na ji te la ni ra ang gen ngai khat. Tun bang ki dong thai ta lo nau cha ta. Okay, next question pe ta dei top di te. Thum question thum me chan ta yong. 1, 2, 3, 4, 5. Okay. Number 7. Avan day ben bange. Nazita avan day ben bange. Tami day leng hoi sambe hizongin. Tami day samenge aji ben. Okay. No ma avan day ben adu yong. Nirang che zon number 6 tu a thai sil nirang che zo thai na ding. Day ben ale man tam kha zo ale. Amala malo into below. Okay, 1, 2, 3, 4, 5. Okay, number. Okay, number Vietnam. Oh, nakingai lai ta, na chep te amatya. Nói cái ngày lại ta nó chụp tè mất đi à bền bền ý cái ngày lại à nó chụp bền ra mi bền tao cả phía bền đang sáu biển đi nè ai yang à kiểu gì bu nó mới get tung tay giống khó chuyện đi giống okay mình đi tới lẽ okay okay last question bền bay mama đôi bay lẩu mình ta vậy 1, 2, 3, 4, 5. Mantay. Okay. Last question. Khát nghe tao bây giờ. Wow. Last question. Nó ra nông với. Ang ngay yung koy na chi masa e. Koy ang chi masa e. Ang ngay na jita chi masa i. Kay ma chi koy chi masa e. Ang ngay yung chi ben. Okay. Okay. Last question hit yong. Okay. 1, 2, 3, 4, 5. Wow, vấn đề lẽ. Okay. Ta lẽ. Nó khả lỡ yong. Nó tàu kinh khăn với yong. Phụ liên. Coi ở tuổi dấu văn. Quên. Khol pi te. Khol pi te chứ. Phụ năng coi dấu văn. Pasal tu. Ko tha ba. San boy rồi. San boy dấu về. Khol pi ten. Khol pi te chứ kinh năng mà mày. Okrapa mo nge. Okrapa mo kinh chứ. Okay. Ta lại à phía tung bàn cái thầy đi. À phía tung bàn đi không? Okay, à cái match chơi mà cái match chơi không? Okay. Là cái tập bài lẽ. Nghiệt. Hay à, u khổ lắm à. Okay. Okay. Ai yang ngã cái match tiếng cú lá. Đã chứ. Okay. Đã chừng nó ăn lấy yong, nó ghen nó ăn cái tuổi mà chẳng cái check lại đi hết yong. Nó mang xiêm sa lết vàng lên. Okay. Ama do ben bằng nghe, ama favorite food ben bằng nghe, năng bằng na đây. Ama do ben hay lẽ, bong sa căn lẽ go tuổi, tao mi do ấy. Ama này check lại ấy. Sa chị. Sa chị. Tao ben, quay bên đấy. Thế vậy không? Quay khát, bây giờ ta nấu tiếng cho xin cha, nấu tiếng nó xin vô quay tiếng không? Nó chìm tại với không? Okay, second band. Okay, second band bằng nghe. Là đây band bằng nghe. Quay khát chứ đâu? Quay khát chứ phát bài. Ama là đây band này lẽ, tàu pa ma kapat chang nuam, ta mi band hiê. Ama này. Cái gồng ngày la ngày sáng nhỉ?
gầm ngài lá đi ô gầm ngài lá chị ô ok u khô tên u bà quay khát đi không ok ok quay cả gầm ngài lá chị tuân thầy tái không ok nắm bắt chùm na bên mai khát ông lần nắm bắt chùm na bằng bolต้น là chỉ là màn nụm sai ขวลสินต้นเลยนวมซะ Cô xin tin lệ. Mà đấy, hey, chắc kéo vậy. Mà đấy, 2 point đây. Okay. Number 2 please okay hello hello มันลีนาได้ยัง Hey, gam bay là màn nụm mà sao bé này? Bay nụm na gam. อามาเป็นเคนตะกี้ละมาจบปีเลยนวมเป็นเนี่ย Mà đấy. Hey, bang aja. Gelo, apa yang nom na tam lu? Abi ta le apa yang ada sih? 1 point lại yo. Okay, next question. Alung tang tha jeng bang gel jeng alung no mai. Bang na gel ลุงตั้งท่าเจริญฮานี่จริงจังเลยบ้าบายก็จริงแล้วก็เลยลุงกินไปเลย Ama này. Ba chị. Anh ghét đâu? I love you จีไว้เหรอ I love you. Ta le. Pai pe lan vai what khan la lang. Biết hả? Khan la lang. Ki sun bien. Aman ben ba vai chị cha khan ben I love you chị chị. Okay. Ta chứ à gu na hi đây. Ama men ta mi dik bang nghe. อามินเลี้ยนเทสิงกะละเมนตะมีขัดหอยสายเหรอตามีขัดแกนฮะ Ama đấy. Kalamen ta mi jay. Hey na. Manto chị. Ba chị.มีอันนั้นเนี่ยเป็นนี่ Amen ta mi dik chị. Ông can lo chị. Okay. Okay, next question. Avan day mama bang nghe. Avan day pen. อาวันเดย์ตัวมีจีเลี้ยนตัวมีจีเลี้ยนสร้างเห็นอามาอินสุงวันปปเลยเปียเลยลุงกิมเอี่ยเดย์แบบนี้ Ama đấy. นี่ลูกเก่งอามาได้แต่กับอ่านบทนี่ลูกอีโอเคมา Ama đấy để hạt đi. Okay, nó vâng na ăn mày. Vâng na đi. Như vậy tên ama pas sang tên đi na lẹ cái gì chứ? Cái song sờ lại cả. Nhất tên na chi không? Okay, vâng na ăn mong nghe. เคดับเต้เลย Kerap day gì? Okay, in ban day chỉ lên lại ama dòng kerap tê bằng tê chỉ lại. Thu phải chỉ lên lại. Okay. Nó cái ngày lại ta nó chụp đẹp mặt tia. ก็กี่ง่ายหลายอยู่ให้เลยเป็นก็กี่ง่ายจีลว่าอามามันและกี่มันโกมิดวิดีโอกระบอกตอนมีเป็นเจียมเตะที่เป็นยังไง Ba chơi, ba đi. Ba ăn chơi. Hey, chắc क्या vậy? นี่บักกะเกลนี่กะที่ลูก Guilty Taylor. Okay, ta le pai be dei, break that there. 2 point nga ta mau. I pai be dei. Okay. Hả? Pai be ding. Okay. Alang chi. Okay. 2.5. Okay, pai ni lang. Okay, ang ngai koi chi masa pe ne, nang bang na gya dei. กี่เต็นจีลนี่บังกี่เต็นดิ้งนี่เห็น Ang ngai ing koi na chi masa. Na ki ten chi zo, na ก็ ki กี่ ten. เต็นจีเลยเป็นเกตอ่างงาอิงจีไอ้ย่างอินสุงาอีอ่ะกินัวนาบังนาอมเขาจะอามัดอูอ่างงาไอจีดอก Okay, ta le. Okay, na ngai la bang chi. มี Mi chơi. Okay, ta ben 2 point. 3 point ngai. Okay, 3 point. Okay. Next ben. Oh, President Tan nu ba hi. Oh my god. Cái mong ben hi. Sen bi đấy thầy tao lộc. Okay, nắm bắt khát bằng chim ta ama du ben bằng nghe. กระบวยปีมาฮิตอมีอ่ะกระบวยปีมากระดูกตัวกิ้งเก่งเรา Oh. อามาดูเป็นอัชวะอัลเลสักอ Okay. Ama này. Athua. Okay, athua ba hi ching. Athua okay. 1 point chỉ lâu lại. Okay, next. โอเค Ala thank đi ben. you Athua ba hi ching. Athua ama da sung ana thi cha. อ๋อตอนมีแรงเนียงที่กาแฟอ่ะ Okay. อันสิ่งนั้นปีเหตุตอนนี้ Next question ben bằng nghe. Ala đi ben bằng nghe. อะไรเรื่องแบบนี้ก็เขียวสิแหละก๋วยเตี๋ยวกินสงหันเชียมลายงั้นชิไปเลยด่าตัวงั้นชิสัตว์ไป Ama này. Na ăn lâu. Bác Chiến lá mà. แอบเปลี่ยนละกินสงหันเชียมลาย Okay, quay lăng chị bay. Quay lăng. Khăn là lăng. Okay, next.
บางบอลต้นละเจ้ามันหนุ่มสเปนนี่ วงซอบต้นดิงอินสุตาเชียจีบอลต้นดิงหน้าแซบต้นดิงตัวแปะมานุ่มนะพี่ นั่งแบบนั้นดิ แกเราดิ ลูกแงนต้นดิ้งใจมันใช่ ชูงานต้นดิงยัย กันละลัก กันแล้วดาเบ้ อามาไปนำนาเป็นกำเป็นให้เมีย อามาไปนมนาเนลูก ไปนำนาได้แล้วบางน้าได้นั่ง เอ้ยแกไงลูก อันโลเลยไปงานตลกโอเคไปนำนาในโลจะเลยเป็น อันเราให้แหละไปนมนาเนลูกลูกดิ ใช่โล อามา อันโล อามางามเงี้ย อั ลู น ก โลเป็นนับไปไม่จะได้ส่งเบียร์แจกคันละลังงาตาไปจะได้ไปได้ไปสิเดอันลังอีโอเคมันเจโอเคตอนเราไปนี่อีโอเคไปนี่จะด้วย ว้าว โอเคอันลุงตั้งท่าเจียงบางแกลเจอันลุงโนไหม เคยเป็นอามาลุงตั้งทัศน์กับฟันสับพี่เลยนุ้ยสตากันนุ้ยซอสตากันซอส ผัดชมมั้งเหรอ เบิ่งหน้าเลยเบิ่งมาอันแล้วอ๋อตอนเราไปงานเลยตัวชีวิตตัวเบิ่ง น่าอัดไปแบกข้างบอลดัดเทลุย Amintaให้จะมินตมีเป็นบางแง่ได้เป็น อามาเพียงท่ามาสังเอียเพียงท่าสำหรับเขาอามันวิวเอ็นเซนของรถแมนตาได้สมกันแต่เพียงท่ามาสังแมนตาได้เป็นกอได้เห็นกันมินเทลุปยาตดากอกาเบลเอ็ดจิตาเอ็นโซมาเอ็นเพียงท่าจะเป็นอามาถ้าเราเอ็นคนนอนเราจะเกินเทนอนเราอี เว้ยนั่นเบียนท่าจะมือเวียนตลอดไอ้แต่งแบบมือเวียนแต่งแบบใบชิบะหยองโอเคนั่งบางนะเจนั่นเจตาเลยมาเฮ้ยอามาไปบางสาไตนั่นนะเจมแต่ไว้ไปหนีเหรอน้องว่าไปบางสา ไปถูก ไปถูกโอเค น่า ตุ้ง เสี ดิ ย ไต อะ ตุ้ง ไร ดิไต ดี โอเคอาวันได้เป็นบางแง่ วันนี้เป็นกิเซมนาอินสูวันฮิลลี่เลดิง โอเคนั่นแหละบาง วันฮิลลี่เลดิงทางกายเนี่ยเราเล่นหัวมาไม้ตอนนี้ โอเคตอนแล้วโอเคนักง่ายไรตาเจ็บแต่มาเตีย เอ้ยเคียร์เนี่ยกินถอยมาตอนนี้มังยูเทชิง นักวันนั้นเลยไอ้ขี้ได้ยินป่ะเจ๊นักเจ็บแต่ไรตามาเตียนักง่ายไรตาอามาเจ็บแต่ตลกเจ๊โอเคอังไงก็อย่าจีมาใส่ เอ้ยมาที่มาใส่บอกเอ้ยสั่งเอ้ยเคียร์ที่ตัดเดินไลน์ อามาเนี่ยให้ตาบางนาได้โอเคไปบางสายไปได้ไปคันละลังนี่แหละบางสายไปได้คันละลังไหมหรอโอเค president ได้ไปคันละลังเจ้โอเค last โอ้เรียนแต่เฮ้ยนังงำไว้โอเคเอามาดูเป็นบางแง่ ก็เป็นแบบจะดูล้วนเป็นต้นชิ้นเนมอยตัวล้วนเนี่ยยังวัวซาเลยเชียนเฮนดู โบสาเชียนแหละ นี่นะ มาไหน กันกัดเวียนจี cái là một lắm đắng các tôi ăn là bồ sao rồi chiến rồi bà sạp chiến rồi ok quay lắng ok mà là đi bên bà nghe ล้านลำสังเป็นดีล้วนนี่สิเนี่ยปัสเซียละโยเชียละไงทีอ่ะ bà chiến là rồi chị bằng nó chơi Ba siya la van way kati. cái tua sao đấy ok quay bằng giá tay quay khăn là lăng ok bằng bao tân là chuyện nụ mà sắp này chị โคลจินต้นนิ้งนาเซนต้นนิ้ง Ủa, dính tình đến chơi, bá chơi. In po na khol din ton Ôi, din. iwa ta kin kan lây. Apa yang sa ta? Hả? Quay ni là lăng. Ok, nó mà nó chìm tè ta với dọn. Ama bay nằm nà gầm hay từng nghe. ตัวเราโน้มเรือเชียนี่นะแกนเจ้าเขาเป็นลานนันปีโนมิงจี Lan đàn. Ô, vâng nó chơi. Ken i khua. Ý khó chuyện lan đàn ta cái lè buồn lắm đó kiểu. Lung tăng ra chơi bằng nghe là chuyện lung nữa mày. โอเคเป็นเจียมมวยเทียเลย Chơi mùi đây. Ok, vừa qua là bá chơi. Ken bang ma dong se lau ding chi. Hả? Khá đến chiếm mùi lung tăng ra chơi bằng nghe là chuyện nổ mà xài. Man bằng mà ăn đón xin lại năng. Y. Bằng mà đón xe lâu đi chị. Mà chị y. Nôm xe xin là nôm y. Nó về bằng là chị. Chiếm mùi đính. Cái tuổi. Tuổi lâu y. Tuổi lâu chơi. Ok. Ok. Mà mình ta mi đầy bèn của ya. อามาตัวนั้นมุ้ยลำโนนัดเตลชิงโกมาทีวีส่วนไงชิงเอง
นี่อะไรกันครับเป็นมีแหละไปถอนเป็นคันสังเกตมัน เมียแหละไปตะโกนอามานี่เมียแหละไปตะโกนเจอามานี่ใส่คำไหลใส่กันไหลจะวะใส่กันไหลจะวะโอเคอามาบันไดเป็นบังแง นี่เลยพูดเลยสวยบิลบ้าแล้วมันสั่งมาโลดิมา มาบังนะเจนั่งตาตะกะฟงได้จริงเจนี่ละพูดละสวยจริงนะฟงป่าเจยโอเคนักกี่งายไรตะนักเจ็บแต่มาเตียนักเจ็บแต่เป็น ก็ง่ายไรตัวก็จิตเตะทั่วเป็นเบจิเลยอามาก็เป็นก้มเราใจคนนึงเลยคนนึงสวยอ่ะนี่นะ คนนี้เลย จานในเปียนในคาดกี่ไอ้หมายบันปีน่ะหัวตรงเบลเกยน่ะตัวน่ะตัวผู้เชี่ยวชาญเต้นสักหมู่บอกกันตุนจ่าสักขี้ห่อเสียเดียวรู้ตัวมีดอยเจ้าเลยอ่ะก็มีคิงแกตัวมีเบลเจียมเตะเป็นไงไอ้ยัยบอกบังนะเจ้บังนาดิมันตัวยันนึงมาลีมันฟงตะเกียวมาลีมันฟงตะเกียวดิโอเคอันง่ายก็จีมาสับเป็นเนี่ยก็ตัวปากกี่มามันจีมาสักสามเนี่ยโอเคมาเนี่ยโอเคไปบางสายอามาวะอามาอันง่ายจริงอามันบกวยจีเลียนกัจจิละอุเลียนจีโอเคไปถูกมิตา Oh my god ตอนแรกก็ตะกี้ตายอุโหตะกี้ตายว้าวโอเคตอนแรกลุงคำเลยอีจ้าdâu đi nghe chị tên là khăn man té bén nhiều tụi ta uống tên dâu in đầu liên tên dâu in president tên nu bà băng chị ta cái hậu nào tóm đánh vậy ok cái ngày mà bà cái thầy về sao mình đi ta lấy nấu ăn là xong đi gì hồi tầng tao tầng là tàu phân phối ta lại là xong đứng bén đi ta cái không ai tuy vẫn tôi ta dây tới tâm bén tâm phô này mà mấy tâm bén dọa đến thì lâu hi chạy special hinโอเคน้ำมาขัดอภิมาสเตเบนอุโคเตนูปาให้จริงนู้มันอายองน่ะได้เป็นน่ะแต่ลุ่นเล่นอีหยองแต่จริงนี่นะอุเลียนแต่เลยทุมไหนอีหยองพอตั้งลูกคู่ทุมมอีหยองพิงคาลาไวท์คาลาแบล็คคาลาจิตามินน่ะแต่แบล็คคาลาอีน่ะจีดงพอแบบนักกิกุมุนเล่นอีหยองโอเคนู้ถึงนักกุ้งแกตาบ่แหละโอเค last game ที่เตะอีหยองเกมตั้มปีตรงต้องพาไปแกตาบ่แหละgame tâm bây giờ cái gì thế này hôm năm non lâu thì chứ last game hiện tại nè hôm nay ok last is tập bài không ok ta lấy tu ní khát gió chứ ngà khát nếu mà nita tôi gift sao mi natal rồi chứ ok ok nào xong game biển đi là chừng bọn được đang chỉ đi chỉ lẽ tú nhá khá rõ cha khá căng độ gam ngay boy to be na sana bằng nghe cha căng độ có khát tay cái độ lom lên ta tâm amai làm tan tay vào đồng ta xin đi anh nói tan tay bỏ khá cái độ hình đi lá sòng đi tâm biển cái cái bên lá sòng khát bộ cáiเลยก็จะเห็นนี่ไอ้ยังtại phò vậy tên đi ok lá sòng đứng này cái nộp lệ cái sản phẩm tóm khá đầy biển đi ta tỉnh tọ cái dòng cái gel thể hình đi ta mi hina nào bông tên dòng art mi gol tên dòng art đi ta mi sung art té cái sim cha hơi mà lá hơi vì về ta mi hina cái linh về cái lùng khăm lá ai yang bên thum bel đi cái sim bên ang tel lang lên thum đăng tình bên đăng thum tình bên mấy ang này xả vàng lên đi đấy làแม่นายฮิเลซงอ้อยวิเวจ้ะแม่นายสารซงไอ้ยังเป็นแม่นายเป็นนี่ของเก็บบังเป็นสร้างลายที่ซงเงินมึงเห็นบ่แม่กี่ไหนจ้ะเก็บป่าไงลูกใช่หรอแม่นายเป็นตีชาลูกสอนหลายอ่ะไอ้ยังแม่ซงไหนแบบนี้หรอแต่ที่จ้ะนาวบังเตซงป่าถึงมีกอลเตซงป่าถึงหรอที่น่ะมีกอลเตก็ชิมมาซะเลยนาวบังเตก็ชิมมาซะเลยนาวบังเตจะให้ตามตายหรอโอเคมีกอลนาวบังเตขัดชิมไว้เล่นมีกอลเตขัดชิมไว้นาวบังเตชิมนึง volunteer น้องไปง่ายไปนาวไปขัดละต่อน้องไปง่ายไป you wanna come read it come
nào băng tê rồi ăn là găm ngay bôi bằng hang à thu vi na sai yo tam phu này na sai cái gì chả nào băng tê rồi ăn là hơi mà là ta mi hin à coi cái bèn lùng khăm lầu mi mình mang nhiều hát mà cái chả à coi bèn coi cái thầy cá lầu à mấy con cá sim à phía cá sim nhiều hin yo ta mi bèn mi gol tia để nào băng tia đang sim lấy yo nào băng tia khá đang sim pro ok à mình to ấy ta mi gol tia mà ya tam pen mi gut ta tam no oh okay nào băng tia ta mi sim ta khát sim pro yo khát sim pro khát I mean Hello? Chila Muang. I value Gangwai Poi because it shows us how close our ancestors were long ago. They value tradition and pass them on to their kids. Now it connects the people and families who might not value or are not aware of our origins. This reunion strengthens our pride and identity as Zo Sash Ngati Vontoi in America. Okay, hơi mà mấy yo, ở đây về hơi mà mấy yo. Next fan, nu sen nu gì, nu sen nu nấu mấy ta. Ta là chị nào bên hay Amin hay tao mẹ Amin bên coi như chị tay. Amin hay tao mẹ Amin. Ông phải tao ta. Okay, nu sen nu yo. Các nu sen nu mấy. I na khô stay kibang lo hang. Eat กิมูเจียงเป็นอีขัวต้นมาต่อกีบังอินกะลาไงสุนฮีเกน่ะกะนาวปะอีนาวบังเตจงขันละขัดอังกิเทยินขันละขัดอังกิไม้งาเป็นอังกิไม้งาตุ่มเป็นกสังกำเตจีนอังลาเทอุจงกะลุงดำตัวมีจงบังมาต่อกิเตเทโลเจ้นูแสนนูให้ตามแม่ให้ตามตายนูแสนนูไหมตลกอีโอเคตชิล next จะไปอีหรอเอามาอีแต่นมมาอีหรอโอเค next จิมแก้วแหละ Teresa Hui. I value Gangwai Poi because it helps us embrace our culture. People from all around come to this special event to understand why us Gangwai people are important. We get to show dances, songs, and many other things that makes us who we are. I would like to thank the presidents that help organize these events so younger generations would follow the footsteps of our ancestors. Nào băng tệ lùng đâm này, ông president pa cũng rằng cả lùng đâm ý hả? Chính kiện thế này hả? Tôi chính là next band, mi gold band. Nu vùng lâm màn tulsa chế. Stay tum pan hun te pi ipe tang ipe tang ikimu thei na yo naw bang te khal khat ang khal khat ang gi thei in to mi man pha ma hun bol hun gel na te jong nuam sa ing gam ngai kho o la pi isa ma jong nuam ngen gu de je hei ta me nu vùng lâm màn tu sa chế nấu mấy ăn ca từ từ nu sen nu làm ta xin đi hả nu vùng lâm màn hay tao mẹ hôm mấy ok ấy hôm ta lỗi ăn ca từ từ hay bên nào to ok từ từ ngạ next pen ni hả nu sen ngay nu sen ok ama pen ama chết thùng là lì ngà gu bằng đạn thế ni hả bằng trẻ ngay tuy vốn tỏi thu bi cả sa na pen ngay tuy vốn tỏi tỉnh lăng ngay tuy vốn tỏi tỉnh ấy lùng gom tụ kí in na khang sa anh hun te dong xiêm chứ anh hun te dong xiêm chứ anh te ông bà hi trả thu bi mama nào băng te nu bi te dong làm xiêm thầy chứ ấy cái phần lại xây ra ngà te dong ăn bay đi ngà hàn chìm kim chứ nu sen ngay ăn bay tàu ấy nỉ về gì ok ta chưa ngà next one ông lại ý oh năng next one chỉ mà lại Man Muang.
I value Gamngai because it is where I come from and who I am. It is also the land that we are all from, and it connects us all upon a deeper level. It reminds me of how great and brave our ancestors were, and how courageous our families were to leave Gamngai and spread our culture to the U.S. Oh, okay. Oh, me? Hả, nắng mà. Oh my God. Hả mà. Okay, ý chả nó xìm bèn khát ôm lại em mà. Ôm nào lôi. Okay, okay. Khát chả. Ê, ông phải tao vô. Nó vẫn đang trùm chứng tê. Khát bèn ta mi cặp pick up kia hình ý ổng. Nú sen nú ôm lâu hí chả ý ổng. Đấy. Nú kìa, nú sàn nú ôm lâu hí chả. Ôm lâu mà. Ôm lâu tata mà. Nú sàn nú hay tao mẹ. Ăn lâu ý. Nú sàn nú chị. Nú bi lâm bần bộ. Sen bằng nghe. Nấu mà lại ăn nấu mà nó thấy đi ấy không? Ý ôm là khổ steak kì bằng lầu hàng. Ý kì mù chiêng bèn. Chị bèn. Cô ấy đây. Sen nú ý. Nú sen nú. Thế tao mẹ. Hả? Apa salomi? Okay. Hả? Sẽ cái thể lâu mà. Ăn lâu chỉ bộ mà. Okay, next chị bay. Nú cáp chính chị, phao ấy chị. Tấm bèn cắt chị pick up diệu hết yếu. Cắm ngay boy nuông cắt sa mà hi azi pen ila ngay tính to kia một thầy. Cái hi mà nên cả an tăng mà mày copy tùy bi tính to. Cùng ni khát về kia một thầy đinh in. Adam AP chỉ đâm na AP bác sĩ tung lệ. Phải họ mà cái tê tung lùng đâm cả câu hi. Ngay tuy vẫn tôi. Khăn khát sung tang băng đầm đinh in xiêm ta hèn amen. Chê, nú cáp chính phao ấy. Coi thấy tao ta nú cáp chính phao ấy. Hả? Hết ta. Không phải tao. Okay. Nấu tình ai đánh bền. Nấu tình thùng oh my god. Nấu tình na là nấu tình. Kì golden đi hả? Lát sòng ốm ý hả? Tao mình adang dọ hơi ốm lại ý hả? Đã chả mê này lại đứng ý hả? Tao mình là nấu tình bền. Lát sòng ý hả? Nào băng tè khát ăn bay vào đến lên. Tao chứ ngà lát sòng bền. Tao ngà special lát sòng ý hả? Ngay tuy vấn tôi. Tao ngà bền ấy mày ngay tuy vấn tôi logo tôi ý hả? Iko man tôi ý hả? Special ý hả? Khát xùm mày cái bỏ lên ý hả? Ta mi nào băng tay khát ăn bay lên, mi gọi tay khát ăn bay lên nó tèo thấy không? Ok, nào băng khát nấu năng tèo bay lên ta chỉ mi gọi khát chỉ là năng tèo bay không? Ok, năng tèo giống na hi chả na han chém mà hi chém ngài không? Ta mi chém ngài mẹ này vậy không? Năng tèo ngài giống là sòng om lại, ta chém ngài mẹ này vậy lên, mẹ này đi cô sẽ lấy bỏ về đứng không? Ta ngã coi volunteer xem nó mẹ này đứng. Volunteer. Có anh kịp khen nôm, mẹ này đính. Đấy. Okay. Amin amin lẹ lại ang xíu màu. Mun sang mà. Cái our sense of community. Our sense of community. Chị muốn sang hay tao mẹ? Phải tại okay, next. Nước từng nó lát xong và tèo tao. Có từng ngã yếu. Thế cha nước từng là tèo tao. Okay, mani. Nó lát xong là tèo tao. Tèo tao. Hơ ta. Ngài tuy vẫn tỏi ý không? Red càng xong á, bấm rồi ý okay. Ta chứ ngà, rồi bái năng tèo rồi, ta kể năng draw kéo lại. Tấm bền, muốn sang bay ta thì chẳng ý không draw. Peter Thang Sung Kwal. Thang Sung Kwal. Ông này ông vợ. Ôi. Aman Zai. Anu lại ba tèo mấy. Ông vợ. Xin mời lại. I value Nai Tui Vontoi because it's culture. We need to represent our tradition, culture. It unites all of us together like family. Okay, and then next one. Ami. Hold sung am lo. Okay, next one. Hold sung am lo.
nấu niềng cầm ngày bơi tu pi cái đây pi ca sa dấu lại hello nấu niềng chứ nấu niềng có mấy ấy nào bằng bộ nấu niềng nào bằng ý eh cầm ngày bơi tu pi ca sa na pen mai lam khang nấu te ding ita te khalla khat angki bol thei na ding chi thu te kamu thei manin thu pi ka sama ma hi nấu niềng chứ ở mấy nấu niềng ở mấy anh kia nọ tao ôm đâu ý next one không biết bên nào băng tia đây nó ok hồi tanga nào băng tia đến khát nào băng tia kí đo cái hoi pi I value Ngai Tui Van Toi because it means to be united. Ami ở mấy Ami hay tao mẹ Amin na gan cả thế đấy Hoi pi chứ Ami ở mấy nào băng tia ôm ta lâu ý ok next one nào băng tia về ôm ta lâu ý đã chứ nào băng tia skip thầy vậy Nuam no ở mấy Amin Nuam no ở mấy nuam no nào băng tia lâm bên hi lâm bên ôm lâu ý ok mi câu tia chum băng ball vai là mình sát vai yong nghe nu chứ nghe nu cái draw lấy yong nghe nu ấy mà cho nghe nu đan hi gam ngai boy thu bi ka sa na ben khal la khat ki pum kharin khole tui toy sang sing dang gam dang atung zong in kho ngai ta te no si lo lam sang den u hi mai lam khang to na gel na to thu pi le pi jing ka sama ma hi gam ngai ta te ben mi thu pi le mi nam pi te hi oh my god hoi sa me nghe nu hay tạm tai nghe nu ý không ok next nghe nu nộp lại ăn nào khát tới không ok next one ben nó bông teo bỏ lại đấy nó bông teo ben ông papa xin ý không khúc xiên tuồng có à khúc xiên tuồng chứ khúc xiên tuồng khúc xiên tuồng có mấy mi gọi hiện tầm ben không lâu ý next ok khúc xiên tuồng ông lâu chỉ lấy đây bí em à đã đi đây bí đã bí thì lâu đi ai che khu té khăn là khát ki mu in ki na khang sa khang tha té thầy na đinh dòng pieng sa ka khang ta ý ki thầy na đinh dòng pieng sa ka sai chứ ông lâu ý ok next hú ta nghe nung tung tam à ông phải tờ tanga nó là sòng tel nên khi chênh rồi ông man rồi ông biết không ngày tuy vẫn tay tờ dây tờ man biết không ok next pen mi gol ma hiện nó bông tia draw ra tờ vậy không bảo đấy pu hào mùng chứ ba hào mùng pu hào mùng ý đi cha cái draw hệ không gam ngày không mi pi dâu xie cái đây đàn nào ông lâu in pu le pi nu le pa nga nu tăng vào té mai tại nuôi xé xua in tung hả lung cái tuổi nó mang chim tàu nó mà lại gì mình đi tại cái mà sa kamang yêu ta mà gam ngai khomi pi zo sie kide dan na lo in pu le pi nu le pa nga nu tang wa kide na lo in ki mai tua ki nui se da open gam ngai poi khwa ding thu pi ma hi ta chang thu gen te dong tom li le in mi pi a ding za nop vi ve thu gen ni man poi yong thu pi hi ta chang in hun te dong tom thei li pong man thei man in mi pi zo sha ding et te we hi
ta tiếng cái này nãy à Okay, let's song that tâm hi jing yong. Ami bang bay lo yong. Let's song lam ban tao ji ba mai yong. Ami bang bay lo hin yong. Tâm hi jai draw he yong. Xie ra mung jai. Ah, xie ra mung. Ah, xie ra mung. Xie ba. Nang ang ji draw ai. Khang tha te in khang thu le. Ta sa thu ang kha thu le ta sa thu a khan to a khang to ma hi. Ta cha. Okay. Mi to ma okay nang man sim to le ma si bangi tam ko mu na ben ba he chi le za ni ke jong khang no te ana khana pa khat ki bol khai na thu pi ka sa ben ba he chi le gam ngai chi na khi na ba he gam ngai kho i je teng le inu I pa te I ki zop dan hi zong in I beri kwong te do na khen pe mang kam to ki gen sit set zan yang pe lo teng pe ham se ma mai ching to bang gen kyang an na le jong akis skip de ma gen them lo ya ta ching ave pia zana ki hil teng pe ko wa te bang intun be amau le mau interview ki bol pai kam ngai khin na bang e iya gam I chi pen bang e ngai chi pen bang e ngai gen te nan tua I lugu te bang amau ki dong pai la tua hi chinga tam pen thu pi ka sama ma zia ang ka atom ki ma ka jiu hi kha thu la ma zongขันตูนาอมมาเยอะตัดเจงินเละตำบังนานายบขบเบฮิโรวินยังไงนาเตละมาจงขันตูนาตัวอมทำโลมาละมาจงอมโตหลายดิ่งฮีจีนำนีอาทิ้งลุงน้ำไหมน้าบังขัดรอหลายใบเจโอเคบอยชิมแล้วอามินบักไปแย่อันนี้ดีดิมเจดีดิมให้ตามแม่ดีดิมอมเลยฮะนู่นเลยปาเต้อมไหมมานู่นเลยปาเต้อมโลเจโอเค last one ใช่ป่ะ last one นี่หรอตำดันที่นี่หรอโอเค last one oh Teresa ปาลมดาลเจ Teresa ปาลมดาลเอาไหมให้ตามได้อมได้okay next one huh next one oh ป้าตวงมินตา okay แมวกิมูเงียมเทกีนากีฬาเททุกิตัวหามดังกิจังโลจีดันเฮ้ป้าตวงอามาเนี่ยมาฮะป้าตวงเฮ้มีตั้มมีละตั้มอาจเป็น 1 2 3 4ป้าตวงหางกันตัวป้าตวงนั่งมาเห็นจอเลยกี่ลมแล้วมันนั่งมาอะไรจีฮะตัวตึงอ่ะแล้วสองแถวโตโอเคตั้มตึงจีพบไรหยองลุงดำมาไหมหยองแล้วสองแบบตั้มพิคารมหินไม้กุมเจียงสั่งแกไหมหยองโอเคลุงดำวันนักเก็บกาลินตากนูป่าวกับลูกคุงตะเกียหอยมาอินบางมากับพี่โซลิมโลยปุเลียนเต้นนุปะขุสานุมิงแกนแคนาดาอาวาเชียงแหละตั้มมีคุลอาวาปอมแหละกี่กางเงี้ยดิมังยิลเต้กับพูนมังยิลเต้ชิลินบ้างไปแบบตะเกียปุเลียนเตี้ยดิแฮแค่บ้าอมน่าจะเป็นอังเป็นไม่ว่าไงกางเป็นนะปุเลียนอะไรดิมังแค่ทำแต่เป็นมังแค่อินมาตลับโอเคตาลาเพลอามาหนูเรามันอีเวปีมุงง่ายไปอามาแคนาดาเรากลางตัวก็มักกงแบบผิดตัวเชื่อแล้วตัวดักตังคำเป็นกับเพี้ยนขวัญอังเป็นแม่เซลว่ะอาจารย์กัดทุกแก่หลายตันดกทักแกนตันอลูทุ่มเสียกิโลเมตรเดินทักแกนไปบาร์เวิร์คคาร์บี้ไอ้เราว่าลุงนะเบ้ดัชเชงเลยแม่ขัดตนาปาเบลเต้ขัดส้มขัดตะกิจวัตรนี่นะอาทิตย์เต้ตนาฟอร์ไวท์เฮาส์เต้คงว่าขัดส้มขัดตะกิจวัตรยังไงที่ว่าตนามัดเตียบปาซิที่
Amai yo tupi ba taran tengop chiang angai tui ban to ang limba ba hina idea tum kisam iya naw pang te thanga the na ding ulim te jong su sian tang kha toi ki sol le ki nuam ta le lon moi cha yo ta teng jong alim na hin ta mi van le tu le i hun te jong tun a zo lam hita atom na anup chi ba ding u ham te lam na ye nu pi pa pi te lam na hai danin nang pe de chi pen ka thei sha yo nu pi pa pi te lam na to mi zo ching le tom na la sa na to ki zop to die yo. Hello. Finally, we will have the Zo dance led by the Ngai Vuntoi Fort Wayne, Nupi Le Papite. And last but not least, we will sing together the last song. Nupi papi tara angki golulen naw pang te mu ni china ye ya bakal lam ton ngai vai kim khai ta tom tum ning si Calvary Walk and Pat Nupi papi ki wol tam ben swal lam lo par khat pan ni lam si ding naw pang te amu na ding izubili hi manin ikal cha jong ki bol hi chi khat iya ngai na ki bol hi chi khat pa khat pul mom hi manin zani ai bol ding hi na hunom no lo iya angki gol me to mai a teng ki gol pai tao la ben ki kap di siu le Ang kinaway tayo yan, ikwa mula kisaw ka puteng sa echayo, alang gan bangi, goyo no ting, bela, lo, bela ko mangga, no ting, ano tamiyet, goyo no ting ibang kwa lungsim kaiti bang gomle, no me ibang kotul no me, iyo, ale bang ka no me ibang kotul no me. Sang liên mang khuống mùa đấy không mùa lâu rồi sang liên mang khuống mùa đi xua trên cái gì à sao chứ không mùa đi xua trên cái gì rồi sang liên mang khuống mùa xua lấy nô mê vang khuôn nô vang khuôn tuần nô mê xem là sao đây là tiếng cái bằng lối yo xem tao tên ta là áo quay ra cái gỗ lên sang ngay đi coi tiếng còn bằng là chiu ấy cái gỗ luôn nó pi tay đang bay vô cái khát tang tao na khát vô cô tắm tiền khách kiếm bèo thì là không ngon lời đi vào kiếm bèo thì là không ngon lời đi vào chứ mà salary ok ha ta chỉ vậy cho làm ghen vàng ấy asa đàn đi rồi thì chân nó sắm vai rồi biến vào lên xa apa ha ya Goyo no ting ibang kho ya Goyo no ting ibang kho ya lung sim kai tui bang gom lei no me ibang kho no me bang kho tuol no me ibang kho no me bui bang kho tuol pe ni na bui no me ibang kho no me sang liên mang khuong mol so lei no me vang kho tuol no me ta ra đi yo umeng ta ra umeng umeng khat na kisan sa ba nu be khata na ki tembion nang taram ne pu khai ne lai ve gol hom tho ba lo ka re mun gol ma ma ai ngai na lai chi na ye khi nào bên Israel sam tiếng Anh cũng liên lộ đi chứ yo, năng ai cũng lên đi lâu chính ta, sát chết lấy ta lâu đi mấy yo, khi này cái bên sam đi mấy yo, ban tô lẽ bục hai, đồ mà cái là về khui yo là rồi là ra bay tô lo đồ mà số mà cái gì về gì, ai lấy về mọi trái à, ya. Ta phải anh nấu mà cay thế là cay trong cái kilo bông lúa xin ta kilo bông vai làm cay vẫn là cái tua về rồi là phải nói là phải yo goyo no ting ibang kho yo lung sim kai tui bang gom lei wang long lei
一望火糯米，糯米一望火糯米，上脸满红莫说累，糯米一望火糯米，这个这个。我要努力一望火啊，龙心该对帮龙雷，糯米一望火糯米，糯米一望火糯米，上脸满红莫说累。糯米望火多糯米，我要努力一望火啊，龙心该对帮我们嘞，糯米一望火糯米，糯米一望火糯米，上脸满黄莫说嘞。糯米望火多糯米，我要努力一望火，龙心该对帮我们嘞，糯米一望火糯米，糯米一望火糯米。上脸满黄莫说嘞，糯米望火多糯米，多的那里，我要努力一望火啊，龙心该对帮我们嘞，糯米一望火糯米，糯米一望火糯米。上脸满黄莫说嘞，糯米望火多糯米，我要努力一望火啊，龙心该对帮我嘞，糯米一望火糯米，糯米一望火糯米。上脸莫说嘞，糯米一望火糯米，望火多糯米，不会 ，sorry。我要努力一望火啊，龙心该对帮我们嘞，糯米一望火糯米，糯米一望火糯米。上脸满黄莫说嘞，糯米望火多糯米，我要努力一望火啊，龙心该对帮我们嘞，糯米一望火糯米。糯米一望火糯米，上脸满黄莫说嘞，糯米望火多糯米，我要努力一望火啊，龙心该对帮我们嘞，糯米望火糯米。糯米一望火糯米，上脸满黄莫说嘞，糯米望火多糯米，来这里位嘛，我要努力一望火啊，龙心该对帮我们嘞，糯米一望火糯米。糯米一望火糯米，上脸满黄莫说嘞，糯米望火多糯米，我要努力
一万火啊，龙心该对帮龙雷，我们一万火我们我们一万火我们上联芒红莫索雷。我们万国多我们，我要努力一万火啊，龙心该地帮龙雷，我们一万火我们，我们一万火我们上联芒红。莫索雷，我们一望我们，我要努力一望火啊，龙心该对帮我们嘞，我们一望火我们，好的嘞嘛，我们一望火我们。上联芒红莫索雷，我们万国多我们，好的嘞嘛，好的嘞嘛。我要努力一万火啊，龙心该对帮我们嘞，我们一万火我们。我们一万火我们上联芒红莫索雷，我们万国多我们，你们带了啥哦？我要努力一万火啊，龙心该对帮我们嘞，我们一万火我们。我们一万火我们上联芒红莫索雷，我们万国多我们，他得嘞吧，他得嘞吧，ตัวต้มนะเต็ง一万火啊，ลุงซิมไก่ตีของตัวหัดสักอย่างเลย我们一万火我们。我们一万火我们上联芒红莫索雷，我们万国多我们。这个变难，这个大，รถมาละเต้ตอนนี้เดี๋ยวตะลุย ไงบาไม้ทุกฟีบาไม้แลนับปันมูนงละเจ้าเล่นลาสไลเดย์ตรงนี้ซ้ำเนี่ยเราไงที่เป็นตัวคุณตายลำปีสาลีจงสาธิซ้ำนี่อ่ะไอ้เจ้าขัดสบายน้ำปองเตะมาเต็งไว้เทโอเคไงบาไม้เลยตัวเลี้ยงสุงตุมุลเลนตบนายไงตุยบนต้อยละปีดินซานิเฟปินสาดิงอีโอตัวมีแลตัวมีจอตาเชียงตบนาทุงเงินดิ่งอินสีลังคันคูบีทุพปีนาโตอยู่หุ่นเตบันดีตาเจเลไงตุยบนต้อยไอ้ที่วันต้อยละปีสดิงไอ้ที่วันต้อยละปีสดิงเตะไปเตาแหละเว้ยมีปีเตะเราทำไปเสียเตามีปีเตะ ไงแม่นูสานนูตัวเต็งแสนังกาตัวเตาเลยตะลังไปเสียเตาปุดปีละมะตบนาลาดีตบนาลาดีไปเตาโตนาดิ่งนอเราเดียงไปเสียเตาฮะตาไปเสียเตาตาไปเสียเตานูไอ้ปีนูสานนูไงแมงนูเต็งตัวเก้าเลยไปเตาเอาไปเสียเตาทะลักมาแล้วปะทุ่มกักเกากูทะลักตะนูไอ้ปีนูไงแมงนูสานนูแสนตัวงกาเตาเลยตาไปเตาอังดีเตาดิ่งตาไปเตายี่เตจมปันมุลาวตาไปเสียแล้ววะเอาไปเสียเตาใครไปเสียแล้วเอาไปเสียว่าเตาซาดิเตาคนนี้เลยซาดิต้นซาดิน้องเราดีเอาไปเสียเตาได้ครับไปเตาเอาเอาเลยนะเอาเตาอังดีเตาตาใต้แล้วตาคนดีเตาคนดีต้นซาก้ามน้องเราดีตาตา
说得当的哩。 ang ding siang tao atom na hi so ta tai nom mai ngai ti von toi poi pi tun aman ni hitai ikikhen na kom ding nang pe tao ta mang pe tao to lo ding yo to lo ding imang pakipai na kom no hitai pe tao ang ding tao ta hon din ngai hon lam ngai lo ding hi ka khua ka tui pe tao没意思。Hello. Amai ate ang petawo ya, ang petang ap tawo we. Ka honom tadi. Abe setawo. Honom manita ang setawo. Tuma un yang wau te. Pani napa kilen se ding. Sa takon mai koi, anu moy. Apa tahu. Abdul bin lalu apa tahu. Apa yang ada bay? Apa bay? Mangpa. Lung lên một setam hingin wabang kalena judes kampan. Bangka khana mai tiwa lai luang như thế đi cũng qua so sương càng lo lại lúc mò đường là nghiêng lâu mà xin ta thăm mía sum lắm bằng sông đi mai núi vang hoa nó bán thấy vai quando
toi man lihat se pelo rin tada man ke sai pai ni ya tom na chung ning te salai dei koi salai dei oi salai dei pan ni salai bai i phong te ho thâu đi quay tay cặp phong te thâu đi phong te thâu đi phong te ya mai ta sa đi lung lên muôn giặc tan hình in và băng cả lên na du escampani timbang kanyena timbang kakana lai timbang con lai lumang nhiều tasty cũng qua sót sung yêu ghen luôn lại lung mò đình ta ghen lối mani ta thắm lìa sẽ sung lắm bằng dòng tình mai núi vàng qua trong bán thế xuân ta nghe em muốn rất ta đi hào dòng lên em muốn luôn hoa sâu dòng mai núi vàng qua trong bán luôn nàng mai thì vẫn coi kẻ hà luôn cha rất đông thì hạt rất đông hạt kết na trong ngày qua lung lên muôn giặc tan hình và băng cả lên na du escampani timbang kanyena timbang kakana mai timbang qua lại lumang như ngày xưa vẫn qua sót sung yêu cả loa lại lung mol mình ta kêu ngầm lâu mani ta cắm lìa sẽ sung lắm bằng dòng đình mai tuổi vàng còn nó bắn lên suốt tăng lên bắn lên tuổi liêu lung quang xin xèo vai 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 tê đó lại là chỉ còn mai tuổi vẫn đòi về lại mang người nhón đầu cùng Hawaii mà còn đâu thì ta kêu anh là người một là chúng ta liên môn lại ra muôn đôi hàng mê ai về quân ca sinh con nó đang mê ai về mai tuy vẫn thôi về lại luôn nhiều nhớ lòng cùng Hawaii mà còn đâu là kêu anh là người một là chúng ta ta bằng đam mê mai tuổi vang khoan một gia đình xiên ấy xiên nhưng taมันตายอ่ะมันกี่ใจถึงเฉยเลยอีอ่ะแม่ทุก Thung en vai le, thung en nan le vai. Hallelujah vang lên pasien to pa no mo ngai. Nang man ngai tui von toi te thu pa nei pi a. Nang man kum som le kum nga chin lung lam ko zubli poi te apan na pa na tom na dong gol zo na nei pi man to pa na min siang tho kang pa toi hi.
นางมานักกิปารากิปันินโตปามนางมาได้โลกำหามนานางมาได้โลเซฟเคียลบอลเคียลเอาขาเลตัวเต็งโซเชจงโมไม่นายเปลี่ยนจินขัดเวนางมาตัวกังทุมเจ้าฮีโตปากกับเชียนดาเจียงอินโตปามนางมาอินกะเตนนาวกะขดเจดูอาจวนนิงไกตาวานางมันโตปาปเชียนโมโตฮอลเตโตปานางมันฮอลปิเลนอาสุงอาตวงเตตนมต้นนิเลนโตปาลำสะลำหลังเปียลเคลโลอินอันวาอามาอาเจดอเวียนางมัลหาเชียงโดปเชียนนางเชียงแกมินจิดำเต้นโตปาอาเตนาสเตปานุนตามิมุนังจวนอหิมาบังเละจิดำมังนวมตันอิลลุมโลลุมอตุนกิมดงเชียงหูหาเชียงโดปเชียนนางมาอินเอนามาไกเปียนจินขัดเวนางมาโตหูนากังเงินเจ้าฮีนางมันโตปามิงแต่กะเกียนนาวฮีเละตูนี่ละส้มนี่ละเกตเจียงอินโตปาบอลเลนกรีนแกนตะกี้โตปากิมูตัวนาอมจาริงจีกังไงสุดนาเตวยังนางวันตัวเตสุงโตปานางมันตุนยังไปเต็งฮิจงอินอังไปเทโลเต็งฮิจงโตปากอมนาเจโดจิรัมนาลุรัมนาเอเปียอินเดนนาอาเซปนาบอลนาโกลโซนาเอเปียอินตัวนี้ตาเจียงโตปาก้อยมาอเปเล็บอมโลวินดำและเป็นไงตุยวันต่อยเตนางมาลุงลำโกนาและกิมูตัวนาและนางมาพัดนาเบียเปียนาเตโตปาหุนมุนพาเตในปีกจาริงขัดเวนางมาโตหูนากังเงนุฮีอทุพีเป็นนาโตปาเกานาเชดวโตปานังตโลวินกัลขัดจงสวนโจดิงไกชิวานังมันโตปามิมัลอินกวนและโตปากะขวดเชดวกะปอลปีเชดวนังมันทุพาไอไซเลนนังมันกะเซบนากะบอลนาขัดเชดวนังมามันไอมาไกเลนโลจินนาเตไอเปกิมเจตาอินนางมันตูนี้อิละตูเชียงในกุลโซปีนาแตงกะลุงละมาอมลายมาบ้านเจ้าตูเลต้นตุงินหาเชียงโดปเชียนอามวนหวยนาเจลัมคุตโตไอมาไกเดนตอนตุงตาอินตัวนี้กุมซอมและกุมงาชินลุงลำโกจูบิลิโปยะตามิมุนอังกิฮัลอัตโนตาปาเต็งตุงะโตทุมโกมปเชียนใครปาปเชียนไอนาทุพาเอเตอิโมนาเขียงนาหางินสินาเฮลำจวดิงยอมลายตาอินอาตาปาขัดเป็นในซุนอีลวินเอเตเอพีอาตอนตุงสินาปนินตอนตุงนุนตานาลัมปีเอฮอนปีเยซูคริสต์ไอตัดเขนาทุพาเลนิสิมในสิมินอามาตโลวินอิฮัมเสียดิงอิโลทิลโลดิงเอเดโลวินอิซัมเสียนนี่น้องอนเชียงอินอิออลโมโลนี่น้องอนเชียงอินเอเตเอออลโมเออีดาเอพอเดนตอนตุงเอลำดับเดนตอนตุงอินหาเชียงโทตกิโลมตัดเชียมนาหาเชียงโทมาไกเชียมนาทุพาอินตุนยังเปย์มีมัลกิมตุงเละไงตุยวันโต้ยมีมัลกิมตุงะตุเละกุมโตนินกิบินเอาเนนตอนตุงตาเฮอาเมนลงละไม่เลยมันกี่ใจไว้ยังกาโตตาโวเวบีมันกี่ใจไว้มันกี่ใจไว้ยังกาโตตาโวมันกี่ใจไว้อังกาโตงางอตาโวอยู่น้ำเชงกาโตงางอตาโวมันกี่ใจงางอไว้อังกาโตงางอตาโวเว้ยอังกาโต